އަދި އަޅުމެން އިންސާނުންނަކީ އެކި ނުފޫޒުތަކަށް ހެއްލޭ ބައެއް. ރަނގަޅު ނުފޫޒުތަކާ ނުރަނގަޅު ނުފޫޒުތަކަށް ޖެހޭ ބައެއް. މީގެ ތެރެއިން ނޭދެވޭ ނުރަނގަޅު ނުފޫޒުތަކުން ރެކެން ކުރާ މަސައްކަތް ބައެއްފަހަރު ނާކާމިޔާބުވެ ދިރިއުޅުމުގަ ދަތި އުނދަގޫ ހާލަތަކަށް ވެއްޓޭ ކިތަންމެ ބަޔަކު އަޅުމެންގެ މި ކުޑަކުޑަ މުޖުތަމަޢުގަވެސް އެބައުޅޭ. އެހެންނޫންތަ؟ އަދި އިންސާނުންނަށް ރަނގަޅު ގޮތާ ހެޔޮގޮތް ބުނެދިނުމުން އެގޮތަކަށް އުޅެވޭތޯ ގިނަ ފަހަރަށް ގިނަ ބަޔަކު މަސައްކަތް އެބަ ކުރޭ. އަޅުމެންގެ ތެރެއިން ގިނަ މީހުންނަކީ ކިޔަމަންތެރި ބައެއް. ކަންކަމުގެ ރަނގަޅު ހެޔޮގޮތް ދަސްކޮށްގެން އެގޮތުގަ ދެމި ތިބެވޭތޯ މަސައްކަތްވެސް ކުރާ ބައެއް. ކަސިޔާރުވެ މަގުން ކައްސާލާ އިންސާނުން ހަމަމަގަށް އަޅުވައިދީ ހެޔޮގޮތުގަ ބައްޓަން ކުރުމަކީ ކުރެވޭނެ ކަމެއް، އަދި ކުރާވެސް ކަމެއް. ހަމައެއާއެކު ހަމަމަގުން ކަސިޔާރު ނުވިނަމަވެސް، ދިރިއުޅުމުގަ ދަތި އުނދަގޫތަކާ ތުރާތައް ތަޙައްމަލް ކުރަމުންދާ މީހުންނަށް ގިނަ ފަހަރަށް އެވަނީ ކީއްކަން ނޭނގި ތިބެ، އެ އުނދަގުލުގަ އުމުރުގެ ބޮޑު ބައި ވޭތުކުރަން ޖެހިފަ ތިބޭ މީހުން ވެސް މަދެއް ނޫން. އާދެ، މި ހުރިހާ ކަމަކީ ވެސް އިންސާނަކަށް ވީތީ ކުރިމަތިވެދާނެ ކަންކަން. އަގީދާގެ ބަލިކަށިކަމާ، އުޅެބޮޑުވާ މާހައުލާ، ތަޢުލީމް ނުލިބުން ފަދަ އެތައް ކަމަކުން އިންސާނާ ނޭނގުމުގެ ތެރޭގަ އަނދަވަޅަކަށް ވައްޓާލާ، ބަލިކަށިކޮށްލާ. އަދި މިފަދަ ހާލަތަކަށް ހުށަހެޅުމަށް ނަފްސާނީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން އަދި އެނޫން ވެސް ގޮތްގޮތުން މެދުވެރިވާ ނުފޫޒުތައް ދެނެގަނެ، އަޅުމެން މިކިޔާ ޕޮޒިޓިވް ވިސްނުމުގަ ކުރިއަށް ދިޔުމަށް އެހީވެދޭ މީހުންނަކީ ދުނިޔޭގަ ވަރަށް ހަރަކާތްތެރި ބައެއް. ވަރަށް އިޙްތިރާމް ވެސް ލިބިގެންވާ ބައެއް. އާދެ، އަޅުމެން ރާއްޖޭގަ ވެސް މިފަދަ ބޭބޭފުޅުން ވަރަށް ބުރަ މަސައްކަތް ކުރައްވައިގެން އެތައް ބައެއްގެ ދިރިއުޅުމަށް ރަނގަޅު ހެޔޮ ބަދަލު ގެނެސްދީފަ އެބަހުރި. މިފަދަ މަސައްކަތްތަކުން އެތައް ބައެއްގެ ދިރިއުޅުން އުޖާލާކޮށްދީ، އުއްމީދު އާކޮށްދީފަ ވެސް އެބަހުރި. އާދެ، މި ބަދަލުތައް ގެނައުމަށް އެހީތެރިވެދީ، މަޢުލޫމާތާ، އިރުޝާދާ، ލަފާދޭ މީހުންނަކީ އެކަންކަން ކިޔަވައިގެން ދަސްކޮށްގެންނާ، ދިރިއުޅުމުގަ އެ ފަރާތްތަކުން ކޮށްފަވާ ތަޖުރިބާތަކުގެ އަލީގަ މަސައްކަތް ކުރަމުން ގެންދާ ބައެއް. ލައިފް ކޯޗުން ނުވަތަ އެނޫން ވެސް ނަންނަމުން މިފަދަ މީހުންނާ މުޚާޠަބް ކޮށް އުޅޭ. އާދެ، ޓޯކް ޝޯ މޮންދު މި ސިލްސިލާގެ ތިންވަނަ އެޕިސޯޑަށް އަޅުގަނޑު ދަޢުވަތުދީފަ މިވަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ އިޖްތިމާޢީ ފޭރާން ރަނގަޅުކޮށް، ދިރިއުޅުމަށް ހެޔޮ ބަދަލު ގެނެސްދިނުމަށް އެހީތެރިވުމުގަ ވަރަށް ބުރަ މަސައްކަތް ކުރަމުން ގެންދަވާ ދެ ބޭފުޅަކަށް. ނަތީޖާ ނެރެ، އެތައް ބަޔަކަށް އުފާވެރިކަމާ ހިނިތުންވުން ގެނެސްދީފަވާ ދެ ބޭފުޅަކަށް. އާދެ، އިންތިޒާރު ކޮށްލައްވާ. އަދި އަޅުގަނޑުގެ ޓޯކް ޝޯތައް ޔޫޓިއުބް، ފޭސްބުކް، ޓްވިޓަރ މެދުވެރިކޮށް ބައްލަވާ އަދި ލަވަފޮށި އެޕް މެދުވެރިކޮށް އަޑުއައްސަވާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން ދެއްވަމުން ގެންދަވާ ޚިޔާލުފުޅުތަކަށް އަޅުގަނޑުގެ ޝޯތައް ބައްޓަން ކުރަމުން ދާނެ ވާހަކަ ވެސް ދަންނަވަން. އަދި މެހެމާނުންނާ ބައްދަލުކޮށްލުމުގެ ކުރިން ދަންނަވާލަން ބޭނުން، އެމްވީ ޓޯކްސްގެ ނަމުގަ ވެބްސައިޓެއް މިހާރު ވާނީ ޤާއިމްކޮށްފަ، mvtalks.com. އަޅުގަނޑުގެ މި ޝޯއެކޭ އެއްފަދައިން ތިޔަބޭފުޅުންގެ ނަންފުޅުގަ އެކި މަޢުލޫމާތުތަކަށް، އެކި މައުޟޫޢުތަކަށް، އެކި އެކި ދާއިރާތަކުން އުފައްދާ މިފަދަ ޓޯކް ޝޯތައް ޤަވާއިދުން މި ވެބްސައިޓުގަ ޝާއިޢު ކުރުމަށް އަޅުގަނޑު ވަނީ ގަސްތުކޮށްފަ. އެ އިންތިޒާމްތައް މިހާރު ވަނީ ހަމަޖައްސާފަ. އެކި މައުޟޫޢުތަކަށް ތިބޭފުޅުން ހައްދަވާ މިފަދަ ޓޯކް ޝޯތައް އެއްތާކުން ބަލާލުމުގެ ފުރުޞަތު mvtalks.com މެދުވެރިކޮށް ފަހިވެގެންދާނެ. އަދި ކުރިންވެސް ދެންނެވިފާނެ ފަދައިން އަޅުގަނޑުގެ މި ސްޓޫޑިއޯ ވަނީ ތިޔަބޭފުޅުން ހޯސްޓް ކުރައްވާ މިފަދަ ތަފާތު ޓޯކް ޝޯތަކަށް ހުޅުވާލައިފަ، ދިވެހި ރައްޔިތުންގެ ދިރިއުޅުން ތަރައްގީ ކުރުމަށާ މަޢުލޫމާތުގެ ޚަޒާނާ މުއްސަނދި ކޮށްދިނުމަށް މިފަދަ ޝޯތައް އުފެއްދުމަށް މޮންދު ޕްރޮޑަކްޝަންސުން ތިބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވާ ވާހަކަސް މިއަދު ދަންނަވަން. އަދި މިއަދުގެ ޝޯއަށް އަޅުގަނޑު ދަޢުވަތު އެރުވީ އަޅުގަނޑުގެ ޒަމާންވީ ދެ ރަޙްމަތްތެރިޔަކަށް. ނަމަވެސް އެ ހައިސިއްޔަތަކުން ނޫން، އިޖްތިމާޢީ ޚިދުމަތުގެ އެ ދެބޭފުޅުން މިހާރު ކުރައްވަމުން ގެންދަވާ ވަރަށް ބުރަ މަސައްކަތުގެ ހެޔޮ ނަތީޖާ ފެންނަމުން ދާތީ އެކަމުގެ އަގު ވަޒަން ކުރުމަށާވެސް އެކު. އަދި ސޮސައިޓީ ފޯ އެވެއާނަސް ފޮސްޓަރިން އެންޑް އެންލައިޓްންމަންޓް، ކުރުކޮށް ކިޔާނަމަ ސޭފް ޖަމިއްޔާގެ ބާނީ އަދި ރައީސް އަލްފާޟިލް މުޙައްމަދު ރާޝިދު، އާއްމު ނަމުން ނަމަ ރާޑޯޔަށާ، މި ޖަމިއްޔާގެ ޕްރޮގްރާމް ކޯޑިނޭޓަރ އަދި އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރާ އަޚެއްކަމުގައިވާ އަލްފާޟިލް އާޒިމް ޢަބްދުލް ހާދީ، އަޅުގަނޑުމެން އެންމެން ދަންނަ ގޮތުގަ ނަމަ އާޒިމްބެއަށް. މި ދެބޭފުޅުންނަކީ ވެސް އިޖްތިމާޢީ ޚިދުމަތުގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް، ވަރަށް ރަނގަޅު މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ ދެބޭފުޅުން. އެންމެ ފުރަތަމަ އަޅުގަނޑު ތިބޭފުޅުން ތަޢާރަފްކޮށް އަރުވާނަން އަޅުގަނޑުގެ ގާތް އެކުވެރިޔާ އަލްފާޟިލް މުޙައްމަދު ރާޝިދު ރާޑޯ. އިނގޭތަ؟ ޝުކުރިއްޔާ މޮންދު. އަޅުގަނޑުގެ ތަޢާރަފެއް ކުރު ގޮތަކަށް ބުނަންޏާ އަޅުގަނޑަށް އެންމެ ފަސޭހައިން ބުނެވޭނީ، ސްކޫލަކަށް އުފަންވެފަ، ހަޔާތުގެ ހަމަ އެހެން ކޮންމެ ބެލެނިވެރިޔަކުވެސް ދެކެން ބޭނުންވި ކަހަލަ ދަރިޔަކަށް ވެވި، ރަނގަޅު ވަޒީފާޔަކަށް ވަދެވި، ސަރުކާރުގެ ހަމަ މަތީ ލެވެލްގަ ވާކް ކުރެވި، ރީތި ނަމާ މަހުމާޔާ ޖަހާފަ، ދެން ހަމަ ގަޓަރަށް ވެއްޓި، މާލޭގެ މަގުމަތީގަ ހަމަ އެންމެ ހުތުރުކޮށް، އެންމެ އަޑީގަ އެންމެ ހުތުރުކޮށް އުޅެފަ، ހަމަ ސިސްޓަމްގެ ތެރެއިން ލިބެންޖެހޭ އެންމެ ބޮޑެތި ވޭނާވެސް ކުރިމަތި ލާފަ، އަނެއްކާވެސް މަޑުމަޑުން އެނބުރި ހަޔާތް އާބާދު ކުރަން މަސައްކަތް ކުރަމުން އެއްކޮށް ހަމަ މުޅި ހަޔާތުގަވެސް އެވަގުތަކު ދަސްވި އެއްޗެއް އެހެން ބަޔަކަށް އުނގަންނާދެމުން އިރާދަކުރެއްވިޔާ އެނބުރި އައިސް މިއަދު އަނެއްކާވެސް ހަމަ އެންމެ މަތި ފަޑީގަ މީހުންނާ އެއްކޮށް މަޝްވަރާ ކޮށްލަން އިށީންނާނެ ފުރުސަތު ވަނީ ލިބިފަ، އަލްޙަމްދުލިއްލާހް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ހަމަ އަނެއް ތި ހޯއްދެވި ކުރިއެރުމާ ކާމިޔާބީއަކީ އާދައިގެ މީހަކަށް ކުރެވޭނެ ކަމެއް ނޫންކަން ހަމަ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަޒަން ކުރެވޭ އިނގޭތޯ. އެއީ ވަރަށް ބޮޑު ހިތްވަރެއް، ވަރަށް ބޮޑު ކާމިޔާބީއެއް. ހަމަ މަރުޙަބާ ދަންނަވަން އަދިވެސް އިނގޭތޯ. ޝުކުރިއްޔާ. މި ޝޯގަ އާޒިމްބެ އިންނެވުމާއެކު އަޅުގަނޑު އަހާލާ ހިތްވޭ ހަމަ ވަރަށް ބޮޑަށް މި ރާޑޯއާ ދޭތެރޭގަ އާޒިމްބެ ކޮންގޮތަކަށްތޯ އެ ދެކިލައްވަނީ؟ ރާޑޯއަކީ ކޮންކަހަލަ ބޭފުޅެއްތޯ؟ އަދި މި ރާޑޯއާ އަޅުގަނޑާ މި ދިމާވަނީ ވަރަށް ތަފާތު މަރުހަލާތަކަކުން. ދެމީހުން ދެ ސްކޫލަކުން ކިޔެވި، ކިޔަވައިގެން އެހެންނަމަވެސް އެއްތަން މިވީ އޭރުގެ މި ގަވާއިދާ ގާނޫނާ އެއްޗެއް ގޮތުން ސަރުކާރަށް ޚިދުމަތް ކުރަން މަޖުބޫރު ވެގެން ސިފައިންގެ ތެރެ. އަޅުގަނޑުމެން ދެމީހުން މި ސިފައިންގޭގެ އެ ބެޗުގަ އެއްކޮށް އުޅުނު ދެމީހުން. އޭރު އަޅުގަނޑުމެން ދެމީހުން މި އެއް ލެވެލްއެއްގެ ދެމީހުން ދެ ރެކުރޫޓް. އެހެންނަމަވެސް އަޅުގަނޑުގަ ދެން ދިމާވި ސިއްހީ ކަންތައްތަކާ ހުރެ ކޮންމެއަކަސް ސިފައިންގޭގަ މި އަޅުގަނޑަކަށް ދެމިއެއް ނުހުރެވުނު. ރާޑޯ ދެމި ހުންނެވި. ދެ ހިސާބުން އަޅުގަނޑަށް މި ރާޑޯއެއް ގެއްލިއްޖެ. ދެން އަނެއްކާ ދެވަނަ މަރުހަލާއެއްގަ އަޅުގަނޑަށް ހަމަ ސިފައިންގެ ތެރެއިން ރާޑޯއާ މި ދިމާވަނީ އެއްގޮތަކަށް ދަންނަވަންޏާ އަޅުގަނޑުގެ ވެރިއެއްގެ ގޮތުގަ. އަޅުގަނޑުގެ މި ބައެއް ކަންކަން ޚާއްޞަކޮށް ކަސްރަތު ކަހަލަ އެއްޗެހި ބުނެދެއްވުމުގެ އިސްކޮށް ހުންނެވީ ރާޑޯ. ދެން އަނެއްކާވެސް ގެއްލިއްޖެ. އަޅުގަނޑު އަނެއްކާވެސް ހަމަ މި ސިފައިންގެ ވަކިވުމާ ގުޅިގެން. ދެން ޒަމާންގަނޑަކަށް ގެއްލިފަ އަނެއްކާވެސް މި ފެންނަނީ ހަމަ އޮފީސް މާހައުލު، އެއީ ނެޝަނަލް ނާކޮޓިކްސް ކޮންޓްރޯލް ބިއުރޯ. އެފަހަރު މިވާ ގޮތަކީ މި އަޅުގަނޑު މި ޖެހެނީ ރާޑޯގެ ސުޕަވައިޒަރަކަށް ވާން. ދެން އަނެއްކާވެސް ރާޑޯ ގެއްލިއްޖެ. ހަމަ އެ ޑިޕާޓްމަންޓުގަ ހުއްޓާ ދެން މި ޖެހެނީ އަނެއްކާ އަޅުގަނޑާ ރާޑޯޔާ ދެމީހުން އެއް ލެވެލްއެއްގަ މަސައްކަތް ކުރާން. އެހެން އެއްފަހަރު އަޅުގަނޑުގެ ސުޕަވައިޒަރަކަށް ރާޑޯ ވެފަ، އަނެއްފަހަރު ރާޑޯގެ ސުޕަވައިޒަރަކަށް އަޅުގަނޑު ވެފަ، މިކަހަލަ ގޮތަކަށް އައީ. ދެން މި އައުމުގަ މި ކޮންމެ ގެޕެއްގަ ހިނގާދިޔަ މި ގެއްލިގެން ދިޔަ ދުވަސްވަރު އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތްވަނީ ރާޑޯ މި ދިރިއުޅުމުގަ ހޯއްދެވި ތަޖުރިބާތަކެއް އަޅުގަނޑާ ހިއްސާކުރެއްވި. އެ ހިއްސާގެ ނަތީޖާ ހަގީގަތުގަ މިއަދު މުޅި ގައުމަށް ފެތުރިގެން އެ ދަނީ. މީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މިހާރު އެ ސޭފް ޖަމިއްޔާ މި ރާޑޯ، އަޅުގަނޑު ހަމަ ދަންނަވާ ހިތްވަނީ ރާޑޯގެ ޖަމިއްޔާއެއް. އެ ޖަމިއްޔާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް މި އެ ގެންދާ ވޯކްޝޮޕްތައް، އެ ގެންދެވޭ މި ސެމިނާއެއް ވަރަށް ބޮޑަށް ހަމަ ވޯކްޝޮޕްތަކުގެ ސްޓައިލުގަ މި ގެންދެވެނީ. ގިނަވާނީ ގިނަ އަންހެންވެރިން. އޭގަ އެ ނުކުންނަ ނަތީޖާ ނުކުތުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ، ރާޑޯގެ ސެޝަންތައް ރޭވިފަ މި ހުންނަނީ ދިވެހި މާހައުލު. ދިވެހި މާހައުލުގަ ހުރި ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވުނު. އެއްޗީގެ އޭގެ ހުރި އީޖާބީ ކަންތައްތަކާ، ސަލްބީ ކަންތައްތަކާ ތަފާތު ކޮށްގެން، އޭގެ ތެރެއިން އައިސް އަޅުގަނޑަށް ދަންނަވަން ކެރިދާނެ މި އަނެއް ދުނިޔެއާ އަޅާ ބަލާއިރު، ދުނިޔޭގަ މި ގެންދާ ސިސްޓަމްތަކަށް އަޅާ ބަލާއިރު، ރާޑޯ މި ގެންދާ ސެޝަންތަކުގަ ވަރަށް މި ރާއްޖޭގެ މި ޔުނިކްނެސް. ދިވެހި ގޮތްގަނޑު ދެއްތޯ؟ އޭތި އެބަ ހުރި ވަރަށް. މީހުން ކަންކަމަށް ހޭލުންތެރި ކުރުވުމަށް، މީހާ އެމީހާގެ އަމިއްލަ ނަފްސު ދެނެގަތުމަށް، އިނގޭތޯ؟ މީހާގެ ހުރި ކެޕޭސިޓީ ދެނެގަތުމަށް ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެންނަށް މިހާތަނަށް ދަސްކޮށްދެމުން މި އަންނަނީ ރާއްޖޭން ބޭރުން، ބޭރުގެ މާހައުލުން ވަރަށް މޮޅަށް ކިޔަވާފަ، ރާއްޖެ ބޭރުގެ ތަޖުރިބާ ކޮށްފަ ހުރި ބަޔަކު މި ތައްޔާރުކޮށް ހުރި ފޮތްތަކެއްގެ ޒަރީއާ. އެހެންވީމަ ބައެއް ހާލަތުގަ މި ދޭތި ދިމާ ނުވާތަން އާދެ. އެކަމް ރާޑޯގެ ސެޝަންގަ، ރާޑޯގެ ތައާރަފުގަ އެ ބުނުއްވިހެން ވަރަށް ދަށު މައްޗަށް ގްރާފެއްހެން އަރާފަ ހަމަ ވެއްޓިފަ އަނެއްކާވެސް މިއެރީ މި ވެއްޓުނު ވެއްޓުމަކީ މި ދެންނެވި ތަޖުރިބާތައް. އަޅުން ގަބޫލުކުރާ ގޮތުގަ މި ކޮންމެ އިންސާނަކީ ވެސް މި އޭނަގެ ވަށާގެންވާ ކަންކަމުގެ ސަބަބުން އޭނައަށް ބަދަލު ގެނެވޭ ހާލަތެއްގަ ހުރި މީހަކަށް ވޭ. އިނގޭތަ؟ އަޅުން އަނެއްހެން އިނގިރޭސި ބަހުން ދަންނަވާނަމަ މެނިޕިއުލޭޓިވް މީހަކަށް އިންސާނަކަށް ވޭ އެބަ ކޮންމެ މީހަކުވެސް. ކޮންމެސް ނުފޫޒަކާ، ކޮންމެސް ބާރަކާ، ކޮންމެސް އިރުޝާދަކާ މިކަހަލަ ބައިވަރު ކަންކަމާ ހެދި އޭނައަށް ބަދަލުތައް އެބަ އާދޭ ދެއްތޯ. އެހެންވީމަ މި އިންސާނާ ދުނިޔެއަށް އައި އިރު އެ މައުސޫމް އިންސާނެއްގެ ގޮތުގަ ހުރެފަ އޭނަ ބޮޑުވެގެން ދާއިރު ހަމަ އެންމެ ނުލަފާ ޖަނަވާރެއްގެ ސިފަވެސް އޭނަގެ ކިބާގަ އެބަ އަށަގަނޭ ދެއްތޯ. މި ބަދަލުތައް އަންނަނީ ކޮންމެ ސަބަބުތަކާ ހެދި؟ ހަމަ ގައިމުވެސް ތިބޭފުޅުންގެ އެކި އެކި މި ވޯކްޝޮޕްތަކާ ސެމިނާތަކާ އަދި ތި ކުރެއްވި ދަތުރުތަކުން ތިބޭފުޅުންނަށް ވަޒަން ކުރެވިފަ ހުންނާނެ މި އިންސާނާ މި ބަދަލު މި އަންނަ ސަބަބުތަކާ، އެ ބަދަލުތައް އަންނަން މެދުވެރިވާ އެކި އެކި ނުފޫޒުތަކާ މިކަހަލަ ކަންކަމާ ބެހޭގޮތުން. ދިވެހިރާއްޖޭގަ މި ދިރިއުޅޭ ރައްޔިތުން ކޮންކަހަލަ އުނދަގޫތަކެއް ތަހައްމަލް ކުރަމުން އެބަ ދޭތޯ؟ ތިބޭފުޅުންނަށް ވަޒަން ކުރެވިފައި މިންވަރެއް އަޅުގަނޑަށް ކުރުގޮތަކަށް ބަޔާންކޮށްދެއްވާނެތޯ؟ އަޅުގަނޑު ކިޔަވާދޭން އުޅޭތާ އެކި އެކި ހާލަތްތަކުގެ އެކި އެއްޗެހި 37 އަހަރު މިވީ. ނަސީބު ރަނގަޅުކަމުން ރާއްޖޭގެ ހަމަ ހުރިހާ ހިސާބަކަށް ދާން ފުރުސަތު ލިބުނު. އަދި ކުރީގަވެސް ދިޔަ ދަތުރުތަކުގަ ހަމަ ގިނަ ދުވަސްތަކެއް، އެއް ދުވަސް، ދެ ދުވަސް، ތިން ދުވަސް، ގާތްގަނޑަކަށް މަދުވެގެން ހަމަ 10-12 ގަޑިއިރު ގިނަ ބަޔަކާއެއްކޮށް ހޭދަވާނެ. އަދި ގިނައިން ހަމަ ހުރީ ކުރީގަވެސް ހަމަ ބެލެނިވެރިންނާ، މި ކަންކަން ތަޖުރިބާ ކުރެވިފަ ތިބި މީހުންނާ ޒުވާނުންނާ ބައްދަލުވެފަ. ދެން އަޅުގަނޑުމެންގެ މި ހަގީގީ ހާލަތު އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މޮންދު މާ ރަނގަޅަކަށް ސާފެއް ނުވޭ. އަޅުގަނޑުމެންނަށް ބުނެދެވެމުން އައިއްސަ މިއޮތީ އަޅުގަނޑުމެންގެ މައިންބަފައިން ވެސް ނޭނގި ތިބެ، އަޅުގަނޑުމެންނަށްވެސް ހަމަ ނޭނގި ތިބެ، އަޅުގަނޑުމެންނަށް ބުނެދެވެމުން މި އަންނަނީ އަޅުގަނޑުމެން ދަރިން ކާރީގަ ތީ މޮޅު ކުއްޖެއް ނޫނޭ، ތީ ކުޅަދާނަ ކުއްޖެއް ނޫނޭ، ކަލޭ އަރައިފިޔާ ކައްސާލާނެ، މޫދަށް އެރިއްޖެޔާ ގެނބޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މައިންބަފައިން ދަރިއަށް ފަހަރެއްގަ ކަމެއް ވެދާނެ ކަމުގެ ބިރު އޮތްލެއް ބޮޑުކަމުން އެކުދިން ކާރި މި ބުނެދެވެނީ އެކުދިން ވަރަށް ނިކަމެތި ބައެކޭ. ގިނަ ފަހަރަށް މި ވާނުވާއެއް ނޭނގެ އިނގޭތޯ، ހަމަ ގަސްތަކު ނޫން. އެހެންނަމަވެސް ޖަޒްބާތެއް ހިތުގަ މި އުފައްދަނީ. އޭގެ ސަބަބުން ކުދިންގެ ތިބެނީ ހަމަ ސެލްފް އެސްޓީމް ވެއްޓި ތަޅައިން ގޮސް. މީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ހޭލުންތެރި ނުވެވިފައި އޮތް އެސްޕެކްޓެއް. އަޅުގަނޑުމެން އެންމެވެސް މި އަންނަނީ ދަރި ރަނގަޅު ކުރަން ނޫނީ، އަނބި ރަނގަޅު ކުރަން ނޫނީ، އަނެއް މީހާ ރަނގަޅު ކުރަން. އަންނައިރުގަ އަޅުގަނޑުގެ މައްސަލަ މި އުޅެނީ. އަޅުގަނޑުމެންނަށް ކަންކަން ކުރެވޭގެން، އަޅުގަނޑުމެންނަށް ކަންކަމުގަ އިހުސާސްތައް ގެންގުޅެވޭގެން އެކުދިންނަށް ލޯބިން ހަމަ ހަލާކުވެސް ކުރެވޭ، ލޯބިން ރަނގަޅުވެސް ކުރެވޭނީ. އެއްވެސް ބެލެނިވެރިޔަކު ބޭނުމެއް ނުވޭ ދަރިން ހަލާކު ކުރާކަށް. އެއްވެސް ކައިވެންޏެއް ބޭނުމެއް ނުވޭ ވަރިވާކަށް ނޫން އިންނަނީކީއެއް. އަދި ލޯބިވެސް އުފެދިގެން އިންނާނެ. އަދި ކޮންމެ ގޮތަކަށް، ކޮންމެ ޒާތަކަށް ވިޔަސް. އެހެންވީމަ މި ވަނީ ކީއްތޯ އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް މިއޮތީ ބުނެ ނުދެވި. ދެން މި ދަސްކޮށްދެނީ ޢިލްމު. ވަކި ގޮތަކަށޭ، މިހިނޭ، އެހެނޭ، މިޒާތަށޭ، އޭރުންނޭ މިކަން ވާނީ. ކާމިޔާބު ދިރިއުޅުމެއް ލިބޭނީ ވަރަށް ބުރަ މަސައްކަތްކޮށްގެނޭ. އަޅުގަނޑުމެންނަކީ ޕާފެކްޓް ބައެއް ނޫނޭ. އެކަމު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޕާފެކްޓްކޮށްކަން ﷲ ތަޢާލާ އަޅުގަނޑުމެން ސިފަޔާ ސޫރަޔާ ޔުނީކްކޮށްކަން. އަޅުގަނޑުމެން ކޮންމެ އިންސާނަކީ ވަކި މަޤްޞަދެއްގަ ދުނިޔޭގަ ވާ މަޚްލޫޤެއް. އަޅުގަނޑުމެންގެ ޕާޕަސްއެއް ނުވަތަ ދުނިޔޭގަ އުޅެން ކަނޑައެޅިފައި ކަންތައްތަކެއް އެބަ. އެހެންވީމަ އަޅުގަނޑަށް ފުދުނީމާ އަޅުގަނޑަށް އެހެން ކަންކަން ވެސް ފުދޭނެ. އެހެންވީމަ އަޅުގަނޑު ހިތްހަމަ ނުޖެހި އަޅުގަނޑުގެ އެހެން މީހަކު ހިތްހަމަޖައްސަން މަސައްކަތްކޮށްފިއްޔާ އެއީ ކާމިޔާބު ވާ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް އެނގޭ ރައްޓެއްސަކު ވެސް ދެރަވެފަ އިނދެފަ ހީލައިފިއްޔާ ފޭކެއްކަން، ރުޅިއައިސް ހުރެގެން ވެސް ހީލީމަ އެބަ ފޭކެއްކަން. އެހެންވީމަ މި މޭރުމުން އަޅުގަނޑުމެންނަށް މި ނޭނގި އަމަލު ކުރެވެނީ. އެހެންވީމަ ސޮސައިޓީ ތެރޭގަ ޒާތް ޒާތުގެ މައްސަލަތައް އެބަ އުޅޭ މޮންދު. ހަމަ ގޭގޭގަ ހަމަ ކުދިކުދި ސިއްރު ކަންތަކުން ފެށިގެން ގޮސް ހަމަ މުޅި މުޖުތަމަޢަށް އިމްޕެކްޓް އަންނަ ކަންތައްތައް ގޯސްވެގެން ހަމަ އަޅުގަނޑުމެންނަށް ބުނެދޭން އުނދަގޫ ކަންތައްތައް އަޅުގަނޑުމެން ޒަމާންވީ މުޖުތަމަޢު ތެރޭގަ ވެސް ހަމަ އަދިވެސް އެބަ އާދޭ. މިކަންކަން ބަދަލުކުރަން އަޅުގަނޑުމެން އެންމެން މި އުޅެނީ. އެކަމު އަޅުގަނޑުމެންނަކަށް ވަރަށް ދެރައޭ މިހެން ދަންނަވަން. އަޅުގަނޑު ބަދަލު ނުކުރިން އަޅުގަނޑުމެން އެންމެން ބަދަލު ކުރާކަށް ނުގޮތަކަސް އެކަމެއް ކާމިޔާބެއް ނުވޭ. އަޅުގަނޑުމެން ފަށަން ޖެހެނީ އެތެރެއިން، ދެން ކާރީގަ ތިބި މީހުން، ދަރިން، އާއިލާ. އޭގެ ބަދަލު އަޅުގަނޑު އޯކޭ، މީހުން ބަދަލު ކުރަން ނޫނޭ. މީ އަޅުގަނޑަށް މުޖުތަމަޢުތަކުން ފެނުނު އެތި. ދެން އަޅުގަނޑު މިހިން މި މޭރުމުން މި ދެންނެވި، މި ދެންނެވުނު ތަޖުރިބާގެ ތެރޭގަ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް އޭތި ގެޓު ވީމަ، އޭތި އެ ފީލް ވީމަ، ގަބޫލު ކުރެވުނީމަ، ދެން ހަމަ ވަގުތުން ވަގުތުން ބަދަލުވާތަން ފެންނަނީ. ރޭގަނޑު އަޅުގަނޑުމެން ބުނެލަދީފަ ފޮނުވީމަ ހެނދުނު ހެވި ދިލިފަ އައިސް ބުނޭ، އޭ ރާޑޯ، ތިމަން ފިރިމީހާ މިހިން ހެއްދި. ތިމަން ދަރި މިހިން ހެއްދި. އެހެން އިންސްޓަންޓްކޮށް ޗޭންޖް ވާކަން އެބަ. އަޅުގަނޑުމެން ގައިގަ މި ރޫހާނީ ނުވަތަ ޖަޒްބާތީ ވާހަކަތައް ނުދައްކާ، މި ސްޕިރިޓް ނުވަތަ ސްޕިރިޗުއަލިޓީގެ ވާހަކަ ނުދައްކާ، ޖިސްމުންނާ ނަފްސުން މަސައްކަތް ކޮށް، ޖިސްމާނީ ގޮތުން މައްސަލަ ވީމަ ޑޮކްޓަރަށް އެ ނިމުނީ، ނަފްސާނީ ވީމަ ސައިކެޓްރިސްޓަކަށް އެ ނިމުނީ. އެހެން ބަޔަކާ އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަން ހަވާލުކޮށްގެން އަޅުގަނޑުމެން މި ތިބެނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ތިބޭފުޅުން ސޭފް ޖަމިއްޔާ އެ ނަމުން ވެސް އެބަ އިނގޭ ހަމަ ރައްކާތެރިކަމާ ސަލާމަތާ މީހާ ހެޔޮކަން ގެނެސްދޭނެ ޖަމާއަތެއްކަން ތި އިނގޭތޯ، ޖަމިއްޔާއެއްކަން. މި ސޭފް ޖަމިއްޔާ އުފައްދައިގެން ތި ދެބޭފުޅުން މިހާރު ދެން ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. ރާއްޖޭގެ ރަށްތަކުގަ ވަކިން ޚާއްޞަކޮށް ހަމަ ރަށްތަކުގަ ހުރި މައްސަލަތަކުގެ މި ބޮޑުމިން އިނގޭތޯ. މިސާލެއް ދެއްކެވިޔަސް އެންމެ ރަނގަޅު. މި ވަކި ރަށެއް އަދި ވަކި މީހެއްގެ ނަން ނުބުނި ނަމަވެސް، އަޅުގަނޑުމެންނަށް ވަޒަން ނުކުރެވި، ހަމަ މިދެން އެމީހާގެ އުޅުމުން ސިކުނޑިން ރަނގަޅު ކޮށްލައިގެން އެކަންކަމުން އަރައިގަނެވިދާނެ ކަހަލަ މައްސަލައެއް ވިދާޅު ދެއްވާނެތޯ؟ މިސާލަކަށް އިނގޭތޯ އަޅުގަނޑުމެންނަށް އާއްމުކޮށް މި ނީވޭ ކަހަލަ މައްސަލަތައް. މިހާރު އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ހަމަ އެންމެ ކުރިން ވެސް ބުނިހެން އަމިއްލަ ނަފްސުގެ މައްޗަށް އިތުބާރެއް ނެތުން، އަމިއްލަ ނަފްސާ ދޭތެރޭގަ އެހެން މީހުން ދެކޭ ގޮތް ކޮންސާން ވުން. މިސާލަކަށް މަސްތުވާތަކެތި މައްސަލަ ބަލަމާ ހިނގާ. މިއަދު މުޖުތަމަޢުގެ އެންމެ ބޮޑު މައްސަލަ. އޭގެ ވެސް އަރާ ނުގަނެވިގެން މިއުޅޭ މައިގަނޑު އެއް ސަބަބަކީ އެއީ ކްރޮނިކް ރިލެޕްސިން ބްރެއިން ޑިޒީޒް. އެ ސިކުނޑީގެ ބައްޔެއް އެތެރެއިން ގޯސްވަމުން ދާނެ، ވަޒީފާއެއް ވެސް ނުލިބޭނެ، އިތުބާރެއް ވެސް ނުކުރާނެ، ކައިވެންޏެއް ވެސް ކުރާނެ މީހަކު ނުވާނެ. އެހެން ދެން އެހެން ދިރިއުޅުމުގެ ބޭނުމެއް ނެތް. އެހެންވީމަ ރިލެޕްސް ވާނެކަން އެނގި ހުރެ އަޅުގަނޑު ޕްލޭން ބީއެއް ހަދާފި ޕްލޭން އޭ ވޯކެއް ނުކުރާނެ. އެގޮތަށް އަޅުގަނޑުމެންގެ ނިޒާމަކީ އަޅުގަނޑުމެން އެ ފޯކަސް ކޮށްފަ އެކަމެއް ކުރަން މި ގަބޫލުކޮށްގެން ދިޔާމަ އެކަން ވީ ވަރަށް ސިމްޕަލް. އެހެންނަމަވެސް މިދެންނެވި ބިރު ގަންނަވާފަ އޮތުމުގެ ސަބަބުން ކުދިން އަރާ ނުގަނެވެމުން އުޅެނީ. އަޅުގަނޑުމެންގެ ކޮން ދަރިއެއްތޯ ބޭނުންވަނީ؟ ނޫނިއްޔާމު މި ޅައިރު ސްކޫލުގަ ތިއްބަ ގޮސް އަހާލީމަ ބުނަނީ އަޅުގަނޑު ބޮޑުވެގެން ވާން ބޭނުންވަނީ ވައްކަން ކުރާ މީހަކަށޭ. ނުބުނޭ. އެ ހުރިހާ ކުދިން ހަމަ ވަރަށް ބިއުޓިފުލް ޑްރީމެއް އޮތީ. އެހެންނަމަވެސް ހާލަތެއް ދިމާވީމަ އެ ހާލަތު އަޅުގަނޑުމެންނަށް ބުނެދެވޭ ގޮތް މި ތަފާތު ވަނީ. މިކަން، މި މުޅި މީހާ ކާކުކަން ކަނޑައެޅުމަށް މި އޭނަގެ އުމުރުން 2 އަހަރާ 6 އަހަރާ ދޭތެރޭ މި އަންނަ ވަގުތު މައިގަނޑު ގޮތެއްގަ މި ހޭދަކުރަނީ މަންމައާ އެއްކޮށް. އެހެންވީމާ، މަންމަޔާ ބައްޕަޔާ ދެމީހުންގެ ގުޅުން ވެސް ކުއްޖާ ބަރާބަރަށް ބަދަލުވާދޭ. މާމަޔާ މަންމަޔާ ދޭތެރޭ ގުޅުން، މި ދޮންމަންމަގެ މައްސަލަ، ދެން ތިބި ކުދިންގެ މި ހުރިހާ އެއްޗެއްގެ އެތެރޭގެ ވައިބްރޭޝަން އެބަ ޗޭންޖް ކުރޭ. މިއަދު އިރާދަކުރެއްވިޔާމަ ވަރަށް ގިނަ ބަޔަކު ގަބޫލުކުރޭ، އަޅުގަނޑުމެން މި ދިރިއުޅޭ މާހައުލުވެސް އަޅުގަނޑުމެންނަށް ރޯލެއް ކުޅޭކަން، އަޅުގަނޑުމެން ހަށިގަނޑަކީ ފެންކަމާ، ފެނަކީ ޖަޒުބާތަށް ބަދަލުވާ އެއްޗެއްކަން. މިއަދު ކުއަންޓަމް ފިޒިކްސްގެ ސަބަބުން މިއަދު އެބަ އެނގޭ އަޅުގަނޑުމެން މިއޮތް ހުރިހާ ދުވަހު ސައިންސުން ޕްރޫވް ނުކޮށްދޭ ނުވަތަ ވާނުވާ ނޭނގޭ ކަމަށް މީހުން އެ ބުނާ އެއްޗެއް. އަޅުގަނޑުމެންގެ ހަކަތަޔާ، ރޫހާ، ޖިންނި ޝައިޠާނުންނާ މިކަންތައް އަޅުގަނޑުމެންނަށް މިއަދު އެބަ އެނގޭ. އެހެންވީމަ، މިދެންނެވުނީ އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ބޮޑު މައްސަލައެއް. އިނގޭތޯ؟ އަނެއްކާ މިސާލަކަށް އެ ކުއްޖާ ކުޅަދާނަ ކުއްޖަކަށް ނުވެ، އެ ކުއްޖާ ބޮޑުވުމުގަ ފަހަރެއްގަ އަޅުގަނޑު ކިޔާލަދޭނަން އިނގޭތޯ؟ މިއަދު އަޅުގަނޑު ގޯ ތުރޫ ކުރި މި ކްލާހެއްގަ އެގްޒާމްޕަލްއެއް. ކުއްޖަކު ބިރުގަންނަނީ އޭނަޔަށް، އަނެއްހެން ބުނަންޏާ މިހާރު މޭރުން ވިޔަ ފޯބިއާއަކަށް ވަނީ މި މާސިންގާ ކަނޑެއް ފެނުނަސް، ނުވަތަ މި އެކަލަ ހުސް ތަނެއް ފެނުނަސް، ޑެޒަޓެއް ފެނުނަސް، ނުވަތަ ވިނަގަނޑެއް ފެނުނަސް. ދެން މީތި، މި ސަބަބުތައް ހޯދަމުން، ބަލަމުން، ބަލަމުން އައިސް އެންމެ ފަހުން މި ސަބަބު އެނގުންއިރު މި ކިހިނެއްކަން އިނގޭތޯ ވީ؟ ވަރަށް ތުއްތުއިރުގަ، ވަރަށް ބޭބީއިރުގަ އެކުދިންގެ މަންމަ އެ ގޮވައިގެން ވިނަގަނޑު މަތީގަ ބާއްވާފަ އޮއްވާ، ބޮޑު ސިންގާ ގެރިއެއް އައިސް އޭނަ ގައިގެ އޮތް ބޮޑު ދޫ ނެރެ މޫނުގަ ލީ. ދެން ވިސްނާލަބަ އެއްކަ ކުއްޖާއަށް އޭތި ފެންނާނެ ގޮތް. އޭތި ޓްރޯމާއެއްގެ ގޮތުގަ ކުއްޖާގެ މެން އޭތި ކިހިނެއްތޯ އެނގޭނެ؟ ކުއްޖާވެސް ބުނެދޭކަށް ނޭނގެ، މަންމަވެސް ގިނަ ފަހަރަކަށް ހަނދާން ނުހުރޭ. އެހެން މި ލެވަލްގަ އެބަހުއްޓޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ކަންތައްތަކެއް. އެކަމު އަމިއްލަ ނަފްސަށް ވިސްނަން އަޅުގަނޑުމެން ޗާންސް ނުދެނީ. އަބަދުވެސް ބަޔަކާ ކަމަކާ އެންގޭޖް ވެގެން އުޅެނީ. އެހެން އަޅުގަނޑު އެކަނި ވެއްޖިއްޔާމަ ރޯލާނެ. އެހެން ރޯން ބޭނުމެއް ނުވޭ. އެކަނިވީމަ ނަފްސަށް ދާނެ ފޯކަސް. އެހެން ހަނދާން ވަނީ މާޒީ، މާޒީ ހަނދާން ކުރާކަށް ބޭނުމެއް ނުވޭ. އެހެން އުނދަގޫތަކެއް ވާތީ އަވަހަށް ކޮންމެސް މީހަކާ ގުޅާލައިގެން މި ދަނީ. އެހެންވީމަ ހީލްވާން ފަށަން މި ޖެހެނީ އެތެރެއިން. މުޖުތަމަޢު ރަނގަޅު ކުރަން ބޭނުމިއްޔާ މަންމަމެން އެ މަސައްކަތް ފަށަންވީ. އަޅުގަނޑުމެން ދަރިންނަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ފަށަންވީ. އެ ކަމެއް އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ މޭރުމަކީ. އާޒިމްބެ، މި މުޖުތަމަޢަށް މި ބަދަލުތައް ގެނައުމުގަ ތި ލައްވާ ހިތްވަރަށް ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބަ ލިބެމުން ދޭތަ؟ ކިހާވަރެއްގެ އުއްމީދެއް އާވޭތަ؟ މި އަޅުގަނޑުމެންގެ ޓާގެޓް ވަރަށް ކުޑަ އިނގޭތަ؟ އަޅުގަނޑުމެން ޓާގެޓަކީ 1%. އަޅުގަނޑުމެންގެ ގަބޫލު މި ކުރެވެނީ މުޅި މުޖުތަމަޢުގެ އެންމެ މީހަކަށް މުޅި މުޖުތަމަޢު ބަދަލު ކުރެވޭނެ. މި ދުނިޔެ އޮތީ އެކަން ދައްކާފަ. ދެންމެ އޭގެ ކުރިން ތިކުރެއްވި ސުވާލަށް ބަލާފަވެސް، އަޅުގަނޑުމެންނަށް ރަށްރަށުގަ އެބަހުރި މި ގައުމު މިއޮތް ގޮތް މީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ވިސްނާ ކަމެއް. ﷲ އިރާދަ ކުރެއްވިޔާ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އަޅުގަނޑު ސްކޫލް ދައުރު ފެއްޓިގެން ހިސާބަށް އައިރު ދިޔައިން. އޭގެ އެންމެ ބޮޑު ބޭނުމަކީ ރަށްރަށުގަ ހުރި ތަފާތުތައް ވެސް ދެނެގަތުން. އަޅުގަނޑުމެންނަށް މިއަދު މި މުޖުތަމަޢުގަ ދިމާވެގެން މިއުޅޭ މައްސަލަތައް ދިމާވެގެން މި އުޅެނީ، އަޅުގަނޑަށް އެއްގޮތަކަށް ދެންނެވިދާނެ ތަޢުލީމީ ނިޒާމުގެ މައްސަލައެއް ކަމަށް ވެސް. ދިވެހިރާއްޖޭގެ ތަޢުލީމީ މުޤައްރަރު ވަރަށް ރަނގަޅު އަޅުގަނޑަށް ފެންނަ ގޮތުން. އެކަމަކު އެކުދިން ހަދާ އިމްތިޙާނަކީ އިނގިރޭސިވިލާތުގެ އިމްތިޙާނު. އިނގޭތޯ؟ އޭތި ހަމަ ގައިމުވެސް ދިވެހިރާއްޖެއަކަށް ފިޓެއް ނުވާނެ. ރަށްރަށުގަ މިހިރީ މަސްވެރި ރަށްރަށް. އިހަށް މިދަނީ. މި ތިރޭރު ކުރަން ވަކި ރަށެއް. އެތަން އެރަށްރަށުގަ އޭރަކު މައްސަލައެއް ނެތް. މިހާރު ތަޢުލީމީ ނިޒާމް އައިސް ހުރިހާ އެންމެން އެއްވަރަކަށް އައި. އޭގެ ކުރިން އަޅުގަނޑުމެން މި ކިޔާ ދިވެހިބަހުގެ އަދަބީ ބަސްތަކުގެ ތެރޭގަ ހިމެނޭނެ ބައެއް ބަސްތަކަށް މާނައަށް ރަނގަޅަށް ވިސްނާލީމަ އެނގޭނެ އަޅުގަނޑުމެން ތަރުބިޔަތު އައީ ކިހިނެއްކަން. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، އިށީންނާނެ ގަލެއް ނުބަލާ އުދުއްސާ ނުގަންނައްޗޭ. މި ދޫނި މި އިންނަނީ މި ރާޅުގަނޑެއްގެ ތެރޭގައި އުފުލިފަ ހުންނަ ގާކޮޅެއްގަ. އޭތި އުދުއްސާ ނުގަންނަހާ ހިނދެއްގަ އެއްޗަކަށް އޭރިއަލް ވިއުއެއް ނުފެންނާނެ. އެހެންވީމަ ޖެހިގެން އޮންނަ ބޮޑު ގާވެސް އޭނައަކަށް ނުފެންނާނެ. ވާހަކައެކޭ ހުރިތާކު ހުންނާށޭ. ކިޔަވާދިނުމުގަ އަޅުގަނޑުމެން މި އަންނަނީ ހަމަ އެއްކަލަ މަސް ފެކްޓްރީގަ މަސް ހަދާ ކަހަލަ ގޮތަކަށް މިދަނީ. އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފަ ބުއްދިއާ ފިކުރުގެ ބޭނުން ކުރަން އަޅުގަނޑުމެންނަކަށް ދަހެއް ނޫން. އެހެންވީމަ ކްރިއޭޓިވިޓީއެއް ނެތް. ބުނި އެއްޗެއް ގަބޫލު ކުރަން. އެއްފަހަރަކުވެސް ވިސްނައެއް ނުލާ އެހެންތޯ އެކަން އޮތީ. އެއީ އަޅުގަނޑުމެންނަށް މި ދިމާވި އެންމެ ބޮޑު މައްސަލައެއް. އެ މައްސަލާގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ކުރެވުނު ބައެއް މަސައްކަތުން އަޅުގަނޑުމެންނަށް އެނގެނީ، ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ ސެޝަންތަކަށް ހާޒިރުވެފަ މި ނުކުންނަ އެކަކުވެސް އޭނަގެ ވިސްނާ ވިސްނުން ބަދަލު ނުވެ ނުދާނެ. އަޅުގަނޑުމެން ހަމައެކަނި މި ބުނެދެނީ އެވޭނެޔަށް މި ޕޮޒިޓިވްކޮށް ވިސްނަ، ރަނގަޅަށް ހެޔޮގޮތަށް ވިސްނަ، ނުބައިކޮށް ނުވިސްނަ. ދެން ވަރަށް ގިނަ މީހުން ބުނެ އުޅޭ އެއްޗެއް ދެއްތޯ، މީހާޔަށް ފެންނާނީ އޭނަ ބަލަން ބޭނުންވާ ތަނެއް. އެހެން އެގޮތަށް މި އޮތީ. ދެން އަނެއްކަމަކީ އަޅުގަނޑުމެންގެ މިހާރު ވެސް މި މުޅި އެއްޗެއް މި ރޭވިފަ އޮތް ގޮތުން ނުވަތަ މުޖްތަމަޢުގެ މި މިންގަނޑުތައް ހުރި ގޮތަށް ބަލާއިރު، ވިޔާނުދާ މީހަކު ރަނގަޅެއް ނުވާނެ. އެއީ މުޖްތަމަޢުގެ ހަމަ ވަރަށް ބޮޑު ލައްގަނޑެއް. މި ބުނީ މީހުން އިޞްލާޙުވުމަށް އަންނަ ވަރަށް ބޮޑު ހުރަހެއް. ޅައިރު އެކުރި ތަޖުރިބާތައް އޭނަކަށް އެކަންކަން ބޭނުން ނުވީމާ ދެން ދާނީ ރަނގަޅު މަގަށް ދެއްތޯ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން މި ބުނެދޭ އެއްޗަކީ. ފުރަތަމަ ތިމާ ދަނެބަލާށޭ، ތިމާ މީ ކާކުތޯ؟ ތިމާ ކަންކަމާ މެދު މި ވިސްނާ ވިސްނުން. އަޅުގަނޑަށް މި ދީނީ ބޭފުޅަކު ވިދާޅުވި، މި ބައެއް ފަހަރަށް އަހަރުމެންނަށް ނޭނގި އަހަރުމެންގެ ނަފްސަށް ބަދު ދުޢާ ކުރެވޭ. އެއީ ކަމެއް ކުރަން ހިތަށް އަރާ ތިމަންނައަކަށް މިކަމެއް ނުވާނެ. އެހެންވީމަ ނުސީދާ ގޮތެއްގައި އޭނަ މި ކުރެވެނީ ބަދު ދުޢާ، މިކަމެއް ނުވާނެ. ދެން ކިހިނެއްތޯ އެކަން ވާނީ؟ އޭނަގެ މި ކޮންމެ މީހެއްގެ ވެސް މި ހުންނަނީ އެނަޖީތަކެއް ދެއްތޯ؟ އެ އެނަޖީ އަޅުގަނޑުމެންގެ ނެތީ ގައިޑް ކޮށްދީގެން ރަނގަޅު ދިމާލަށް ގެންދާނެ ބަޔަކު. އެއީ ގަސްތުގަ ކޮށްގެން އުޅޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ހަމަ ހަގީގަތުގަ މި ވާ ނުވާ ނޭނގޭނެ. ޖަމިއްޔާގެ ފަރާތުން މި ގެންދެވޭ، ޚާއްޞަކޮށް މި ރާޑޯ މި ގެންދާ ސެޝަންތަކަށް މި ބުނެދެނީ ފާހަގަ މި ކޮށްދެނީ އަޅުގަނޑުމެންގެ ބައިވެރިންނަށް އެމީހުންގެ މި ހުރި ހުނަރު، އެމީހުންގެ އެ ވިސްނާ ވިސްނުން، އެމީހުންނަށް އެ ދެރަވި ދެރަވުން ޕޮޒިޓިވް ކޮށްގެން އެ އުފަލަކަށް ބަދަލު ކުރެވިދާނެކަން. ރުޅިއަންނަ ރުޅިއައުން މި ހިތްހެޔޮކަމަށް ބަދަލު ކުރެވިދާނެކަން. އެއީ މީގެ ކުރިން ސްކޫލްތައް ނިމިގެން ދާއިރު އަޅުގަނޑުމެންނަށް ކިޔަވާނުދެވޭ. މި އެދުރުގެތަކާ، އެދުރުގެތައް އުޅުނު ހިސާބު. އެދުރުގެ މި އަޅުގަނޑުމެން، އެދުރުގެތައް ގޮއްސަ އަޅުގަނޑުމެން ސިލަބަސްތަކަކަށް އައިމަ މިވީ ގޮތަކީ 1 ޕްލަސް 1 އީކުއަލް 2. އެއީ ހިސާބު ޓީޗަރު ބުނެދޭނެތި. އާންމު ދިރިއުޅުމުގަ މި އަންނަ ކުރިމަތިވާ ކަންކާ ގޮންޖެހުންތަކަށް މި ކުރިމަތިލާކަން އަޅުގަނޑުމެންނަކަށް ނޭނގުނު. އޭރުން އާޒިމްބެ 1 ޕްލަސް 1 އަށް ވަނީ 11. މީގަ މި ރާޑޯ އެބުނި އެއްޗަކާ އަޅުގަނޑު ބުނެދޭނަން. މި 1 ޕްލަސް 1 އަޅުގަނޑުމެން އާންމުކޮށް މި ކިޔަނީ، މި ބުނަނީ، މި ކިޔަވާދޭއިރު ބުނެދޭ، ދައްކާފަ ބުނެދޭ. އަޅުގަނޑު ހަމަ ދުށްތަނެއް މި. 1 ހަމަ ނަގާފަ، 1 ޕްލަސް 1، 2 ތާ ދެއްތޯ؟ ހަމަ ދަރިވަރަށް މި ބުނެދެނީ 1 މައިނަސް 1، 2 އެއް ނޫންތޯ؟ 1 އިންޓު 1، އަނެއްކާވެސް 2. އެހެންވީމަ މިދެންނެވި އޭނަ މި ބަލަނީ މިއަށޭ. އެހެންވީމަ އަޅުގަނޑުމެންނެއް މި ލޯ ކުރިމަތިން މި ފެންނަން ހުރި އެތި ނޫން އެއްޗަކާ ހަމަޔަކަށް އަޅުގަނޑުމެންނަކަށް ވިސްނެއެއް ނުދޭ. ދެން ހަގީގަތުގަ މި އޮންނަނީ މުޅި މުޖްތަމަޢުގަ އޭނަ ކުރި ކަމެއް، މީނަ ކުރި ކަމެއްގެ މިހިރަ ވާހަކަތަކެއް ދެއްކުން. ދައްކާ ކޮންމެ އެއްޗެއްގެ ހަގީގަތަކާ ހަމަޔަކަށް ނުދޭ. އިނގޭތޯ؟ ހަގީގަތާ ހަމަޔަށް ނުގޮސް، އެ ބުނާ މީހާ އެ ބުނާ އެއްޗަކަށް ނިންމާލެވޭ. ބައެއް ފަހަރަށް އަޅުގަނޑަށް ހީވޭ މި އެއްކަލަ ވިއްސާރަ މޫސުމެއްގަ މީހަކު އުންޑޭ ތަޅުންގަނޑުގަ މިހެން ފުރޮޅާލައިފިއްޔާ ގުގުރު ތަސްބީހަ ކިޔާނެ. އެއީ އެ އަޑަށް ވެލްޑިން ޕްލާންޓެއް ވެސް މި ވިއްސާރާގަ އަޅުގަނޑުމެން ޖައްސާން އުޅެންޏާ ވިދާނެ. އެ އެ މިދެންނެވީ އެ އަންނަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ނުބަލޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދުވަހަކު ނަމަވެސް، ދެން ބައެއް މީހުންނަށް ތަންކޮޅެއް އުނދަގޫ ވެދާނެ. ކޮންމެ ދުވަހަކު ނަމަވެސް އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑު އަހަރުމެން އަމިއްލަ ނަފްސު ދެނެގަތުމަށް މަސައްކަތް ކުރެވިއްޖިއްޔާ، މިއަށްވުރެ މި އުފާވެ މި ދިރިއުޅުމެއް އަޅުގަނޑުމެންނަށް ލިބޭނެ. ދެން އަދި އެއްވާހަކަ ހަމަ މިތާ ފާހަގަކޮށްލަން ބޭނުން. ވަރަށް ގިނައިން ހުންނާނެ މި ޢިލްމުވެރިން ނުވަތަ ޕްރޮފެސަރުން ނުވަތަ ވިސްނުންތޫނު މީހުން ބުނެފަ ހުންނަ ބުނުންތައް. މި ބުނުންތަކަކީ އަޅުގަނޑުމެން ތަކުރާރު ކުރާ އެއްޗެއް. މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ ދިރިއުޅުމަކީ ހަނގުރާމައެކޭ. ދެން އޭނަ ދިރިއުޅުން ނަންގަވާނެ ގޮތްވެސް އުނދަގޫ ކަމެއްގެ ގޮތުގަ. އިންސާނުން މި ހަނގުރާމަޔަށް ދޭ އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު. އެކަމަކު އެއީ އެންމެންގެ ކަމެއް ނޫނޭ. ދިރިއުޅުމަކީ ދިނުމާ ފޯރުކޮށްދިނުން. ވާހަކަޔަކީ މުންދުގެ ރެސްޕޮންސިބިލިޓީއަކީ އަޅުގަނޑު ދޭ އެއްޗެއް ބަލައިގަތުން، އަޅުގަނޑުގެ މި ހަމަ އެއާއެކީގަ މުންދު އަޅުގަނޑަށް އެއްޗެއް ދިނުން. އެހާ ސިމްޕަލް އެއްޗެއް އަޅުގަނޑުމެން މި ކިޔަނީ ހަނގުރާމައެކޭ. ދެން އޭތި އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ރަޖިސްޓްރީ ވީމާ، އޭނަ މި ބަލާނެ ދެއްތޯ ހަނގުރާމައަކަށް ޖެހޭ ކަހަލަ ކަމެއް ދިމާވެ. މި އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި އިވެނީ އުނދަގޫ ނުރައްކާތެރި ވަރަށް ދަތި ހާލަތްތަކުގެ ވާހަކަ. އާއްމު ގޮތެއްގަ ޓީވީއެއް ހުޅުވާލިޔަސް، ރޭޑިއޯއިން ވިޔަސް، ނޫހެއް ކިޔާލިޔަސް، ރޭޕް ކުރުމާ، ޖިންސީ ގޯނާޔާ، އަމިއްލައަށް މަރުވުމާ، ފުރައްސާރަ ކުރުމާ، މާރާމާރީއާ، ކައިވެނީގެ ބޭރުން ދަރިން ހޯދުމާ، މިހެން ގޮސް ދެން ހަމަ މިދެންނެވި މުޖްތަމަޢެއްގަ އަޅުގަނޑުމެން އިވުމަށް ހިތް ނޭދޭ ކިތަންމެ ކަމެއްގެ ވާހަކަ އެބަ އިވެމުން ދޭ އަބަދުވެސް. އިނގޭތަ؟ މިކަންކަން ނަފީ ކުރެވިދާނެތަ ތިބޭފުޅުންނަށް؟ މި އަޅުގަނޑުމެން އަޑުއަހަން ބޭނުންވާ އެއްޗެއް އަޑު އިވޭނެ ދެއްތޯ؟ އަޅުގަނޑުމެން އޭތި ހުޅުވަނީ. ހިނގާ ބަލާލަމާ މި ބާގޮތް. ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު ވާހަކައެއް އަސްލުގަ މުންދު ތި ފާހަގަކުރެއްވީ. މިއަދު ހަމަ މުޅިން ވެސް ނެގެޓިވް އެއްޗެއް ޓީވީ މި ފެންނަނީ. އަޅުގަނޑު ހިނގާބަ ކުޑަކުޑަ މިސާލެއް ބަލާލަމާ. އަޅުގަނޑުމެންގެ ތާރީހަށް ބަލާކަމަށް ވަންޏާ މި ޖިންސީ ގޯނާ ކުރުމާ، ފުރައްސާރަ ކުރުމާ، އެނޫން ވެސް ބައިވަރު އަޅުގަނޑު ދެން މިތާ ދައްކަން ބޭނުންނުވާ ބައިވަރު ކަންތައްތަކެއް ހަމަ ރިޕީޓް ވެގެން އައި. މިއަދު އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ އާއިލާގެ އެންމެ ބައްޕަ ނަގާފަ ހުރި އެންމެ މުހިއްމު އެކަކު އެއީ ބޮޑުބޭބެއަކީ ބައްޕަ ފަރާތުގެ. އެހެންނޫން؟ އާއިލާގެ އެންމެ ލޯބި ލިބި އެންމެ ގާތްވާން ޖެހެނީ. އެދެއްތޯ؟ މިއަދު ބޮޑުބޭބެ އެ ވާހަކަ ބުނާއިރަށް ވެސް އާއިލާތަކުގެ މީހުން ގަންނާނީ ބިރު. އޭނައަކީ ކުޑަކުދިންނަށް ހުރި ފުރޭތައަކަށް. އެ ހެދެތޯ މި ދަންނަ. އެހެންވީމަ މި ލެވެލްގެ އަޅުގަނޑުމެންނަށް މީތި ޕްރޮމޯޓް ކޮށްދީފަ މި އިންނަނީ މީޑިއާތަކުންނާ އަދި އެނޫންވެސް ގޮތްގޮތަށް ވާހަކަ މަތިން އަޅުގަނޑުމެން އެ ހަބަރުތައް ގެންނަން ފެށީމަ އަޅުގަނޑުމެން އެންމެން މިތިބީ ގަންނާ ކުރައްވާ ބިރުން. އަޅުގަނޑުމެންނަށް ދުނިޔެއަކީ އިމްތިހާނެއް ވަރަށް ރަނގަޅު. އެކަމު އިމްތިހާނެއް އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންނަށް އެކަލާނގެ އެތައް ނިޢުމަތްތަކެއް ދެއްވާ، ނިޢުމަތްތަކުން އުފާ ހާސިލްކޮށްފަ އައިސް، ތެންކް ޔޫ ގޯޑް، އަލްހަމްދުލިއްލާހް، ނަމާ، ދެޓްސް އޯލް، ސިމްޕަލް. އެކަމަކު ސްޓްރަގަލް ކޮށްގެން އަޅުގަނޑު މުންދަށް ވާންޖެހޭ މުންދު، އާޒިމްބެއަށް ވާންޖެހޭ އާޒިމްބެ، އޭނައަށް ވާންޖެހޭ، އަޅުގަނޑުމެން ދަރިން ކާރިވެސް ރޯލް މޮޑެލް ކިޔާ މީހުން ދައްކަނީ، އެގޮތަށް އެމީހުން އުޅެން ބޭނުންވަނީ. ނޭނގިވެސް މަންމަ މި ބުނަނީ ދަރިފުޅާ އެކުއްޖާ ސްޓޭޖް މަތިން އެ ތަށި ހިފައިގެން ފޭބީމަ އޭނަ މަންމަ ހާދަ އުފާވާނެ. ޖަޒްބާތު ލެވެލްގައި އެއްކަލަ ކުއްޖާ އަދި ވަރަށް ކުޑައޭ. އޭނަ ނުވެސް އެނގި އެކުއްޖާ ވާން އެ ދިރިއުޅުން ފެށީ. އޭނައަކަށް އެ ކުއްޖާ ވެސް ނޭނގޭނެ މިހެން ކަމެއް ވާނީ. އަޅުގަނޑުމެން މި އުޅެނީ އެހެން ބައެއްގެ ދިރިއުޅުން. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށްޓަކާ ޚާއްޞަ ދިރިއުޅުމެއް ދެއްވާފަ ވަނިކޮށް، ކޮންމެ އިންސާނެއް ޔުނީކް ހުރިހާ ކަމެއް މި ތަންކޮޅެއް ކުރީ ފިންގަރ ޕްރިންޓް އެއްކަން މިހާރު އެނގޭ ހުރިހާ އެއްޗެއް އިސްތަށްޓަށް ވެސް ތަފާތުކަން. ޕާސަނާލިޓީ، އެޓިޓިއުޑް، ވާސް، ރަހަ، ކުލަ، ސިފަ، ވަރުދަން ހުރިހާ އެއްޗެއް ޑީއެންއޭ ކިޔާނެ ކަމެއް ނެތް ހުރިހާ އެއްޗެއް ތަފާތު. ޔުނީކް. ދެން ކިހިނެއް މީހެއްގެ ދިރިއުޅުމެއް އުޅެނީ؟ އޭނައަށްޓަކާ ޚާއްޞަ ކުރެއްވި ދިރިއުޅުމެއް އެބައޮތޭ. އޭތި ހޯދާ ދޭކަށް ނޫޅޭ. ގަންނާ ކުރައްވާ ބިރުން. ދެން މުންދު ހަމަ އަދި އިތުރުކޮށްލަން ބޭނުން އާޒިމްބެ މި އެޑިއުކޭޝަން ދާއިރާގަ މި ގިނައިން އުޅުއްވި. އަޅުގަނޑުމެން ދެން ކިޔަވާދެނީ ދީ ނިމުނީ. މި ޕީއެޗްޑީ ވެސް ނެގި އަޅުގަނޑުގެ ދަރި. ދެއްތޯ؟ ދެން ކިހިނެއްތޯ އޭނަ ހަދާނީ؟ އޭނަ އަންނާނެ ވަޒީފާ ދެއްތޯ؟ ނަސީބު ރަނގަޅިއްޔާ އޭނަ ކިޔެވި ދާއިރާގެ މިނިސްޓްރީން ފަހަރެއްގަ ޑިރެކްޓަރެއްގެ ވަޒީފާ ލިބިދާނެ މިހާރު. ދެން ކީއްތޯ އޭނަ ކުރާނެ؟ އޭނަ ހަމަ ވަޒީފާ ވަންނަ ތަނުން އަންނާނެ ލިޔުމެއް އޭގެ އިންނާނެ ޖޮބް ޑިސްކްރިޕްޝަން. މިވެނި ގޮތަކަށް، މިވެނި ވަގުތަކު، މިވެނި ހެންނޭ އެކަން ކުރަންވާނެ. އެނޫން ގޮތަކަށް ކޮށްފިއްޔާމު އޭނަ ވަޒީފާ ދޫކޮށްލާ ދާންޖެހޭނީ. އޭނަގެ މޮޅުކަމުން، އޭނަގެ ކުޅަދާނަކަމުން، އޭނަ އެވަރަށް އަގުހެޔޮކޮށް، އެވަރަށް ރަނގަޅަށް، އެވަރަށް އަވަހަށް ކުރިޔަސް އޭނަ ޖެހޭނެ ވަޒީފާ ދޫކޮށްފަ. އަޅުގަނޑު ދެން މިއަށް ކިޔާ ނަން ކިޔާކަށް ބޭނުމެއް ނޫން. އެހެންވީމަ މިއެއްނޫންތޯ އުފާވެރިކަމަކީ، މޮޅު ވަޒީފާއަކުން ގިނަ ލާރި ލިބުނީމޭ ދަރިފުޅާ ކާމިޔާބު ލިބޭނީ، އުފާވެރިކަން ލިބޭނީ. އެންމެންވެސް ގަބޫލު ކުރޭ އެހެނެއް ނޫންކަން އެކަން އޮތީކީ. މީގަ ހަމަ މުންދު ދެންމެ ތި ވިދާޅުވިހެން މުޖްތަމަޢުގަ މީހުންނަށް ނޫހެއް ބަލާލިޔަސް، ޓީވީއެއް ބަލާލިޔަސް، ރޭޑިއޯއެއް އަޑުއަހާލިޔަސް އަޅުގަނޑުމެންނަށް މުޅިން މިއަންނަނީ ނެގެޓިވް ވާހަކަތައް. މީ ހަގީގަތުގަ މި ޚަބަރު ފެތުރުމުގަ ނުވަތަ މީސް މީޑިއާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ތަންކޮޅެއް ފުންކޮށް ވިސްނާލަން ޖެހޭ މައްސަލައެއް. އަޅުގަނޑަށް ރާޑޯއާ މި މަސައްކަތް ކުރަމުން ދިޔަ ނޭޝަނަލް ނާކޮޓިކްސް ކޮންޓްރޯލް ބިއުރޯގަ މި ތަޖުރިބާއެއް އަޅުގަނޑުމެންނަށް ކުރެވުނު. އެއީ އޭރު ވޭކަޕް ކެމްޕޭނެއްގެ ނަމުގަ ޑްރަގުން އަޅުގަނޑުމެން ކުދިން ދުރުކުރުމަށްޓަކާ ކެމްޕޭންތަކެއް ހިންގި. އެ ކެމްޕޭން ހުއްޓާލުމުގެ މައިގަނޑު އެއް ރޯލް ކުޅުނު މީހަކަށް ވާނެ އަޅުގަނޑު. އަޅުގަނޑުގެ ވިސްނުމުގަ މި ހުންނަނީ ނުކުރަންވާ ކަންތައްތަކުގެ ވާހަކަ ނުދައްކާށޭ. ނުކުރަންވާ ކަންތައްތަކުގެ ވާހަކަ ދެއްކުމަކީ މި އެކަން ކުރުމަށް އަޅުގަނޑުމެންނަށް ވެދެވޭ އިޝްތިހާރު. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދީނީ ދަންނަ ބޭކަލުން މި އަޅުގަނޑު މި ދަންނަވަން އުޅޭ އެއްޗެއް މާނަ ކުރައްވާނެ. އަޅުގަނޑަށް އެ ބޭފުޅުން ދެއްކެވި ވާހަކައިން މި އެނގެނީ އާދަމްގެފާނާ ޙައްވާގެފާނާ ހައްދަވާފަ ސުވަރުގޭގަ ވެސް މި އާދަމްގެފާނަށް މި އެންގެވި ވަކި ގަހެއްގެ ކާރި ނުވާ. އަޅުގަނޑުމެން އެބަ ގަބޫލުކުރަން މުސްލިމުން ޝައިޠާނާ މި ހުންނަނީ ﷲ އެންގެވި އެންގެވުމާ ދުރުވާ ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށް ޕްރެޝަ ކުރަން. އެހެންވީމަ މުޅި ސުވަރުގެ ނިންމަވާފައެއް ނޫނޭ އެއްކަލަ މި މަނާވި ގަހާ ދިމާޔަށް ވަޑައިގެންނެވީ. ޝައިޠާނާއަށް އެނގިއްޖެ ކުރަންވީ ކަންތައް މި މީހުން މަގުފުރައްދަން. އެހެންވީމަ ނުކުރަންވާ ކަންތައްތަކެއްގެ ވާހަކަ ދެއްކުމަކީ ޝައިޠާނާގެ ވިސްނުމަށް މި އޭނަ ދޭ ވަސްވާހަށް މީހާ ހެއްލެން ލިބޭ މި ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމީ އެ ވާހަކަތައް ނުދައްކަން. ނޫސްތައް މި މުންދު ހަމަ ފާހަގަކޮށްލައްވާ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ ދަންނަވާ ވާހަކައެއް މި ދަންޖެހުން. ދަންޖެހުން ދެން ކޮންމެ ސަބަބުތަކަކާ ހުރެ މިހާރު ދަންޖެހޭ ވާހަކަ ނޫހަކަށް ނާރާ. އެކަމަކު ސޯޝަލް މީޑިއާގެ އެބަ އަރާ. މީހަކު އެކަކު ދަންޖެހިއްޖާ ފޮދުފޮދުގަ ދެތިން މީހަކު ދާނެ. އެކަކު މި ކުޑަކުދިންނާ ބެހުމުގެ ވާހަކައިގަސް އެކަކު ހަމަ ކަމެއް ކުރާއިރަށް ފޮދުފޮދުގަ ދާނެ. ތަނެއްގަ ރޯވިޔަސް. ތަނެއްގަ ރޯވިޔަސް މިދަނީ މިހެން. މި ދަންނަވާ ވާހަކައަކީ އެ ހުންނަނީ އަޅުގަނޑުމެންނަށް ނޭނގި ސައިންސް އަލީގަ ތަޖުރިބާ އެބަހުރި ކޮށްފަ. އަޅުގަނޑުމެންނަށް ނޭނގި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ ތިބޭ މީހުންގެ އިނަޖީތަކެއް އުފައްދަނީ. އެ އިނަޖީ އަޅުގަނޑުމެންނަށް އައިޑެންޓިފައި މި ނުކުރެވޭ. ދެން މި ވާހަކަ އަޅުގަނޑު މިގޮތަށް ދެއްކީމަ، ދެން މި އަންނަ ސުވާލަކީ، އާޒިމް މި ކޮންތާކުން ކިޔަވައިގެން ހުރި، ކޮން ފެންވަރަކަށް ކިޔަވައިގެން ހުރި މީހެއް؟ އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން މިކަހަލަ ޝޯއެއްގަ އަޅުގަނޑުގެ ތައުލީމީ ފެންވަރު ބަޔާންކޮށްދޭން. ކުރިން ވަރަށް ވަރަށް ދެރަ. އެ އަޅުގަނޑަށް ލިބުނީ ޖީސީ އޯލެވެލްގަ ބައިވެރިވެގެން ޔޫއޭ. ދެން އެއީ ފެއިލްވީ ކަމަށް ކިޔައިގެން ވާހަކަ ދެއްކި އޭގެ ދިގު ފޯމެޓް އަޅުގަނޑަށް އެނގިއްޖެ. އެއީ އަންކްލެސިފައިޑް. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ. އިނގިރޭސި ވިލާތުގަ އޮތް އިމްތިހާނެއްގަ އަޅުގަނޑު ފެއިލްވީ. އެމީހުންނަށް އަޅުގަނޑު ކްލެސިފައި ނުކުރެވުނީ. އަޅުގަނޑުގެ މައްސަލައެއް ނޫން ދެއްތޯ. އެ ކްލެސިފައި ނުކުރެވުނު ނުކުރެވުން އަޅުގަނޑު ހަމަ ޗެލެންޖް ކޮށްފަ މި ދަންނަވަނީ. ފަހަރެއްގަ އިނގިރޭސި ބަހުރުވައިން އަޅުގަނޑު ވަރަށް ނުފަރިތަ ވެދާނެ. ފަހަރުގައި ނުވަތަ ހަގީގަތް ވެސް މެ. ލަދެއް ވެސް ނުވާނެ. އެކަމް އަޅުގަނޑު މި ދެންނެވީ މި ކިޔަވާދޭ މީހުން ކިޔަވާ ދެނީ ކޯޗަކުންތޯއޭ؟ ބަޔަކު ކުރި ތަޖުރިބާ ފޮތެއްގަ ލިޔެގެން އެ ފޮތުގަ ހުރި އެއްޗިހި ކިޔަވާ ދިނީމަ އަޅުގަނޑުމެން މި ތިބީ ވަކި ބައެއްގެ ވިސްނުންތަކަށް އަޅުގަނޑުމެންގެ މުޅި އިންސާނިއްޔަތު އައިސް. މުންދު ލިޔުއްވާފަ އޮތް ފޮތް އަޅުގަނޑުމެންގެ ސްކޫލުގަ މި ކިޔަވާ ދެނީ ކުލާހުގަ 33 ކުދިންނަށް. އެހެންވީމަ ހުރިހާ އެއްޗެއް ހުންނަންވީ މުންދުގެ ވިސްނުމާ އެއްގޮތަށް. ﷲ ދެއްވި ބުއްދީގެ ބޭނުން ކޮށްގެން އަޅުގަނޑަކަށް މި ހުޅުވާލެވޭކަށެއް ނެތް. ބައްލަވާ އަޅުގަނޑު މި ދެންނެވި އެތީގެ ހެއްކެއްގެ ގޮތުގަ އަޅުގަނޑު ނަގަން ދެ މީހަކު. މި އައިފޯނުގެ ސްޓީވް ޖޮބްސް. ކާކުތޯ އޭނައަށް އެވަރު މޮޅު ޓެކްނޮލޮޖީ ކިޔަވާ ދިނީ؟ އޭނަގެ ކިޔެވުން ގެއްލުމުގެ ސަބަބު، އޭނަގެ ސަބަބު ހުރީ އިނގޭތޯ އެނަޖީ. އެ އެނަޖީ ޕޮޒިޓިވް ކޮށް މަސައްކަތް ކުރެވުނީތީ މުޅި އިންސާނިއްޔަތަށް ކޮންފަދަ އެއްޗެއްތޯ އޭނަ ފޯރުކޮށްދިނީ. މި އައިފޯނުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. ދެން ބިލް ގޭޓް. ބިލް ގޭޓަކީ ވެސް ހަމަ ޒަމާނީ ތައުލީމު ދުރުވެފަ ހުރި މީހެއް. އޭނަ އެ ތައުލީމަށް ދިޔަނަމަކަ ބިލް ގޭޓް، ބިލް ގޭޓަކަށް ނުވާނެ. އެއްކަލަ ޕްރޮފެސަރު ނުވަތަ އޭނަ ކިޔަވާދެއްވި އެދުރު އެ ކްރެޑިޓް ވެސް ނަގާނެ. އަދި މީނައަކަށް އިތުރު ވިސްނުމަކަށް ދާނެ ޖާގައެއް ވެސް ނުލިބޭނެ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ އަޅުގަނޑުމެންނަށް މި ކިޔަވާދޭ ކިޔަވާދުން ގޯހެކޭ ދަންނަވަނީކީ ނޫން. އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ އަޅުގަނޑުމެންގެ މިސްރާބަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މި ދާން ބޭނުންވާ މަންޒިލަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ވިސްނުން ބަދަލު، ހެޔޮ ބަދަލަކަށް ގެނެވޭނީ ކިހިނެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން މި ތިބީ މުސްލިމުން އިނގޭތޯ؟ ޤުރުއާނުގަ ހުރި އާޔަތް، އަޅުގަނޑަކަށް އާޔަތް ކިޔާ މާނަ ކިޔުމުގެ ހުއްދަ އޮންނަ މީހެއް ނޫން. އެކަމަކު މި އެކަލަ ތަރުޖަމާ އަތްމައްޗަށް އަރާތީ އޭގަ ހުރި ތަރުޖަމާތައް އިވޭނެ. އެއް ތަރުޖަމާއެއްގަ މި އޮންނަނީ މި އުފަލާ ހިތްހަމަޖެހުމަކީ އަޅުގަނޑުމެން އަމިއްލަ މި ﷲގެ ޙަޟްރަތުން ލިބޭ އެއްޗެކޭ. ތަރުޖަމާގަ އޮތް އެއްޗެއް. ހިތްދަތިކަމާ މާޔޫސީކަމަކީ ކަލޭ އަމިއްލައަށް ހޯދާ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަންވީނުންތޯ ކޮންމެ ކަމެއް އުފާވެރިކަމަކަށް ބަދަލު ކުރެވޭތޯ؟ ދެން ބައްލަވާ، ޑިޕްރެޝަނަށް މިދާ އެންމެ ބޮޑު އެއް ސަބަބާ މި މީހުން ފޫހިވެ، ރުޅިއައިސް، ހަސަދަވެރިކަން. ހަސަދަވެރިކަމާ ގުޅޭ ގޮތުން އޮތީ މި އަޅުގަނޑަށް ހަމަ ތަރުޖަމާއެއް ދެންނެވޭނެ. ހުކުރު ޚުތުބާގައި އަންނާނެ. މި ހަސަދަވެރިޔާ ކުރާ އަޅުކަން އަލިފާނުގެ ދަރުގަނޑެއް ހަދާ ފަދައިން ދެޔޭ. އެހާ ނުރައްކާތެރި އެއްޗެއް. މުޅި ގައުމު މިއޮތީ ހަސަދަ. ކުރީގަ ދެއްތޯ މި އަޅުގަނޑުމެން މި އުޅެނީ ނުދަންނަ މީހާ ފެނުނީމަސް ހިނިތުން ކޮށްލާނެ. މިއަދު ދަންނަ މީހާ ފެނުނީމަސް އިސްދަށަށް ޖަހާލާނެ. އެއީ މިއަދު އަޅުގަނޑުމެން އަމިއްލަ ދިރިއުޅުން އެއީ ހުރިހާ އެއްޗަކަށް ވެއްޖެ. އެހެންވީމަ މި އަޅުގަނޑުމެން މި އުޅޭ ވިސްނުން، އަޅުގަނޑުމެން މި ވިސްނާ ވިސްނުން ބަދަލު ކުރެވި، ﷲ އިރާދަ ކުރެއްވީތީ އަޅުގަނޑު ހަމަ ދަންނަވާނަން މުންދުމެން ދެން އަޅުގަނޑުމެން މި ޚާއްޞަކޮށް މި ރާޑޯގެ ސެޝަންތައް ނަންގަވާ ތިބި ބައެއް ބޭބޭފުޅުން މި ކުޑަކޮށް ވާހަކަ ދައްކާލަން. ސެޝަން ގާތްގަނޑަކަށް މިދަނީ ގިނަވެގެން ތިން ދުވަހަށް ދޯ. ދެވަނަ ދުވަހު ހެޔޮ އަސަރު ކުރާނެ. އަސަރު ފެންނާނެ. ދެން ކުރީގަ ވެއްޖެ މުންދު އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުން ބަދަލުވެގެން މި ދިޔައިރު، މި އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރީކީ އަޅުގަނޑުމެންގެ މައިންބަފައިންނެއް ނޫނޭ. މިހެން އަޅުގަނޑު ދެންނެވީސް އަޅުގަނޑުގެ ހުރިހާ، މި ހުރިއްޔާ ހުރި ހުރިހާ ރަނގަޅު ސިފަތަކެއް އަޅުގަނޑު މައިންބަފައިންނަށް ދޭނަން. އެކަމަކު، އަޅުގަނޑު މީ އަޅުގަނޑު މަންމަގެ، މަންމަޔާ ބައްޕަގެ ހަތަރުވަނަ ދަރި. އިނގޭތޯ؟ މަންމަގެ މި ޅަ އުމުރު 18 އަހަރު ނުވާނެ ހަމަ ގައިމުވެސް މި އަޅުގަނޑު ލިބުނުއިރު. މި ޒަމާނުގަ ވެއްޖެ އަދި ތުއްތު ކުއްޖެއް، ކުޑަ ކުއްޖެއް. އެކަމަކު އަޅުގަނޑުމެން މި ވިޔާނުދާ ބައެކޭ ބުނާނެހެނެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި މުޖްތަމަޢު. އަޅުގަނޑުމެންގެ ތަރުބިޔަތު އޮތީ ކޮންތާކުތޯ؟ އަޅުގަނޑުމެންގެ މާމަ، ދެފަރާތު މާމަޔާ، ދެފަރާތު ކާފަޔާ، ދެފަރާތު އާއިލާގެ ބޮޑުބޭބޭން، އެވަރަކުން ނިމުނީކީ ނޫނޭ. މުޅި ހިސާބުގަ. އަވަށްޓެރިންނާ. އަވަށްޓެރިން. މުޅި އަވަށްޓެރިން. އެހެންވީމަ މިއަދު އެކަމަކު އަޅުގަނޑުގެ ދަރިން ތަރުބިޔަތު ކުރަން މި އޮންނަނީ، އޭނަ ބޭނުންވާނެ އެއްޗެހި ހޯދަން އަޅުގަނޑު ލާރި ހޯދަން ޖެހޭ. އޭނައަށް އަރާމު ގެއެއް ހޯދަން އުޅޭނެ ސްޕޭސް ހޯދާ ދިނުމަށްޓަކާ، އެކަން އެބަ ކުރަން ޖެހޭ. އަޅުގަނޑު ވެސް، އަޅުގަނޑުގެ އަންހެނުން ވެސް މަސައްކަތުގަ. ދެން ދަރިފުޅު މި ހަވާލު ކުރަނީ ދެ ގޮތަކަށް. އެކައްޗަކީ ޓީވީ ނުވަތަ ގޭމެއް، އަނެކައްޗަކީ ގެންގުޅޭ މީހާ. ދެން ވިސްނަންދޯ އަޅުގަނޑުމެން އެކުއްޖާ ޑިވެލޮޕް ކުރާނެ ގޮތް. އަޅުގަނޑު މި ދަންނަވާ އެތި ހަމަ މި ޓޯކް ޝޯއެއްވީމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ވަރަށް ގިނަ ބަޔަކު ބައްލަވާފާނެ ކަމަށް ވެސް. ހަމަ މި ބައްލަވާ ބޭފުޅުން އަޅުގަނޑު މި ދަންނަވާ އެއްޗެއް އަޖުމަ ބައްލަވާލައްވާ. ބޭނުން ކޮށްލައްވާ. އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ދަރިންނަށް ކާން ދޭނީ ޓީވީގެ ކުރިމަތީގަ ބައިންދައިގެން. އެއީ ދަރިފުޅު ހުއްޓަވާ. މިހާރު ނުވަތަ ގޭމެއް ދީގެން. މިހާރު އައިޕެޑް އިން. އޭނަ ގޭގަ އުޅޭ އެހެން ކުދިންނާ މުއާމަލާތް ކުރާ މިންވަރާ، މި ޓީވީއާ ދުރުކޮށްގެން އުޅޭ ކުދިން، ގޭމާ ދުރުކޮށްގެން އުޅޭ ކުދިން، އެކުދިން މުއާމަލާތް ކުރާ މިންވަރުގެ ހުރި ތަފާތު ބައްލަވާލައްވާ. އަޅުގަނޑުމެން ބޮޑުވެގެން އައިއިރު ހަމަ ގައިމުވެސް އަވަށްޓެރިންނާ އެކަކު އަނެކަކަށް ދެކެ ފަރިތަ މީހުންގެ އެހީތެރިކަމާ، އާއިލާގެ އެކްސްޓެންޑެޑް ފެމިލީގެ އެހީތެރިކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ލިބިފަ އޮތީ. ދެއްތޯ؟ އޭގެ ސަބަބުން ހަމަ ވަރަށް ހެޔޮ ބަދަލުތައް އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ހަމަ އައިކަން އަޅުގަނޑު ހަމަ ހެޔޮ ހިތުން ގަބޫލު ކުރަން. އިނގޭތޯ؟ އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް އުޅެން ޖެހިފަ މިއޮތް މާހައުލުގެ ގޮތުން އަވަށްޓެރިންނަކީ ކޮބައިކަމެއް ވެސް ނޭނގޭނެ ގިނަ ކުދިންނަކަށް. ދެއްތޯ؟ އަވަށްޓެރިޔާ ވެސް އެއީ ކާކުކަމެއް ނޭނގެ. އެހެންވީމަ އެކަހަލަ ހާލަތެއްގަ އޮތްއިރު އަދި މި ޓެކްނޮލޮޖީ މީގެ ތެރެއަށް ވަދެގެން އައިސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އޭގެ ނުފޫޒުގަ ޖެހި އޭގެ އަޅުންނަށް ވެވިފަ މިތިބީ. އަޅުގަނޑުމެން މައިންބަފައިންގެ ހައިސިއްޔަތުން ވެސް، ދަރިންގެ ހައިސިއްޔަތުން ވެސް، ހުރިހާ ގޮތަކުން ވެސް. މި ބަދަލާ، މި ބަދަލު ދެނެ ތިބި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ތިބޭފުޅުންގެ މި ސެޝަންތަކާ، ތިބޭފުޅުންގެ އެކި އެކި އިރުޝާދުތައް ކުރިޔަށް ގެންދަވާނެ. ކިހާ ވަރަކަށް މި މަސައްކަތް ކުރައްވަންތޯ މިދެންނެވި މި ރާއްޖޭގަ މިހާރު މި އޮތް މާހައުލު ބޭނުން ކޮށްގެން އެ މާހައުލަށް އެޑަޕްޓް ކުރުމަށް، ތިބޭފުޅުންގެ ކްލައިންޓުން ނޫނިއްޔާ ތިބޭފުޅުން ތަމްރީން ދެއްވާ ބޭފުޅުން ބައްޓަން ކުރެވޭތޯ ކިހާ ވަރަކަށް ބައްލަވަންތޯ؟ އަޅުގަނޑުމެންގެ ހަމަ މައިގަނޑު އަމާޒަކީ ވެސް އަބަދުވެސް އެއިން ހާލަތަކަށް އެމީހާ ފިޓުވުން. މި އަޅުގަނޑުމެންނަށް މި މާހައުލު ނުވަތަ ދިރިއުޅޭ އެއްކޮށް އުޅޭ މީހުން ނުވަތަ ހާލަތު ގޯސްވެގެން މި އުޅެނީ ހަމަ އަޅުގަނޑުމެންގެ ނަޒަރިއްޔާތަކުން. މިސާލަކަށް އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ނަގާނަން. މީހަކު މަގުމަތިން ދަނިކޮށް ކައްސާލައިގެން ވެއްޓުނީ. ވަރަށް ބައިވަރު މީހުންނަށް އެ މަންޒަރު ފެނުނީ. އެއްބަޔަކު ރުޅިއަންނާނެ، އަނެއްބަޔަކު ހޭނެ، އަނެއްބަޔަކު ދެރަވާނެ، އަނެއްބަޔަކު ބިރުގަންނާނެ، އަނެއްބަޔަކު ބަލަން ނުކެރިގެން، އަނެއްބަޔަކު އެހީވާން ދުއްވައިގަންނާނެ. އަދި އެއްބަޔަކު ރުޅިއައިސް ތިބޭނެ، އެހެން ބަޔަކު ހޭތި. ތަފާތު ކޮންމެ މީހަކަށް ވެސް އެ ހާލަތު ފެނުނު ގޮތް ތަޖުރިބާ ކުރެވުނު. އެއްކަލަ ވެއްޓުނު މީހާ ތެދުވެފަ ހެނިއްޔޭ. އޭނަ ވެސް މަޖަލެއް ވި. އެހެމަ މި ހާލަތު އެންމެންނަށް މި އަންނަނީ އެއްގޮތަކަށް. އެކަމަ ހާލަތުން އަނެއްމީހާ ދެކޭ ނަޒަރިއްޔާތު މީގަ މި މެޓާ ވަނީ. އެހެންމަ ހާލަތު އައިމަ އަޅުގަނޑަށް އެއީ އޭނަގެ ހުރި ގޯސްކަމެއް. މިސާލަކަށް އަޅުގަނޑަށް އައިސް މީހެއްގެ ފަރާތުން އަނިޔާ ލިބުނީ. އަޅުގަނޑަށް މިންވަރު ނުކުރައްވާ އަނިޔާ އަޅުގަނޑަކަށް ނާންނާނެ. މީހަކަށް ނުވެސް ދެވޭނެ. އެހެން ވެއްޖެ އަޅުގަނޑު އޭނަ މެދުވެރިވެގެން ނޫނީ އޭނަގެ ސަބަބުން އަޅުގަނޑަށް ތަދެއްވީމަ އޭނަ ފަހަތުން އަޅުގަނޑު ކިތަންމެ ވަރަކަށް ދުވިޔަސް އަޅުގަނޑަކަށް އޭގެ ފިލާވަޅެއް ނެތް ހާސިލްވާކަށް. އަޅުގަނޑު ގަޔަށް ކީއްވެގެންތޯ ޖެހުނީ؟ ކޮބާތޯ އަޅުގަނޑަށް ގޯސްކޮށް ކުރެވުނު ކަމަކީ؟ ކިހިނެއްތޯ ވީ؟ What did I do? މަށަށް މި ޑިޒާވް ނުވަތަ މީގެ ކޮބާތޯ ފިލާވަޅު؟ މި ސުވާލުތައް ނަފްސަށް ކުރަން ފެށީމަ، މި އަމިއްލަ ނަފްސު މި އަންފޯލްޑް ވަނީ އަޅުގަނޑުމެން މި ކާކުކަން މި އިނގެނީ. އާޒިމްބެ ދެންމެ ހަމަ ވާހަކައިގަ ވިދާޅުވި ގޮތަށް، އަޅުގަނޑުމެން މި ކާކުކަމެއް ނޭނގެ، އަޅުގަނޑުމެންގެ ސައިޒެއް ނޭނގެ، އަޅުގަނޑުމެންނަށް ގަޔާވާ އެއްޗެއް ކަމުދާ އެއްޗެއް ނޭނގެ، އެންމެ ތުއްތުއިރުންސުރެން ބޮލަށްލީ އެއްޗެއްތަކެއް މުޅިން ތަފާތު މަންޒަރެއް މި ދައްކަނީ، ހަގީގަތަކީ މުޅިން އެހެން އެއްޗެއް. އަޅުގަނޑެއް އަޅުގަނޑަކަށް ވަގުތެއް ނުދޭނެ ކަމަށް އެހެން މީހުންނަށްޓަކާ ވަގުތު ދޭނެ. އަޅުގަނޑު ދެކެ އަޅުގަނޑަށް ލޯތްބެއް ނުވާނެ ކަމަށް އެހެން މީހުން އެންމެން ދެކެ ލޯބިވާނެ. އަޅުގަނޑަކަށް ކެއާ ނުކުރާނެ، އެހެން މީހުން ކެއާ ކުރަން ޖެހޭނެ. އަޅުގަނޑަށް ވަގުތު ނުދީފިއްޔާ ހުންނާނެ ބޮޑެތި ސްޓޭޓަސްތައް ލިޔެލާފަ. އެހެންމަ ބަޔަކު މީހުން ކަމެއް ކޮށްދޭން ޖެހޭ ހާލަތުގަ އަޅުގަނޑުމެން މި ދިރިއުޅެނީ. އެހެން މުޅި މީހާގެ ވިސްނުން ނަޒަރިއްޔާތު ދިމާ އިދިކޮޅަށް. އަޅުގަނޑުމެންގެ ދަރިން ދޮރު ކާރީ އެބަހުއްޓޭ 12 ގަޑި ބައިވާއިރު ސީވީ ދާން ޖެހޭ ގަޑި ހަމަވަނިއްޔޭ. ބައްޕަ ނާސްގެން ރުޅިއައިސް ރަތްވެފަ. ގޮވައިގެން ދާން. ދެން މި މާހައުލުތައް ތަފާތު ގޮތަށް މާލެ، ދެންމެ ހަމަ ދެއްކެވުނު ވާހަކަ ބަލާއިރު މާލޭގެ މާހައުލު ވަރަށް ތަފާތު. އަވަށްޓެރިން އަޅުގަނޑުމެންގެ މިހާރަކު ނެތް ބައެއް. އަވަށްޓެރިޔަކު އޭނަގެ ޒިންމާ އަދާކުރުމަށް ކުޑަކުއްޖަކު ބޭރު ހުއްޓަ އެއްޗެއް ބުންޏަސް އަމިއްލަ ޖެންޑާއަށް ގުޅާލާ ހިސާބުގަ އަޅުގަނޑުމެންގެ މާލެ މިއޮތީ. އެހެންނަމަވެސް ރަށްރަށް ތަންކޮޅެއް ތަފާތު. އަޅުގަނޑުމެން ރަށްރަށް ތެރެއިން ފެނޭ އެބަ އަދިވެސް ހަމަ އަޅުގަނޑުމެންގެ އިހުގެ ގުޅުންތައް. އެ ގުޅުންތައް ކެނޑޭ ސަބަބުތަކަށް އަޅުގަނޑުމެން ބަލާއިރު ހަމަ މުޅިން ވެސް ފެންނަނީ މި ދޭދޭ މުއާމަލާތީ ކަންތައްތައް. އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އެހެން މީހުންނާ ކަނޑާލަދޭ އެ ކޮމްޕެޓިޝަން. އޭނައަށްވުރެ މީނަ ރަނގަޅުވާން، އޭނަ ސައިކަލް ދުއްވައިފި އަޅުގަނޑު ދުއްވަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ހަމަ އެއްބަޔަކު ޝަކުވާ ކުރޭ. އެ ލިބޭ ވަރަށޭ އޭނަ ވެސް މުސާރަ ލިބެނީ. އޭނަ ހިނގައްޖެ ސިންގަޕޫރަށް މަވެސް ބޭނުމޭ ދާން. އެ ލެވެލްގަ އަޅުގަނޑުމެން މި ތިބެނީ. އެހެންމަ ކުރިން ފަށަމުން ބުނިހެން އެހެން ބައެއްގެ ދިރިއުޅުމެއް މި އުޅެނީ. އެހެންމަ އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ހަމަ އެންމެ ބޮޑު އިޝޫއަކަށް ކަމަށް މި ފާހަގަކުރަނީ އެކަންތަކެއް. ކަންކަމާ ދޭތެރޭ ދެކޭ ގޮތް. ދެރަގޮތެއް މެދުވެރި ނުކުރައްވާނެ ހަމަ ގައިމު ސޮބެއް ގުރުއާން އަޅުގަނޑުމެންނަށް އެނގެން. އެކަމެއް މި ކާއިނާތަކު ގޯހެއް ނިހިނގާނެ، މިސްޓޭކެއް ހިނގާވަރަށް ވުރެ މާ ފުރިހަމަ މީތި. އަޅުގަނޑާ ދޭތެރޭގަ ކަން ކުރެވެންވީ ގޮތާ ވާނެ ގޮތާ ހުރިހާ ކަމެއް އޮތީ ނިމިފަ. އެ ގޮތަކަށް ވާނެ. އެހެންމަ އަޅުގަނޑު ފަހަރެއްގަ މިހެން ވެދާނެ ހީކޮށް ޕްލޭނެއް ހަދައިގެން އޭގެ ފަހަތުން ކިތަންމެ ވަރަކަށް ދުވިޔަސް އެ ޕްލޭނެއް ހާސިލެއް ނުވާނެ. އެކަމަ އަޅުގަނޑުގެ ޑްރީމް، އަޅުގަނޑުގެ އެދުން، އަޅުގަނޑުގެ ދުޢާ ހާސިލްވޭ. އަޅުގަނޑު މަންދުއާ ބައްދަލު ކުރަން ވެގެން ރައްޓެއްސަކު މެދުވެރިކޮށް ކިތަންމެ ވަރަކަށް އުޅުނަސް އެކަން ނުވެގެން އަޅުގަނޑު އޭނަ ދެކެ ރުޅި އައިސްދާނެ. އެކަމަ އަޅުގަނޑު މަންދުއާ ބައްދަލު ކުރުމަށް ދެން މެދުވެރިވާނެ އެކަމަށް އެހެން ގޮތެއް. އެހެންމަ އަޅުގަނޑުމެންގެ ޕްލޭނެއް ނޫނޭ މި ވޯކް ކުރޭ. މި ސަރެންޑަ މި އެންމެ މުހިންމު އެއްޗަކީ. ބަލިވެއްޖެކަން އަޅުގަނޑަށް އެބަ އެހެން ފަރާތެއްގެ އެހީތެރިކަމާ އެއްކޮށްކަން އަޅުގަނޑަށް ކުރިއެރޭނީ. އެ ސަރެންޑަ ނުވާ ހިނދަކު އަޅުގަނޑު މި ދާ މަގު ބަދަލެއް ނުވާނެ. ވަރަށް ޅައިރުންސުރެން ކޮމްފަޓް ޒޯނެއްގެ ތެރޭ ތާށިވެފަ މި ތިބީ. ހަމަ އޭގެން ބޭރަށް ފިޔަވަޅު އަޅަން ޖެހޭނެ. މި ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑުމެންނާ ހަމަ އެންމެ ބޮޑަށް ދިމާވާ އެއް ޗެލެންޖަކީ ވެސް މި އަޅުގަނޑުމެން ބުނަން މި ޖެހެނީ އޭނަގެ މުޅި ހަޔާތުގަ ދިރިއުޅެމުން ދިޔަ އޮނިގަނޑުން ބޭރަށް ފިޔަވަޅު އަޅަން. މާނަޔަކީ ބިރުގަންނަ ކަންތައް، އެހެންޏާ ނުކުރާ ކަންތައް، ނުކުރާނަމޭ ކިޔާ ނިންމާފަ ހުރި ކަންތައްތައް، ލަދުގަންނަ ކަންތައްތައް، ޖެހިލުންވާ ކަންތައްތައް، ވަރަށް ބޮޑުކަމަށް ހީވާ ކަންތައްތައް، ވަރަށް ކުޑަކަމަށް ހީވާ ކަންތައްތައް، ކޮން ބޭރަށް ނުވަތަ އެ ފިޔަވަޅުތައް އަޅަން މި ޖެހެނީ. އެއް އިންގްރީޑިއަންޓްސްތަކެއް އަޅައިގެން ހަމަ އަބަދުވެސް އެއް ރިހަގަނޑެއް ދޯ ކެކޭނީ. އާ އެއްޗެއް އެޅީމަ އާ ރަހައެއް ލާނެ. އެހެންމަ ހަޔާތަށް ބަދަލު ގެންނަން އެންމެންވެސް ބޭނުންވޭ އެބަ. މިއަދު ހިނގެނީ މާދަމާ އުދުހެން ވެސް ބޭނުންވޭ. އެހެންވެއްޖެ އެ ފިޔަވަޅު އަޅަން އެބަ ޖެހޭ، އިންގްރީޑިއަންޓް އެބަ ލާން ޖެހޭ. އެ ކޮމްފަޓް ޒޯނުން ބޭރަށް ގޮސްގެން. އަޅުގަނޑު ކާރި ބެލެނިވެރިޔަކު ބުނެފަ އެބައިނޭ މިހެން ވަރަށް ހެއްވާވެސް ކަމެއް ހަމަ ހިއްސާކޮށްލަން ބޭނުން. މޫދަށް ގެންދިޔުމުގެ ވާހަކަ، ދަރިން ފަތަން ގެންދާ ވާހަކަ ބުނީމަ ރާޑޯ ކިތަންމެ ވަރަކަށް ތި ވާހަކަ ދެއްކިޔަސް، ތިމަންނަ ދަރިފުޅަށް ފަތަން ދަސް ނުވަނީހެން މޫދަކަށް ނުފޮނުވާނަން. ދެން ފަތަން ދަސް ވީމަ މޫދަށް ފޮނުވާނެ. މޫދަށް ނުގޮސް ފަތަން ދަސްވާނެ ގޮތެއް އަޅުގަނޑަކަށް ނޭނގުނު. އެ ލެވެލްގެ އަޅުގަނޑުމެންގެ ވިސްނުން ގިނަ ފަހަރަށް މިހިރީ. ރާޑޯ ދެއްކެވި ވާހަކައަށް އާޒިމްބެ އެބައޮތްތޯ އެއްޗެއް އެޑް ކޮށްލައްވަން؟ މި އެ ވާހަކައިގެ އެއްކަލަ މުޖްތަމަޢުގެ ވާހަކަތަކެއްތަ މި ދެކެވުނީ. މިހާރު އަވަށްޓެރިން އަޅުގަނޑުމެންނަށް އެނގޭ، އިނގޭތޯ؟ އެކަމަ ވާގޮތަކީ، ޚާއްޞަކޮށް މާލޭގަ މި ދިރިއުޅޭ އިރު، އަވަށްޓެރިން މިދަނީ މަހުން މަހަށް ބަދަލުވެގެން. މަހުގެ ފަހުކޮޅު ފެންނާނެ އާ އަވަށްޓެރި ފްލެޓަށް އަންނަތަން އަނެއްކާ އަނެއް ބަޔަކު ދާކަށް. މި އަޅުގަނޑު މި ހިނގާހޭ ބަލަމާ ޒަމާނީ މި ވިސްނުމުގެ ތެރޭގަ ސޮސައިޓީތައް ބިނާކޮށްފަ ހުރި ގޮތް. ޤުދުރަތީ ގޮތުން މި ސޮސައިޓީ ބިނާ ވި ގޮތް. މި އިންތިޚާބުތަކާ އެއްޗެހި ބާއްވައިގެން އަޅުގަނޑުމެން މި ނަގަނީ ދެއްތޯ ސޮސައިޓީން ލީޑު ކުރާނެ މީހެއް. އެ އިންތިޚާބުގަ ދެން އަދި ކަންތައްތަކެއް ހިނގާގެން އެންމެ ގިނަ ސަޕޯޓު ލިބޭ މީހާ މި އަންނަނީ މިސާލަކަށް. އެކަމަކު، ހަމަ މުޖްތަމަޢުތައް ކުރިން ކޮންޓްރޯލް ކުރީ ޤުދުރަތީ ގޮތުން އައި ލީޑަރެއް. އެއީ މުޅި މުޖްތަމަޢުގަ ނުވަތަ އެ ސޮސައިޓީއެއްގަ އެންމެންގެ އިޙްތިރާމު ލިބުނު މީހާ. އޭނަ ބުނާ އެއްޗަކަށް ހަމަ މުޅި ސޮސައިޓީ ނިންމާނެ. މިހާރު އިންތިޚާބު ވީމަ އެއްބަޔަކު އެބަ ރުޅިއާދޭ، އަހަރެން ވޯޓު ދީ މީހާއެއް ނޫނޭ މީ. އެހެން އޭނަ ޖެއްސުމަށް ނުކުންނަ ބަޔަކު ވެސް އެބަ ތިބި. ކުރީގަ ވެއްޖާ އޭނަ. އެކަމަކު މިތަނުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އޭރުވެސް އެ ހިސާބުގަނޑެއްގަ އިޙްތިރާމް އަދާކުރި މީހަކު ހުއްޓޭ، އޭނައޭ އެ ހިސާބުގަނޑެއްގެ ކަންކަމުގަ މި ބަސް މި ބުނެ ހެދީ. މިއަދު އިންތިޚާބީ މަގާމުތަކަކަށް ހަމަ އޭތި ލާން އެބަ ޖެހޭ. އެއީ ސޮސައިޓީގެ އުނިވާ އެއްޗަކަށް ވާތީ. އެކަމު އޭތި އަންނަ ގޮތުގެ ސަބަބުން މި އަންނަނީ މުޅިން ވާދަވެރިކަން. މިއަދު އަޅުގަނޑުމެންގެ ދިރިއުޅުން މިއޮތީ ވާދަވެރި ދިރިއުޅުމަކަށް ވެފަ. އަޅުގަނޑުމެންނަށް އެއްފަހަރުވެސް މުންދު މި އަޅުގަނޑު ހަމަ މީހަކު މި އަޅުގަނޑާ ދެކެވުނު ވާހަކައެއްގަ ގަބޫލުކުރަން އުނދަގޫ އެއްޗެއް އަޅުގަނޑު ހަމަ މިތާ ދަންނަވަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު މީ އެންމެ ރީތި މީހާ. އެންމެ މުއްސަނދި މީހާ. ސިއްހަތު އެންމެ ރަނގަޅު މީހާ. އޭނަޔަށް ދެކޮޅު ހެދި. އަޅުގަނޑު ހީވަނީ މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުން ވެސް ދެކޮޅު ހެން ހަދާނެ. ހިނގާށޭ ހަމަ ކުޑަކުޑަ ވިސްނުމެއް އަޅުގަނޑުމެން ވިސްނާ. ދުނިޔޭގެ ރީތީގެ ރާނީގެ މުބާރާތުން އެއްވަނައިން އައީ ކާކުހޭ؟ އެ ވެދާނެ މިސް ޖެނީއެއް ވެސް. އިނގޭތޯ؟ އެކަމަކު މިސް ޖެނީއެއް ނޫން ދެއްތޯ މިވަގުތު ދުނިޔޭގަ ﷲ މި ހައްދަވާފަ ތިބި އަޅުންގެ ތެރޭގަ އެންމެ ރީތި މީހާއަކީ. މުބާރާތުގަ ބައިވެރިވި މީހުންގެ ތެރޭގަ ޖެނީ އެއްވަނައަށް މިދިޔައީ. ކީއްވެތޯ އަޅުގަނޑުގެ އަމިއްލަ މި ވިސްނުމުން އަޅުގަނޑަށް ހުތުރު އެންމެން މުބާރާތެއް ރާވާލާފަ ސިކުނޑިއަށް ގެންނަންވީ އެމީހުންނަށްވުރެ އަޅުގަނޑު ރީއްޗޭ. އެހެންވީމަ އެ މުބާރާތުން އަޅުގަނޑު މީ އެންމެ ރީތި މީހާ ނޫންތޯ؟ އެ މުބާރާތުން އަޅުގަނޑު މީ އެންމެ މުއްސަނދި މީހާ ނޫންތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އުޅެނީ އަޅުގަނޑުމެންނަށް ދެއްވި މިންވަރު އެ ގަބޫލު ނުކުރެވެނީ. އެ ގަބޫލު ނުކުރެވެނީ، އެ ގަބޫލު ނުކުރެވެނީ ވާދަވެރި ދިރިއުޅުމަކަށް އަޅުގަނޑުމެން ދާން ޖެހޭ. މުންދު ކާރެއް ގެންގުޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑު އަތުގަ އޮންނަން ޖެހޭ ދެ ކާރު. އަނެއްކާ އަޅުގަނޑު އަތުގަ ދެ ކާރު އޮންނަ އިރު އެ މައްސަލައެއް ނެތޭ މި އެ ކާރުގެ ބޭނުން ކުރަން ނުޖެހުނަސް. އެ މިދެންނެވީ އަޅުގަނޑުމެންނަށް މިކަހަލަ ކޮމްޕެޓިޓިވް ދިރިއުޅުމަކަށް އަޅުގަނޑުމެން ވިސްނަނީ، އަޅުގަނޑުމެންނެއް ނުވިސްނަން ހަމަޖެހިގެން ހިތްހަމަޖެހޭ ދިރިއުޅުމެއްގެ އުޅޭކަށް. ބައްލަވާ، މި ބައެއް ފަހަރަށް މި ސޯޝަލް މީޑިއާގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެންނާނެ އިހުގެ ބައެއް ފޮޓޯތައް ލާފަ ހުންނަ ފަން ޖަހާލާފަ ހުންނަ ތަންތަން ދެއްތޯ؟ މި އެތާނގެ އެ އުޅުނު މީހުން، އެ ޖިފުޓިގަނޑު އުޅުނު މީހުން، ފަންކާއިން އެއާކޯނެއް ބޭނުމެއް ނޫނޭ އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީކީ އެ ޒަމާނަށް ދާކަށެއް ނޫން. އެކަމް އެމީހުން ތިބީ އުފަލުންނޭ. އެމީހުން ތިބީ ހިތްހަމަޖެހިފައޭ. ނެތޭ ވަސީލަތްތަކެއް. އަޅުގަނޑު ހަމަ ވަރަށް ދެރަވެފަ އަސަރު ކުރި ސޯޝަލް މީޑިއާގެ ތެރެއިން އަޅުގަނޑަށް ފެނުނީ ކޮންމެސް ކުއްޖަކު އޭނަޔަށް އޭނަގެ ޕޭރެންޓް، އޭނަގެ ބެލެނިވެރިން ބާތުޑޭ ގިފްޓެއްގެ ގޮތުގަ މި ދެނީ ޕްލޭސްޓޭޝަން ފަހަކާ މި އައިޕެޑަކާ. ދިން އެ މަންމަ މި ދެނީ އެ ދަރިފުޅަށް. އިނގޭތޯ؟ ދެން އޭގެ ކެޕްޝަން ނުވަތަ ތައާރަފްގަ މި އޮންނަނީ، މި ލިޔެފަ މި އިންނަނީ، މި މަންމަގެ ކުޑައިރުގެ ފޮޓޯއެއް ކުޑަކުޑަ ގޮނޑިއެއް ހިފައިގެން. އޭނަ މި ބުނަނީ، މަގޭ މަންމަޔަށް މިކަހަލަ އެއްޗެއް އަހަންނަށް ކުޅެލަން ވެސް އަހަރެންގެ ތުއްތު އުމުރުގަ ނުލިބުނޭ. ލިބުނީ މި ކުޑަކުޑަ ގޮނޑި. ވިސްނަވާލައްވާ އަޅުގަނޑުމެންގެ ވިސްނުން ހުރި މިންވަރު. މިއަދުގެ ކުދިންނަކަށް ނޭނގެ ގޮނޑިކޮއްކޮއޭ ބުނީމަ ކިޔަނީ ކޮން ވާހަކައެއް. މިދެންނެވި އޭރަކު އައިޕެޑެއް ނެތޭ، އޭރަކު ޕްލޭސްޓޭޝަނެއް ނެތޭ. އެކަމަކު އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންނަށް ދިނީ އެގޮތަށް ކުޑަކުޑަ ގޮނޑިއެއް ހަދާފަ އެއީ އަޅުގަނޑުމެންގެ ލޮލަށް ފެނުނު އެތި. އެ ގޮނޑި ނަގައިގެން އަޅުގަނޑުމެން ގޭގަ އާއިލާގެ މީހުން ކުދި ދަރިން ގެންގުޅޭ ގޮތަށް އެ ގޮނޑި ނަގައިގެން އަޅުގަނޑުމެން. ހާދަ އުފަލެއް ކުރީމެ ދެއްތޯ؟ އޭރު މި އަންނަނީ މުޅި ފެމިލީގަ ބޮޑެއްޗަށް ތިބި އެންމެން ކުރަމުން ދިޔަ މަސައްކަތްތައް. މަސައްކަތާ ގެވެހި ކަންކަމަށް ކުޑަކުދިން ކުޑަގެ އަޅައިގެން ޑުޕްލިކޭޓް ކުރުން. ބަތްކައްކާ ކުޅުން. ބަތްކައްކާ ކުޅުން މި އެމީހުންގެ ދިރިއުޅުން ޑުޕްލިކޭޓް ކުރުން. އެކަމަކު މިއަދަކު އެކަމެއް އަޅުގަނޑުމެންގެ ތެރެއަކު ނެތި. އެކަން ބާއްވާށެކޭ ނޫން އަޅުގަނޑުމެން. އަޅުގަނޑުމެންގެ ތެރެއިން މި އުނިވެގެން ދާ ކަންކަމުގެ ތެރެއަށް މިއަދު މިއޮތީ އަޅުގަނޑުމެންގެ ޓެކްނޮލޮޖީ އައިސް. ޓެކްނޮލޮޖީއެކޭ ތޫނު ވަޅިއެކޭ ތަފާތެއް ނެތޭ އިނގޭތޯ؟ އެ ހަންޖަރު އަޅުގަނޑުމެން މި ރަނގަޅު ނޫން ދިމާލަކަށް ނޫން މަޤްޞަދެއްގަ ބޭނުން ކޮށްފިއްޔާ އޭގެން ނުކުންނާނެ ނުބައި ނަތީޖާ. އެކަމަށް ބައްލަވާ މި ކޮވިޑުގެ މި ހާދިސާ، މި ބަލިމަޑުކަމުގެ ތެރޭގަ މި އަޅުގަނޑު އެއްގޮތަކުން ވަރަށް އުފާވި އިނގޭތޯ. އެ އުފާވި ތަންކޮޅަކީ މި ޓެކްނޮލޮޖީގެ ބޭނުމާ ދޭތެރޭގަ ވިސްނާލާފަ ނެތް އެތައް ބަޔަކު ﷲ އިރާދަ ކުރެއްވީތީ ޓެކްނޮލޮޖީ ހެޔޮ ގޮތުގަ ބޭނުން ކުރުމުގެ ފުރަތަމަ ފިޔަވަޅު އެޅި. ރަނގަޅު. މީގެ ކުރިން އަޅުގަނޑުމެން އިންޓަނެޓު ގިނަ މީހުން ބަލަނީ ފޮޓޯއެއް. ފޮޓޯޔާ ވީޑިއޯ. އިލްމީ ތަޢުލީމް ތިމާގެ ވިސްނުން މި ތަރައްޤީ ކުރެވޭނެ އެއްޗެއް ހޯދުން ވެސް ނެތްކަމެއް. ކިތައް މީހުންތޯ މި ބުނަމުން ދިޔައީ އިންޓަނެޓު ބޭނުން ކޮށްގެން ކިހިނެއްހޭ ކިޔަވާދޭނީ. އެކަން ﷲ އިރާދަ ކުރެއްވީތީ، އަޅުގަނޑުމެންގެ ކަންކަން ނިންމާދިނުމަށް ﷲ ރަޙްމަތުން އިސްކޮށްފަ ތިއްބެވި ބޭބޭފުޅުންގެ ވަރަށް ވިސްނުމާއެކީގަ އިންޓަނެޓުގެ ބޭނުން ކޮށްގެން ކިޔަވާދޭން ކިޔަވާ ފެއްޓި ފެއްޓުން އެއީ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މި ދިވެހި ރާއްޖޭގަ އިންޓަނެޓު ހެޔޮގޮތުގަ ބޭނުން ކުރުމުގެ ފުރަތަމަ ފިޔަވަޅު. މި މަންދު އަޅުގަނޑު ހަމަ އެއްޗެއް އެޑްކޮށްލަން ބޭނުން. މިހާރު އަޅުގަނޑުމެންނަށް ގިނަ މި މަސައްކަތް ކުރެވެނީ ސިސްޓަމެއް ވަކި ގޮތަކަށް ގާއިމުވެ، ވަކި ގޮތަކަށް ކަންކަން އަޅުގަނޑުމެންނާ މެދުގަ ކުރުމަށް. އެކަމަ އަޅުގަނޑުމެންނަށް ހަނދާން ނައްތާލެވެން އަޅުގަނޑުމެންގެ އަމިއްލަ ޒިންމާ. އިނގޭތޯ މިސާލަކަށް އަޅުގަނޑުމެންގެ ދަރިން ނިންދަވަން ހަމަ މި ބަފައިން ނޭރި ކަމުގަ ވެސް އެމީހުންނާ އެއްކޮށް އެބަ ވަގުތު ހޭދަ ކުރޭ. އަޅުގަނޑުމެން ކާރީގަ ތިއްބަ އެކުދިން އެބަ ތިއްބޭ ޓީވީ ބަލަން ކޮންމެސް ބޭރު ވާހަކައެއް ކިޔަން. އަޅުގަނޑުމެން ކޮން ދުވަހަކުތޯ އަޅުގަނޑުމެންގެ ވާހަކަ، އަޅުގަނޑުގެ ވާހަކަ، އަޅުގަނޑު ކުޑައިރު އުޅުނު ގޮތުގެ ވާހަކަ، މާމަ ކާފަޔާ އަޅުގަނޑުމެންނާ ކުރިމަތިވި ހާލަތުގެ ވާހަކަ، މި ވާހަކަތަކެއް ކިޔައެއް ނުދޭ. އަޅުގަނޑުގެ ބައްޕަމެން ކިޔާދީފަ ހުރި ވާހަކައެއް ވެސް ކިޔައެއް ނުދޭ. ދެން ކޯޗެއްތޯ އެމީހުންނަށް އެނގޭނީ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ލެގަސީ ކެރީ ކުރާނީ؟ ކިހިނެއްތޯ އަޅުގަނޑުމެން ކަލްޗާ އަނެއް މީހާ ދާނެ؟ އޭނައަށް ދަސްވާނެ އެއްކަލަ ބޭރުގެ ކަލްޗާއެއް ނޫންތޯ؟ އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑާ ހިސާބުން ފަށާގެން ނޫން ގޮތަކަށް މިކަމެއް ނުކުރޭ. ސޯޝަލް މީޑިއާ، މި މީސް މީޑިއާ، ޓީވީތަކުން، ސަރުކާރު، ދެން ކިޔާލަ ކިޔާލަ ތިބިގެން މިކަމެއް ނުވާނެ. ހަމަ ކޮންމެ މީހަކުވެސް އަމިއްލަ ނަފްސަށް އެކަން ކުރަންވީ. އަނބިދަރިންނާ މި ބަފައިންނާ އޮންނަ ގުޅުން ވެސް ކެނޑިގެންދާ މައިގަނޑު ސަބަބަކީ އަޅުގަނޑުމެން ކަންކަން ހިއްސާ ނުކުރުން. ދެމަފިރިން ދޭތެރޭގެ ގުޅުމަށް ބުރޫއަރާ، އިތުބާރު ގެއްލިގެންދާ މައިގަނޑު ސަބަބަކީ ހަމަ ކަންކަން ހިއްސާ ނުކުރުން. އެހެންވީމަ މި ގުޅުންތަކުގެ ވާހަކަ މުއާމަލާތު ކުރެވެން އެބަ ޖެހޭ، އަބަދުވެސް ވާހަކަ އެބަ ދެކެވެން ޖެހޭ. އަދި މިއަދު ހާލަތު ތަފާތު ހަމަ އާޒިމް ދެން ފާހަގަކުރެއްވި ޓެކްނޮލޮޖީއާ އެއްކޮށް މިއަދު އަޅުގަނޑުމެންގެ ދަރިން ކޮންމެ ތާކު ތިއްބަސް އެމީހުން ގޭތެރޭގަ އެބަ އުޅޭ. އަޅުގަނޑަށް ފެނިއްޖެ ހަމަ ފާރުގެ ބޮޑު ސިންގާ މިވަރު ޓީވީއެއް އަޅުވާލާފަ، މެލޭޝިޔާގަ ހުރި ދަރިފުޅުގެ ވައިބާ އޭނަގެ ސިޓިން ރޫމް އަޅުވާލާފަ، ހަމަ ދަރިފުޅާ ކިޔާ ގޮވާލީމަ އޭނަ މެލޭޝިޔާގަ ހުރެފަ ހަމަ އެހެރީ އަނެއް ފަރާތު ސިޓިން ރޫމްގަ ވާހަކަ ދައްކަން. މި ލެވެލްގަ ޓެކްނޮލޮޖީ އެބައޮތޭ. އެހެންވީމަ އާޒިމްބެ ވިދާޅުވިހެން އޭގެ ބޭނުން ރަނގަޅު ގޮތުގަ ކޮށްފި ކަމަށް ވަންޏާމު، އަޅުގަނޑުމެންނަށް އާއިލީ ގުޅުންތަކާ ވާހަކަތައް އެބަ ހިއްސާ ކުރެވެން ޖެހޭ. މި ދިރިއުޅުމުގަ އިންސާނުން އިންސާނުންނާ ވާހަކަ ދައްކާ މުއާމަލާތް ކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްތަ؟ ފޭސް ޓު ފޭސް، ފިޒިކަލީ ބައްދަލުވެ ވާހަކަ ދެއްކުމަކީ ތިބޭފުޅުންނަށް ތަޖުރިބާ ކުރެވޭ ކަންކަމަށް ބަލާއިރު ކިހާ މުހިއްމު ކަމެއްތަ؟ އެންމެ މުހިއްމު އެއްކަންތައް. އެ އަޅުގަނޑުމެންނަށް ކަރުދާސްކޮޅެއްގަ މެސެޖެއް ލިޔެލާފަ ނުވަތަ މީހެއްގެ ތުންތުންމަތިން މެސެޖެއް ފޮނުވާލުމާ ކުރިމަތީ ހުރެގެން ވާހަކަ ދެއްކުމާ ހުރި ތަފާތު. ހަމަ އެންމެންނަށްވެސް އެނގޭނެ ތަފާތުތަކެއް އެ އެބަހުރިކަން، މި ކުރިމަތީގެ ޖިސްމާނީ ގޮތުން މީހާ ކާރީގަ ހުރުން މުހިއްމުކަން. ސަބަބަކީ އަޅުގަނޑު މުއާމަލާތު މިކުރަނީކީ ހަމައެކަނި ބަހުންނެއް އަޑަކުން ލަފްޒުން އެކަންޏެއް ނޫން. އެވަރު މާ ބޮޑަށް އަޅުގަނޑުމެން ބޮޑީ ލެންގުއޭޖުން އެބަ ކުރަން. މި ހުރިހާ ދުވަހު އެހެން ކީ. އެކަމަ އެވަރަށް އަދި މާ ވަރުގަދަކޮށް އާޒިމްބެ ހަމަ ތަކުރާރުކޮށް އެ ފާހަގަކުރެވުނު އަޅުގަނޑުމެންގެ ރޫޙާނިއްޔަތުން އެބަ ވާހަކަ ދައްކަން. ޖަޒުބާތުން އެބަ ވާހަކަ ދައްކަން. ޖަޒުބާތު މި ބުނަނީ ވައިބްރޭޝަންތަކެއް، ސިގްނަލްތަކެއް، ނުވަތަ އަޑުތަކެއް، ނުވަތަ އަލިތަކެއް، ސްޕާކްސްތަކެއް. މިހެން ގޮސް ކޮންމެ ނަމެއްގަ ކޮންމެ ގޮތަކަށް ކިޔަސް މި ކިޔެވެނީ ހަކަތާގެ ވައިބްރޭޝަންތަކަކުން މި ވާހަކަ ދައްކަނީ. އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ކާރިވެދީމަ އެނގޭ. މީހަކު އައިސް ވަންނައިރަށް އޭނަ ހުންނަ ގޮތް އެބަ އެނގޭ. ބައެއް މީހުން އައިމަ އުނދަގޫވޭ. އަނެއްބައި މީހުން އައިމަ ވަރަށް ފަސޭހަވޭ. އަނެއްބައި މީހުން ކާރިވީމަ ހިތްހަމަޖެހެނީ. އަނެއްބައި މީހުން ކާރިއަށް އަންނަން ދެވެނީ ދުރަށް. އަޅުގަނޑުމެންނަށް ނޭނގެ ހަމަ ކޮންމެ ދުވަހަކު ތަޖުރިބާ ކުރަމުންދާ ކަންކަން. އެހެންވީމަ ޖިސްމާނީ ގޮތުން ބައްދަލުވުން. މިސާލަކަށް އިނގޭތޯ، އެންމެ ތުއްތު ކުއްޖާއަށް އަޅުގަނޑުމެންނަށް މިއަދު ދެވޭނެ އެންމެ ރަނގަޅު ކުޅަދާނަ ކުއްޖަކަށް ހަދަން، އޭނައަކީ ސިއްހަތު ރަނގަޅު ކުއްޖަކަށް ހަދަން، އަދި އޭނައަކީ ވިސްނުން ތޫނު ކުއްޖަކަށް ހަދަން ބޭނުން ކަމަށް ވަންޏާ، އޭނަ ވިހާ ވަގުތުން ފެށިގެން ގިނައިން ގައިގައި ހާކާ. ސައިންސުން ސާބިތުވޭ އެބަ އެކުއްޖަކު ވިހޭމަ ވަކިން ތަނެއްގަ މިހެން ބާއްވާލީމަ ބޮޑުވާ ކުއްޖާޔާ ކުއްޖާ ގައިގަ ހޭކި ބައްދާލެވި ބޮސްދެވި އެ ކުއްޖާ ގައިގަ ތަންތަން ހާކާ ދެވުނީމަ ސިގްނަލްތައް އެކަކު އަނެކައްޗަށް ވޯކް ކުރަން ފަށާ މީހާގެ ޖަޒްބާތު ހާއްސަކޮށް ގުނަވަންތަކާ އެތެރޭގެ މި ސިގްނަލް ދަތުރު ކުރާ ނާވް ސިސްޓަމް އެބަ ވަރުގަދަވޭ. އޭގެ ސަބަބުން އިންޓެލިޖެންޓް ވަނީ ކުއްޖާ. އޭގެ ސަބަބުން ކުޅަދާނަ ވަނީ ކުއްޖާ. އާޒިމްބެ، މިއަދު އަޅުގަނޑަށް ފެންނަ އެއް މަންޒަރަކީ އާއިލީ ގުޅުންތައް ވަރަށް ބޮޑަށް ހީނަރުވެގެން ދާތަން. އިނގޭތަ؟ މި ބައެއް އާއިލީ މެމްބަރުންނާ ވާހަކަ ދައްކާލެވެނީ ހަމަ ވައިބަ މެދުވެރިކޮށް، ވަޓްސަޕް މެދުވެރިކޮށް. މާމަޔަށް ގޮވާލަން ދާށޭ ބުނީމަ ބުނާނެ މިއަދު ވަޓްސަޕުން ވާހަކަ ދައްކާލީމަ، ވައިބައިން ވާހަކަ ދައްކާލީމަ. ދެއްތަ؟ މީ ރަނގަޅު ގުޅުމެއްތޯ މީ؟ މީ އަޅުގަނޑު ވަރަށް ދެކޮޅު ގުޅުމެއް އިނގޭތޯ. މީ އަޅުގަނޑު އާންމުގޮތެއްގަ އަޅުގަނޑުގެ މި އާއިލާތަކާ ރައްޓެހިންގެ ވައިބަ ގުރޫޕްތައް ހުންނާނެ. އަޅުގަނޑު ވައިބަ ގުރޫޕެއް ލާފަ ހުންނަ މި ފޮޓޯގައި އޮންނާނެ އަޅުގަނޑަކީ އާންމުގޮތެއްގަ ވައިބަ ބޭނުންކުރާ މީހެއް ނޫނޭ. އަޅުގަނޑު ބޭނުމެއް ނޫން އެ ގުޅުން ބާއްވާކަށް. އަޅުގަނޑުގެ ގާތް ރައްޓެހި ރަޙްމަތްތެރިން މަރުވެގެން ދިޔާމަ، ދެމަތިމުގެ އާލަމަށް ދަތުރު ކުރީމާ، އަޅުގަނޑު ވަރަށް ނުހުންނާނެ މި ތައުޒިޔާ ކިޔާފަ. އެއީ މި އެކަލަ އަޅުގަނޑު ސްކޫލްގަ އުޅުނުއިރު އަންނާނެ މި ގާތް މީހުން މި ކާނިވާތަކެއް ބޭއްވި. އަދި ދިވެހިރާއްޖޭގެ އަޑުން މި ލަވަ ޕްރޮގްރާމްތަކެއް ވެސް ގެނެސްދިން. ލޯބި މި ދަންނަނީ އެހެން މީހަކު ލައްވާ އަޅުގަނޑު ރާޝިދަށް އޮންނަ އެކުވެރިކަން އަންގާދިނުމަށް ފޮނުވާލާވޭ. އެއީ އެ ދުވަސްވަރު. މިހާރު މިވާގޮތަކީ މާމަ މަރުވީމަ އަޅުގަނޑު ލާނެ ފޮޓޯ. އަޅުގަނޑުގެ ލޮބުވެތި މާމަ ނިޔާވެއްޖެ. ދެން ހުރިހާ ރައްޓެހިން އިންނާ ލިއްލާހި ވަ އިންނާ އިލައިހި ރާޖިޢޫން ނޫނީ އާމީން، އާމީން، އާމީން. ގާތްގަނޑަކަށް ހާހެއްވަރު އުޅޭނެ އިނގޭތޯ. ސަހަރާގަ ނުހުންނާނެ ހަމަ އެކަކުވެސް. އެ ގުޅުން އަޅުގަނޑު ބޭނުމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު ހަމަ މިދެންނެވިހެން ވައިބަ ގުރޫޕްތައް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެކަމަ ސޯޝަލް މީޑިއާގަ މި އެއާވެސް ނުލާ މިހާރު ނޫޅެވޭ. މި ފިޒިކަލް ގުޅުން މި އޭގެ ޒާތުގަ ވަރަށް ބޮޑު އެއްޗެއް. އޭތި އަޅުގަނޑުމެންނަށް ފާހަގަވާނެ. މި މުންދުއާ އަޅުގަނޑާ ދެމީހުން ދޭތެރޭގަ ރައްޓެހި ރަޙްމަތްތެރިކަމެއް އޮއްވާ، މި އަންނަނީ މުންދު މުންދުގެ ދަރިފުޅު އުރާލާ. ތީ މުންދު ދަރިފުޅުހޭ ކިޔާކަށް އަޅުގަނޑުމެން ދޫކޮށެއް ނުލާނެ. އުރާލާ ހިތްވާނެ. ބައްދާލާ ހިތްވާނެ. ކޮލަށް ދޮނެއްވެސް ދީފާނެ. މިހާރު ކުރިން މުންދު ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންގެ ބަދްއަޚްލާގީ ކަންތައްތަކާ ކުޑަކުދިންނާ ބެހުމާ މިހިރަ ހުރިހާ ކަމަކުން އަޅުގަނޑުމެންގެ ދޭދޭ ރަޙްމަތްތެރިންނާ ގާތްތިމާގެ މީހުންނާ އަނބިމީހާޔާ ފިރިމީހާޔާ އެންމެން މިތިބެނީ މިއަދު ޝައްކުގެ ނަޒަރު. ބަފަޔަކު އަންހެން ދަރިފުޅަކާ ގާތްވާން ހެޔޮނުވާނެ، އަމާ ހުންނަން ޖެހޭނެ ވަފާރޭ. އެ ލެވެލްއަށް އަޅުގަނޑުމެންގެ ގުޅުންތައް މިވަނީ ޝައްކުގެ ތެރެއަށް ހިނގައްޖެ. އަޅުގަނޑުމެންނަށް މި ބައެއް ފިލްމް މި އަނެއް ހިންދީ، މި ހިންދީއަކީ ކޮންމެހެން ކިޔާނެކޭ މި ގެންނަ ބައެއް ސީރީޒްތަކުން ވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ ބާވަތުގެ ކަންތައްތައް. އަޅުގަނޑުމެން ވިސްނާ ނުލާ ތަންކޮޅަކީ، ވާހަކަ ވާހަކަޔަކަށް މި ވަނީ މުޖްތަމަޢުގެ އާންމު އުސޫލާ ޚިލާފަށް ކަމެއް ހިނގީ. އޭތި އަޅުގަނޑުމެން ފިލްމެއްގެ ސިފައިގަ މި ގެނެސްދެނީ. އެހެންވީމަ ދެއްތޯ ޝައުގުވެރިވާނެ. އަޅުގަނޑުމެން އޭތި ބަލާ މި ގަންނަނީ. އެއީ އަޅުގަނޑުމެން މުޅިން އުޅެންވާ ގޮތް. ހަގީގަތުގަ މި މުޅި މުޖްތަމަޢުގަ ހިނގާ އެންމެ ވިޔާނުދާ ކަމެއް. އެކަމޭ މި ހަގީގަތުގަ ވާހަކައަކަށް ނުވަތަ ސްޓޯރީއަކަށް ނޫނީ ޚަބަރަކަށް މިވަނީ. އެ ޚަބަރުގެ މައްޗަށް ހަދާ ފިލްމު، އެ ޚަބަރުގެ މައްޗަށް ހަދާ ވާހަކަ އަޅުގަނޑުމެން ކިޔަނީ، ބަލަނީ، ބަލާ ނިންމާ ހަދަނީ މީ މުޅި މުޖްތަމަޢެއްގެ އުޅޭ ގޮތެއް. މި ހުންނަނީ އަޅުގަނޑުމެންނަށް އެއްޗެހި ބުނެދީފަ ހުރި ވަރަށް އަޅުގަނޑުމެން ހަމަ ފެށުނީއްސުރެ ނިމެންދެން ވެސް އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ އަޅުގަނޑުމެން ކަންކަމާ ދޭތެރޭގަ ވިސްނާ ވިސްނުން ޕޮޒިޓިވް ކުރުން. މި ފެށުނުއިރުގެ ތެރޭގަ މި އާއިލީ ގުޅުމުގެ ވާހަކަ ދައްކާއިރުވެސް އަޅުގަނޑު ހަމަ ފެނި ތަޖުރިބާ ކޮށްފަ ހުރި ވާހަކައެއް ދަންނަވާފާނަން. މި ދެން އަނެއްކާ މި ތަޖުރިބާގެ ވާހަކަ ދަންނަވަން ވެސް ކުޑަކޮށް ދަތިވި. އެ ބައެއް ފަހަރަށް ތަޖުރިބާ ހަމަ ބުނާއިރަށް ދެން ތިބި ބަޔަކު މި ބަލައިގަންނަނީ އެއީ އަޅުގަނޑު އަމިއްލަ ތަޖުރިބާ. އެހެނެއް ނޫން މީ އިނގޭކޮށް. މިހާރު މި އަޅުގަނޑުމެން ހަމަ މި ކަންކަމާ ދޭތެރޭގަ ވިސްނާ ގޮތް. މިސާލަކަށް މި އަޅުގަނޑާ އަޅުގަނޑު އަންހެނުންނާ ދޭތެރޭގަ ކުޑަ ހިތްހަމަނުޖެހުމެއް އުފެދުނު. އެ އުފެދުމުގެ ސަބަބުން މިރޭ މި ނިދަނީ ދެމީހުންގެ މި ހަށިގަނޑުގެ ހޫނުމިން ނޭނގޭ ހިސާބު ދުރު. ކަންދިމާކުރި ގޮތުން މިރޭ އަންހެނުން ވަރަށް ގަދަޔަށް ހުން އަތުވެއްޖެ. މާދަމާ ހެނދުނު އޭނަ ނުވެސް ހޭލި މި ހުމުގެ ސަބަބުން. އަޅުގަނޑު ނިންމާނީ މަށަށް ޖެއްސުން ކުރީ. އިނގޭތޯ؟ އަހަންނަށް ޖެއްސުން ކުރީ، އަޅާވެސް ނުލާ އަޅުގަނޑު ދާނީ. ދެން ބުނުއްވާ، ދެން އަހަރުމެން ވިސްނާލެވި އަހަރު ދެން ވާހަކަ ދައްކާނެ ވަގުތެއް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ދެމީހުން ހަމަ އެއްކޮށް ނިދާފަ މި އޭނަ ދާން އަޅުގަނޑަށް ޖެއްސުން ކުރަން އޭނަ އޮތީ މިސާލަކަށް. ނުހޭލާ. އަޅުގަނޑު ހަމަ އޯގާތެރިކަމާއެކީގަ ގޮވާނެ އެ ކަމެއް ވެފަތޯ އޮތީ. ހަމަ އެކަކޭ އިނގޭތޯ. މިދެންނެވީ މި ހަމަ އަޅުގަނޑުމެން ކަންކަމާ ދޭތެރޭގަ ވިސްނޭ ގޮތޭ. އަޅުގަނޑުމެން ނެގެޓިވްކޮށް ވިސްނާހާ ހިނދެއްގަ ލާހިކު ކުޅަދާނައެއް ނޫން އަޅުގަނޑުމެން އެކަމެއް ރަނގަޅު ކުރާކަށް. އެއީ އަޅުގަނޑުމެން މި ގެންނަނީ ނެގެޓިވް އެނަޖީ. ވަރަށް ވަރަށް ގިނައިން ބުނާނެ ރުޅި މަޑުކުރާށޭ. ހަމަޖެހިލާށޭ، ދެރަވެފަ ނުހުންނާށޭ. މިހެން އަދި ބުނެލިޔަކަސް އެކަމެއް ނުވޭ. ރުޅިއައިމަކާ ޓަސްލާފަ ރުޅި މަޑެއް ނުވޭ. ޖަޒްބާތުން އަނެއް ޖަޒްބާތަށް ބަދަލުވާކަށް ނޭނގޭ. އަޅުގަނޑުމެން މިތިބެނީ ނުފުދިފަ. މިސާލަކަށް ބަލަވާ މަންދު، މި ހަމަ ދުނިޔޭގެ ސްޓެޓިސްޓިކްސްއަށް ބަލާލާފަ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ދިވެހިން ހަމަ ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް ހިމެނޭ އެބަ ދުނިޔޭގެ އެންމެ މުއްސަނދި 10 ވަރަކަށް 15 ވަރަކަށް ޕަސެންޓުގެ ތެރޭ. ދުނިޔޭގެ އެންމެ މުއްސަނދި، އެންމެ ތަނަވަސް. އަޅުގަނޑުމެން ތެރޭ ނެތޭ އެކަކުވެސް މިރޭ ހޫނުފެންކޮޅަކުން ފެންވަރާލަން ބޭނުންވެއްޖެ ނުވާނެ. ނޫނިއްޔާ ކުރިމަތީ ހުރި ފިހާރައިން ދައްޗެއް ގަނެލަން ބޭނުމެއް ނުގަނެވޭ އެކަކުވެސް ނެތޭ. ހަމަ ނިދާގެން އަރާމު ގޮދަޑިއެއްގަ ނޫނަސް ހަރުތަނެއްގަ ވެސް ނިދާގެން، ކާގެން، އަންނައުނު ލާގެން، އަސާސީ ހުރިހާ ކަމެއް ފުރިހަމަވެފައި މި ތިބީ. އަދި އިތުރަށް 2 ރުފިޔާ ނަމަވެސް އެބައޮތޭ. އެހެންވީމަ ކޯޗެއްތޯ ނެތިގެން މިއުޅެނީ؟ ކޯޗެއްތޯ އަޅުގަނޑުމެން އިތުރަށް ހާސިލް ކުރަން؟ އޭނަ އައިސްގެން އަޅުގަނޑު އުފާކުރަން އެދުވަހުން އަޅުގަނޑަށް މުސާރަ ލިބުނީމަ ނޫނީ އޭނަ އެދެމީހުން އިނީމަ ނޫނީ ދަރި ދިޔާމަ މިހެން ވީމަ، މިހެން ވީމަ ކަމެއް ކުރަން ހުރެގެން ދުވަހަކުވެސް ނުވާނެ. އަޅުގަނޑު ކުރިންވެސް ބުނި ހަމަ މިހާރު މި ވަގުތު މި އިނީ. އެހެންވީމަ އަޅުގަނޑު މިތިބީ ފުދިފަ. އަޅުގަނޑުމެންގެ އެބަތިބި ލޯބިވާ ބައިވަރު މީހުން، ދަރިންވެސް އެބަތިބި، އަނބިންވެސް އެބަތިބި. އަދި އެހެން މީހުންނަށް ވުރެ މާ ނަސީބު ރަނގަޅު އަޅުގަނޑުމެން ބޮޑުދައިތައާ، ބޮޑުދައިތަ ފިރިމީހާއާ ޅިޔަންފަހަރިން ވެސް އުޅެނީ ގޭގަ. އެއަށްވުރެ ކޮން ނިޢުމަތެއްތޯ އޮތީ؟ އަޅުގަނޑުމެން ބައެއްފަހަރު ޕްރޮގްރާމްތަކުގަ އަހާލަމޭ އުފާވެރި އާއިލާއެއްގެ ސިފަ ކޮށްދީބަލާށޭ. ބުނާނެ ކުދިން މިހެން ދުވެ، ގޮނޑިމައްޗަށް އަރާލާ، ހީ ސަމާސާކޮށް، ކުޅެލާ، މާމަ އިންނާނެ ޓީވީ ކާރީގަ ނޫނިއްޔާ ސިޓިން ރޫމުގަ އެކުދިންނަށް ކޮންމެސް އެއްޗެއް ބުނެލާ، މަންމަ އުޅޭނެ ބަދިގެ ތެރޭގަ ބައްޕަ އަންނަ ގޮތަށް އައިސް އެކުދިންނާ ބައިވެރި. ދެން އަޅުގަނޑު އަހާލަން ދެން ކޯޗެއްތޯ މީގެ މަދީ ތިގޭގަ؟ ހަމަ ހުރިހާ އެއްޗެއް ހަމައަށް އެބަހުއްޓޭ. އެކަމް މި ތަފާތަކީ، ނާރާ ގޮނޑިމައްޗަށް، އަޑުގަދަ ނުކުރޭ މި ގަޑީގަ. އަޅުގަނޑު ބޭނުންވާ ގޮތަށް އެކަމަކުވެސް މި އަންނަން ޖެހޭ. މިހެން ކިހިނެއްތޯ އެކަން ވާނީ؟ މި އުޅެނީ މި އިޝޫއަކީ. އެ އެއްޗިހިތައް ހަމަ ހުރިހާ ކަމެއް ބަރާބަރު. ހަމައެކަނި އަޅުގަނޑަށް ދެކެވޭ ނަޒަރިއްޔާތު. އާއިލީ ގުޅުމުގެ ވާހަކަ ދައްކާއިރު އިނގޭތޯ މި އަޅުގަނޑަށް ދެން ފާހަގަކުރެވިފަ އޮތީ މި އާއިލާއެއްގެ އެންމެ ބިންގަލަކީ މަންމައާ ބައްޕައާ ދެއްތޯ. މަންމައާ ބައްޕައާ ދެމެދުގަ މި އޮންނަ ގުޅުމުގެ މައްޗަށް ދަރިން ތަރުބިޔަތުވެގެން މިދަނީ ދެއްތޯ. އެހެންވީމަ މި ތިބޭފުޅުންގެ މި ވޯކްޝޮޕްތަކާ ސެމިނާތަކުން ހަމަ ގައިމުވެސް މާލެ ފިޔަވާ އެހެން ރަށްރަށުގަ ބާއްވާ މިކަހަލަ ޕްރޮގްރާމްތަކުގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް ވަޒަން ކުރެވޭނެހެން އަޅުގަނޑަށް ހީވަނީ މި ދެމަފިރިންގެ ދެމެދުގަ އާންމުކޮށް ޖެހޭ މައްސަލަތައް އިނގޭތޯ. ކިހާ މި ސީރިއަސް މައްސަލަތަކެއްތޯ ހުންނަނީ ނޫނީ މީ ހަމަ އަޅުގަނޑުމެން ވިސްނާ ނުލާ ބޮޑު މައްސަލަޔަކަށް ހަދާގެން އުޅެނީތޯ؟ މި ވަރަށް ގިނަ މީހުން އަޅުގަނޑަށް އެމީހުންގެ ޒާތީ ދިރިއުޅުން ހިއްސާކޮށްފަ ހުންނާނެ، އަދި ޚިޔާލުވެސް އަހާފަ ހުންނާނެ. ހަމަ ވަރަށް މަދު ފަހަރަކު ނޫނިއްޔާ ހަމަ ތާކުން ތާކު ނުޖެހޭ ކަންކަން ހުރި. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ގަބޫލު ކުރެވުން ހުރި ގޮތުން، ގަބޫލު ކުރެވިފަ ހުރި ގޮތުން މިތިބެނީ ދެމީހުން ދެފަރާތަށް ރުޅިއައިސް. ދެފަރާތަށް އެނބުރި މިތިބެނީ މީނަވެސް ހިތަށް އަރަނީ އަޅެ ދެން މިރޭ އޭނަ ސޮރީ ބުނެފަ އައިސް ބައްދާލާ ނިދާލާނަމޭ. މީނަވެސް ހަމަ އެހެން ހިތަށް އަރާ އަޅެ އޭނަ ސޮރީ ބުނެފަ އަންނާނަމޭ. އެހެންވީމަ ދެމީހުން ވެސް އަނެކަކު އާދޭތޯ އޮވެ ފަތިސްވެގެން ގޮސް އެން ފަހުން ރުޅިގަދަވެ ނިދާ އަނެއް ދުވަސް ޚަރާބުވެގެން މިދަނީ. މި އަނެއް ފަރާތަށް އެނބުރިލުން މި ކާކުގެ އަތްމަތީ ބާރެއްތޯ؟ އޭނަ ދަމާފަކާ އަޅުގަނޑަކަށް ނޭނބުރޭނެ. އެކަމް އަޅުގަނޑަށް އެނބުރެވޭނެ ދެއްތޯ؟ އަޅުގަނޑަށް އެނބުރުނީމަ ހަމަ ވީއޭ މި ކަންތައް. މި ގަބޫލު ކުރުމުގެ ބޮޑެތި ކަންތައްތަކެއް. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން ކިޔަވާދެން އެއް ޓޮޕިކް މި ހިއުމަންގެ މި ފީމޭލް މައިންޑާ މޭލް މައިންޑް ވޯކް ކުރާ ގޮތް. އަޅުގަނޑުމެންގެ މި ފިކުރު މަސައްކަތް ކުރާ ގޮތް ވަރަށް ތަފާތު. އަންހެނަކު ފިރިހެނަކު ކުރާ އެއް ކަމެއް ކުރަން އަންހެނަކު ސިކުނޑި ވިސްނާ ތަން ވެސް ތަފާތު. އެއް ކަމެއް ކުރަން ވެސް، އިޖްތިމާޢީ އެއްޗެއް އަންހެނުންނަކީ. މިސާލެއް އަޅުގަނޑު ބުނެފާނަން އަޅުގަނޑު ދަބަސް ހިފާލާ ދަރިންކޮޅު ގޮވައިގެން ގޮސް ގެޔަށް ވަދެ މީ ގެޔޭ، ދަރިންނޭ މީ ކޮޓަރިއޭ ބުނީމަ، އެ ހިސާބުން އަޅުގަނޑުމެން ފިރިހެނުންނަށް ނިމުނީ. އެއީ ފޯކަސްޑް މައިންޑެއް އަޅުގަނޑުމެން ފިރިހެނުންގެ އިންނާނެ. އެހެންނަމަވެސް އަންހެން މީހާ އައިސް ބުނާނެ، އޭ ލޯބި، މިގޭ ބިއްދޮށުގަ އެބައޮތޭ ސްވިމިން ޕޫލެއް. ޖެހިގެން ހުރި ގޭގެ ސަލަބީ އުޅެނީ. އަދި އެނގޭ ރެޑްވޭވް ފިހާރަވެސް މިތާ އެބަހުއްޓޭ. އެމީހުން އަންނާނެ މުޅި މުޖުތަމަޢު ހިފައިގެން. އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ހަގީގަތެއް އެމީހުންގެ ކުޅަދާނަކަން އެބަ ގިނަކަން ބޮޑުކަން އަޅުގަނޑުމެންނަށް ވުރެ ގިނަ ކަންތައްތަކުގަ. އެހެންވީމަ އަޅުގަނޑު މީ އަޅުގަނޑުކަން އެއީ އޭނަކަން ގަބޫލުކޮށްގެން އަޅުގަނޑުމެން ދެ ބައި މީހަކު ގުޅިގެން މަސައްކަތް ކުރަން ފެށީމަ މީތި މި ޕާފެކްޓް ވަނީ. އެމީހުން ކުރަންޖެހޭ ކަންކަން އެމީހުންނަށް ދޫކޮށްލުން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވާހަކަ ފަށާއިރު ހަމަ ފުރަތަމަ ކައިވެނީގެ ފުރަތަމަ ހަމަ ބުނެލަން ބޭނުން އަޅުގަނޑުމެން ތެރެއިން ގިނަ މީހުން މިއަދު ކައިވެނި ކުރުމަށްފަހު ދެން އަލަށް ކުރާނެ ކަމެއް ނޯވޭ ވަރި ނޫނިއްޔާ. ތެދަށް ދަންނަވާ ކަމަށް ވަންޏާ ކައިވެނި ކުރުމަށްފަހު. ދެން ނަމަވެސް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ދަސްކޮށްގެން އިންނަން ބޭނުންވެގެން ކައިވެނި ކުރުމަށްފަހުގަ ކިހާ ބަޔަކުބާ އަޅުގަނޑުމެންނަށް މި އެ އަނބިމީހާ ހަމަ އެ ތަން، ހަމަ އެ އެނދު، ހަމަ އެ ދުވަސް، އެ ކާއެއްޗެއް، އެ ގެއިން، އެ ދިރިއުޅުމެއް ހަމަ ރިޕީޓް ކޮށްނޭ މި އުޅެނީ. ބޯރިންނޭ. މީތި ކިތައް މީހުންބާ ވިސްނަނީ؟ މި ވަނީ ހަމަ ކުޑަކުޑަ ކަމެކޭ. އަޅުގަނޑަށް ނޭނގިގެންނޭ މިއުޅެނީ އަޅުގަނޑު އަންހެނުން މި އާ ދުވަހެއްގަ އާ މީހެއްކަން މިހާރު. ރޭގަ އޭނަ ރީޖެނެރޭޓް ވެއްޖެކަން، މިއަދު އޭނަގެ އިހްސާސްތައް ވެސް ތަފާތުވާނެކަން، މިއަދަށް އޭނަ ވެސް އާ ދުވަހެއްކަން، އޭނަގެ އަމަލުތައް ވެސް އާ ވާނެކަން، ޖަޒްބާތުތައް ވެސް ތަފާތުވާނެ. ކީއްވެ؟ މިއަދު އާ އެއްޗެއް އޭނަގެ ހޯދަން އަޅުގަނޑު އުޅުނީމޭ މި ފެންނަނީ. އަޅުގަނޑު ހަމަ އެއްކަލަ ކުރީގެ ތި ބަލަންޏާ ހަމަ މި ވައްކަޅިން ފެންނައިރު ފެންނާނެ ހަމަ މާޖެހި ހެދުން. މިފަހަރު ދަރިން ހެދުން ލާ ހުންނައިރު ހީވާނެ އޭނަ. އެކަހަލަ ފޭކް، ވޭގް، ފުސް ދިރިއުޅުމެއްގަ އަޅުގަނޑުމެން މި އުޅެނީ. ދެމަފިރިންގެ ދޭތެރޭގަ ގިނަ ފަހަރަށް ވަރިޔާ ހިސާބަށް ދަނީ ހަމަ އެކަކު އަނެކަކަށް ދޫނުކުރުން އެއްކަމަކީ. އަނެއްކަމަކަށް އަޅުގަނޑުމެންނަށް ހަމަ މި ފާހަގަ ކުރެވެނީ، އަޅުގަނޑުމެން ދެމީހުން ދެމީހުންނަށް މުއާމަލާތް ނުކުރެވުން. ރުޅި އަތުވެއްޖެއްޔާ، އަޅުގަނޑުމެންގެ ވަރަށް އުނދަގޫ ކަމެއް ރުޅި މައިތިރި ކުރުމަކީ. އެކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ހިނގާ ބަލާށޭ ބޮޑުކަމު ހާޖަތަށް ދާން ޖެހުނީމާ، އެމީހާޔަށް މަޖުބޫރޭ ކޮންމެސް ވަގުތަކުން ބޮޑުކަމު ހާޖަތަށް ދާން. އެކަމް އަޅުގަނޑުމެން ހިނގާ ބަލާށޭ ހިތްހަމަ ޖެހޭ މިއުޒިކް ބީޓެއް އައިމަ، އޮޓޮމެޓިކުން ހަށިގަނޑު އަންނާނެ އެ ބީޓާ އެއްވަރަށް މި ހަމަޖަހާލުން. އެކަހަލަ އެއްޗެއްކަމަށް އަޅުގަނޑުމެން ރުޅި ހަދާލަބަލަ. ވާހަކައަކީ އަހަރުމެން ސްޓޭޖަށް އަރާ ނަރާނީތޯ ނުނަރާނީތޯ؟ އެ ރުޅި އަންނާނެ، އެ އިހުސާސް އަންނާނެ، އެކަމަކު ނަރާ ހިތްވެސް ވާނެ. އެކަމް ދެން ތިބި މީހުންނާ އެއްކޮށް މަރަށް އެގޮތަށް ނަރަން ނޭނގިދާނެތީ، ނުނަރާ އިންނަހެން އެ އަންނަ ރުޅިވެސް އަނެކަކަށް ނުދައްކީމަ ނިމުނީ ނޫންތޯ؟ އެ މިދެންނެވީ ހަމަ އަޅުގަނޑުމެން ހަމަ ވިސްނާ ވިސްނުން. ދެން އާއްމު ގޮތެއްގަ ދެމަފިރިން އެކަންޏެއް ނޫން އިނގޭތޯ، ރައްޓެހި ރަޙްމަތްތެރިންނާ އަދި މުޖްތަމަޢުގަ ވެސް ދޭދޭ ގުޅުންތައް މި ހަލާކުވެގެން ދުރުވެގެން ދާން މެދުވެރިވޭ. މުއާމަލާތް އަޅުގަނޑުމެންނަށް ނުކުރެވޭ ނުކުރެވުން. ހުންނާނެ މީހުން ބުނެ އުޅޭނެ ކަޅުހިލަ ދަޔަށް ފިޔޮހި ޖެހޭ ވަގުތު އަންނާނެ. ރުޅިގަދަ މީހާގެ ރުޅިގަނޑު މައިތިރިވާ ވަގުތު ވެސް އަންނާނެ. މުއާމަލާތް ކުރަންވާ ރަނގަޅު ފުރުސަތު ހޯދަންވާނެ، އެނގެންވާނެ. އަނެއްކޮޅުން ހަމަ އެކަކު ވާހަކަ ދައްކާއިރު ދިރިއުޅުން، އެ ދިރިއުޅުން މި ދަމަހައްޓަން ބޭނުން ކަމަށް ވަންޏާ، މި އިސްތައްޓެއް އަޅުގަނޑުމެން ދެމީހުންނަށް ހަމަ ވާންކޮށް، ދެމީހުން ބޭނުންހާ ބާރަކަށް ދެމިދާނެ. އެކަމު ޖެހޭނީ ދެމީހުން ދެފަހަރަށް ދަމަން. އެއްފަހަރަށް ދަމާ ކަނޑާލާ. އެއްފަހަރަށް ދަމާފިޔާ ކަނޑާލާ. އެކަން އަޅުގަނޑުމެންނަށް ވެސް ބުނެ މި ދޭން ޖެހޭނީ މިހާރު ވެއްޖިއްޔާ ވަކިން ކޯހެއް ހަދަން ޖެހޭނީ. އިހުގަ ވެއްޖިއްޔާ އެ މައްސަލަ ހަމަ ޖެހޭއިރަށް އަވަށްޓެރި، އެކްސްޓެންޑެޑް ފެމިލީ. އެމީހުން އައިސް ބުނާނެ އެކަން ހައްލުކޮށްލަދޭނެ. އެހެންވެ މިހާރު މިދެންނެވި ކޮންމެ އާއިލާއަކީ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާ އެއްޗެއް ނިއުކްލިއަ ފެމިލީއަކަށް ވީމަ. އެކަމަކު އެ ނިއުކްލިއަ ފެމިލީގަ މިއޮތީ ލޯތްބާ، އަޅާލުމާ، އޯގާތެރިކަމާ މި ހުރިހާ އެއްޗެއް ގޮސް މާއްދިއްޔަތަކަށް ބަދަލުވަނީ. ދެން އަޅުގަނޑުމެން ބޮޑުބޭބެ، ބޮޑުދައިތަ މި އާއިލާގެ ހަމަ ވަރަށް މުހިއްމު ޝަޚުޞުތަކެއް އިނގޭތޯ. ކިޔަވާދޭން ތިބި މީހުން، ގައުމުގެ ކަންކަން އެކި އެކި ލެވެލްގަ ބައްޓަން ކުރަން ތިބި މީހުން. މި އެންމެން މިއަދު މިދަނީ ވަޒީފާ އަދާކުރަން. އެ ދާ ވަގުތު އިނގިލި ޖައްސަން ޖެހޭނެ، ނޫނީ ސޮއިކޮށްލަން ޖެހޭނެ، ނިމުނީމަ އަންނާނެ، މުސާރަ ލިބޭނެ. މީތި އަޅުގަނޑު ހަމަ މިއުޅެނީ އަމާޒުކުރަން މޮންދުއަށް އިނގޭތޯ. އަޅުގަނޑަށް މޮންދު މި ފާހަގަކުރެވެނީ ޓީވީ މޫވީސްގެ ތެރެއިން. މޮންދު މި ޓީވީއާ، މި ޕްރޮޑަކްޝަންއާ، މި ބާވަތުގެ ކަންތައްތައް ތި އުޅުއްވަނީ ފައިސާއަށް ނޫން ކަމަށް. މޮންދު ޓީވީ މޯލްޑިވްސްގަ ހުންނެވިއިރު ހުށަހަޅުއްވާ ދެއްވި މޮންދު ގެނެސްދެއްވި ބައެއް ޕްރޮގްރާމާ ދެން ހުރި ޕްރޮގްރާމްތަކުގަ ހުރި ތަފާތަކީ މީހާގެ ޝައުގު. މިއަދު އަމިއްލަފުޅަށް މި ޓޯކް ޝޯ މި ހަދަނީ ކީއްވެގެންތޯ؟ މީހާގެ ޝައުގު. ޝައުގާ އެކީގަ މަސައްކަތް ކުރުމާ، ވަޒީފާއިން އަދާކުރާ ގޮތަށް މަސައްކަތް ކުރުމުގެ ހުރި ތަފާތު. މިއަދު އަޅުގަނޑުމެންގެ ތަރުބިޔަތު، އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން މިތިބީ ވަޒީފާގަ ތިބި ބައެއް. އެދުރު ދައިތަޔާ އެދުރު ބޭބެ ތަރުބިޔަތު ކޮށްދިނީ އެދުރަކީ ދެން ކަންކަން ދަންނަ ދެއްތޯ؟ އަޅުގަނޑުމެން ދިވެހި ބަހުން މި ކިޔަނީ މި ސްޓޫޑެންޓުންނަށް މި ދަރިވަރު. އެދުރު ދައިތަ ކަންކަން ދަންނަ ދައްތަ، އެދުރު ބޭބެ ކަންކަން ދަންނަ ބޭބެ. ކިޔަވާ މިދިނީ ކާކަށްތޯ؟ ދަރިވަންތަ، ދަރިއެއް ކަހަލަ ކުއްޖާއެއް. މުގައްރަރު ގޮތީ ކީކޭތޯ؟ ދެތިން ޖުމްލަ. މި ދަރި، މަގޭ ދަރިއެއް ކަހަލަ މި ދަރި ރަނގަޅު ހެޔޮ ދިވެއްސަކަށް ހަދާދޭނަން. އެހެންވީމާ ވީ ގޮތަކީ އެކި ރަށްރަށް އެކި ކަންކަމަށް މިހިރީ. އެރަށެއްގަ ބޮޑުވާ ކުއްޖާގެ ހުރިހާ ކަމެއް ހުންނާނެ އެރަށު. މިއަދު އަޅުގަނޑުމެން މި ބުނަނީ މީނަ މި ލެވެލްއަށް އަންނައިރު މިހިރަ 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 އެއްޗިހި އެނގޭނެ. ސުވާލަށް ޖަވާބު ދޭން އެނގޭނެ. އެ ހުރިހާ ސުވާލަކަށް ޖަވާބު ދޭން އެނގޭނެ. އެކަމަކު އޭނަ އޭގެ އަމަލީ ބައެއް ނާޅާ. މިދެންނެވި މި އައި ބަދަލު، މި ބަދަލާ އެކީގަ އަޅުގަނޑުމެން ބަދަލުވާން ބަދަލުވުން މީތި ނައިސްގެން އުޅެނީ. ދެން އަނެއްކޮޅުން މަންދު މީގަ ހަމަ އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލައިފިއްޔާ ފާހަގަވާނެ. އަޅުގަނޑު މިހާރު އުޅެނީ 50، އުމުރު 50ގެ ތެރޭގަ. އިނގޭތޯ؟ އަޅުގަނޑުގެ މާމަޔާ ކާފަޔާ ދެފަރާތުން ވެސް، މަންމަޔާ ބައްޕަޔާ މި ދެ ޖެނެރޭޝަނުގަ ނެތޭ ޖެނެރޭޝަން ގެޕެއް. އިނގޭތޯ؟ އަޅުގަނޑު މަންމަގެ ވިސްނުމާ، މާމަގެ ވިސްނުމާ ކަންކަމުގަ ވަރަށް އެއްގޮތްވާނެ. ކާފަޔާ ބައްޕަޔާ. އެކަމަކު އަޅުގަނޑުގެ ބައްޕަ، އަޅުގަނޑުގެ މަންމަ، އެމީހުންގެ ވިސްނުމާ އަޅުގަނޑުމެންގެ ވިސްނުމާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެން ބޮޑުވެގެން އައިއިރު މި ޓެކްނޮލޮޖީ ކުއްލިއަކަށް މިއައީ. އެޑިއުކޭޝަން ވެސް ހަމަ ކުއްލިއަކަށް އައީ. މިސާލަކަށް ދަންނަވާ ކަމަށް އަޅުގަނޑު ދުށީމޭ ނޫހެއްގަ އޮއްވާ އެއްކަލަ މިހާރު ބައެއް ކުދިން ނުވެސް އެނގޭނެ މިހާކަން ހާވަރުގެ 3 އިންޗި 3 އިންޗިގެ ފްލޮޕީ ޑްރައިވް. އެއީ 1.44. 1.4 ކަންނޭނގެ. އެމްބީ. އެމްބީ. އެއީ ވަރަށް ބޮޑު މެމަރީއެއް ކަމަށް ބަލައިގެން ދުނިޔޭގެ ނޫސްތަކުގަ ސުރުޚީގަ ޖެއްސެން. ރާއްޖެ ގެނެވުނު ފުރަތަމަ ކޮމްޕިއުޓަރު ބޮޑު ކޮޓަރިއެއްގެ ތެރޭގަ. މިދެންނެވި މި ތަރައްޤީވަމުން އައި ގޮތެއް. އެކަމަކު މިއަދު އަޖައިބަކަށް ނުވިޔޭ. މިހެން އިނދެ ފޯނު ނަގައިގެން އެހެން ގައުމެއްގަ ހުރި މީހާޔާ ފޯނުން ވާހަކަ ދައްކާލާ، ވާހަކަ ދައްކާލާ. އެހެންވީމަ މި ޓެކްނޮލޮޖީގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ކާފަޔަކަށް ނުވަދެވޭ. އަޅުގަނޑުމެންގެ މަންމަމެންނަކަށް ނުވަދެވުނު. ނުވަދެވުނީމަ ދެން މި ފެންނަނީ މި ޖެނެރޭޝަން ގެޕް. ގެޕް. މި ގެޕް މިހާ ބޮޑަށް ބޮޑުވެގެން ދިޔަ ފަހަރެއް އަޅުގަނޑުގެ ހިތަކަށް ނުވަދޭ. ރާއްޖެއަށް މި ދެންނެވީ އާހެނެއް. އެހެންވީމަ މި ގެޕާ އެކީގަ ދެން އަންނަންވީ ކަންކަން އަޅުގަނޑުމެންނަށް ހަމަ ނޭނގުމުގެ ތެރޭގަ ފުރިހަމަ ނުކުރެވުމުގެ ސަބަބުން ވެސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް. ދެން އަޅުގަނޑުމެން މުޖްތަމަޢު ބައްޓަން ކުރަން ރަނގަޅު ކުރުމަށް ހަމަ ކޮންމެ މީހަކު ވެސް އިނގޭތޯ، ކޮންމެ މީހަކު ވެސް ބޭނުން. އެކަމަކު މި ކުރެވޭ ކަމަކީ އަސްލު ސަބަބު ދެނެގަންނާކަށް ނޫން. އަސްލު ސަބަބު ދެނެ ނުގަނެ، މިކަން މިހެން ކޮށްފިއްޔާ ރަނގަޅުވާނެ، މިކަން މިހެން ކޮށްފިއްޔާ ރަނގަޅުވާނެ. ދެން މި ގެންނަނީ ވަރަށް މޮޅު އެކްސްޕާޓެއް މި މާހައުލު ނުދަންނަ. އޭނަގެ އެބަހުރި އޭނަގެ ޕްރޮފައިލް ރަނގަޅު، އޭނަ ކޮށްފަ ހުރި ކަންކަން ހުރީ ހަމަ ދުނިޔެ ގަބޫލު ކުރާވަރު ކަންތައްތަކެއް ކޮށްފަ. އެކަމް އޭނަ އައިސް ދިވެހިރާއްޖޭގެ ރިސާޗެއް ހަދާލާ އިރު، އޭނަގެ މާޒީގަ ދަސްވެފަ ހުރި އެއްޗަކަށް ދެއްތޯ އޭނަ ހަދާނީ. ދިވެހިން މި ދިރިއުޅޭ ގޮތަކަށް ނުބަލަ، ދިރިއުޅުމުގެ ވައްޓަފާޅިއަކަށް ނުބަލަ، އަޅުގަނޑުމެންނަށް އާމްދަނީ ކިހާވަރެއް ލިބޭތޯ ހަމަ ސުވާލު ކޮށްލާއިރަށް ބުނާނީ އޮފީހުގެ މުސާރައިގެ ގޮތުގަ ދޭ އަދަދު. ދެން އެކި ގޮތްގޮތަށް އޭނަ ލިބޭ އެއްޗެއް ނާންނާނެ. އެ މިންގަނޑަށް ބަލައިގެން އަޅުގަނޑުމެން އަޅާ ކިޔާ މިހެން ހަދާލީމަ އަޅުގަނޑުމެން މި ދިރިއުޅޭ ގޮތާ މި ހަގީގަތާ ފެންނަ އެއްޗަކާ މި ދެ އެއްޗަކާ އެއްގޮތަކަށް ދިމައެއް ނުވޭ. އަޅުގަނޑު މި ވާހަކަ ދެން ދައްކާތާ ވަރަށް ދުވަސްވެއްޖެ ދެއްތޯ. މިގޮތަށް ހަމަ މި ވާހަކަ ވަރަށް ގިނައިން ވަރަށް ގިނަ މި މުނާސަބަތުތަކުގަ އެބަ ދައްކަން. ވަރަށް ގިނަ މީހުން ޓީވީގެ ޒަރީއާއިން އަދި އެހެނިހެން ވަސީލަތްތަކުން ވެސް މި ވާހަކަތައް މީކަން މި ހާލަތަކީ އެބަ ދެކެވޭ. އެކަމަކު މި ހާލަތު ބަދަލު ކުރުމަށް މި ކޮންމެސް ވަރެއްގެ އެފަޓެއްލާ އެއްބަޔަކަށް ވާނެ ހަމަ ސޭފް ޖަމިއްޔާ ދެއްތޯ. ހަމަ ވަރަށް ވަރަށް މަސައްކަތް އެބަ ކުރައްވާ މިކަމަށް ރަނގަޅު ކުރެވޭތޯ. އިނގޭތޯ؟ ވަރަށް ގިނަ ޖަމިއްޔާތަކުން ވެސް އެބަ ކުރައްވާ. އިނގޭތޯ؟ ތަފާތަކީ ގިނަ ބަޔަކު ކިޔާ ދީފަ ހުރި އެއްޗިތަކެއް އެގޮތަށް ކިޔާދެނީ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އެ ހުރިހާ ވާހަކައެއް ހުއްޓާ. އެއްވެސް ބައެއް ރޯންގް ނުކުރޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ގަބޫލު ނުކުރާ ކޮންސެޕްޓެއް ފިލޯސޮފީއެއް ވެސް ނޯންނާނެ. ހަމަ ހުރިހާ ވެސް ބަރާބަރަށް ހަމަ އެކަންކަން ކުރަނީ ގަބޫލު ކުރަން. އަޅުގަނޑުމެން އިތުރަށް ހަމަ އެތެރެ. ކިހާ ވަރެއްގެ އުއްމީދީ މަންޒަރެއްތޯ މިހާރު މި ފެންނަނީ؟ އަޅުގަނޑުމެން ޕޮޒިޓިވް ނޯޓެއްގަ އެބަ ޖެހޭ ކަންކަން ވިސްނާލަން ދެއްތޯ؟ ކިހާ އުއްމީދެއް އެބައޮތްތޯ މިކަންކަން ބަދަލު ގެނެވިދާނެ ކަމަށް މި މާހައުލުގަ އަޅުގަނޑުމެން މިގޮތަށް ދިރިއުޅެމުން ދާއިރު؟ ހަމަ ސްޓެޓިސްޓިކަށް ބަލާލަން ވާނެ ދެއްތޯ؟ އަޅުގަނޑުމެންގެ މި ހާއްސަކޮށް މި މައިންޑްފުލްނެސް ޕްރޮގްރާމް ވޭތުވެދިޔަ 3 އަހަރާ ބައިގަ އަޅުގަނޑުމެން ހިންގި ޕްރޮގްރާމްތަކުގެ ހަމަ ކަރުދާސް ފީޑްބެކް ނަގާފަ ހުންނާނެ. އޭގެ ތެރޭ ގާތްގަނޑަކަށް 700 ކޮންމެސް ވަރެއް އެބަހުރި. އިނގޭތޯ؟ އަޅުމެންނަށް ހަމަ ގްރޫޕް ވައިސްކޮށް ހަމަ ގާތްގަނޑަކަށް 10 ވަރަކަށް ގަޑިއިރު ހަމަ ކޮންމެ މީހަކާ ކޮންމެ ބަޔަކާއެކު ހޭދަ ކުރެވުނު މީހުންގެ އަދަދު 2000ށް އަރާފަ. އިނގޭތޯ؟ ހަމަ ބޮޑު އަދަދެއްގެ ވާހަކަ މިދެނީ. މިނެގުނު ފީޑްބެކްގެ ތެރޭގަ 98% މީހުން ބުނެފިނީ ވަރަށް ރަނގަޅޭ، އާދަޔާ ޚިލާފަށް ރަނގަޅޭ. މި ޕްރޮގްރާމް އާދަޔާ ޚިލާފަށް ރަނގަޅޭ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތައް ގެންގޮސްފިން ޔުނިވަރސިޓީ ލެވެލްގަ، ރާއްޖޭގެ ކޮލެޖް ލެވެލްގަ، ރާއްޖެ ތެރޭގެ ވަރަށް ގިނަ ސްކޫލްތަކުގަ، ހެލްތް ސެންޓަރުގަ، މިހެން ގޮސް ތަފާތު އެކި އެކި ދިމަދިމާލަށް ފޯކަސް ކޮށްގެން، ޒުވާނުންނަށް، ބެލެނިވެރިންނަށް، ޓީޗަރުންނަށް، ހަމަ ހުރިހާ އެންމެން ވެސް. އިނގޭތޯ؟ ހަމަ އެންމެ މަތީ ދަރަޖައިން މި ވަރަށް ގިނަ ވޯކްޝޮޕްތަކާ ޓްރޭނިންގްސްތައް ގޯ ތުރޫ ކޮށް ތިބި މީހުންގެ ފީޑްބެކްސް ބަލާލީމަ އެބުނަނީ ތިމަންނަމެންގެ ހަޔާތުގަ މިވަރުގެ ޕްރޮގްރާމެއް އަދި ގޯތުރޫ ނުކުރަމޭ. އިނގޭތޯ؟ މިދެންނެވީ އަޅުގަނޑުމެން މޮޅު ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އެމީހުންނަށް މި ދައްކާދިނީ އެމީހުން އެހެންޏާ ނުފެނި އޮތް ނަޒަރިއްޔާތެއް. އެމީހުންނަށް އެހެންޏާ ވިސްނާގަންނަން ނޭނގިފައި މައުލޫމާތެއް ދިނީމަ މި ގުޅުވާލެވެނީ. އާ އެއްޗިތަކެއް ބުނެއެއް ނުދެން. ހަމަ އެނގޭ އެއްޗިހި ހަމައެކަނި އަޅުގަނޑުމެން މި ޑޮޓްތައް ގުޅުވާ މިލަނީ. މުންދު މީގަ މި ރާޑޯ ދައްކާ ވާހަކަ ރާޑޯ ތަންކޮޅެއް އުނދަގޫވެދާނެ މީތި ބުނެދޭ. އިނގޭތޯ؟ އެ އާންމު ގޮތެއްގަ މި ސެޝަންތަކަށް ކުރިމަތިލަނީ ރާޑޯ. މި ހަމަ އުޅޭ ގިނަ ޖަމިއްޔާތަކުން ހަމަ ވަރަށް ގިނަ މި އެވެއާނަސް ޕްރޮގްރާމްތައް، ޕޭރެންޓަލް ޕްރޮގްރާމްތައް މިކަހަލަ ކަންކަން އެބަ ގެންދޭ. ސޭފުގެ މީގަ އޮތް ފަރަގަކީ މި ޕްރޮގްރާމްތައް މި ގެންދަނީ، ރާޑޯ މި ގެންދަނީ، މި ޕްރޮގްރާމްތަކުގެ ސެޓްފިކެޓްތަކެއް ހޯދައިގެނެއް ނޫން. މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ ސައިކޮލޮޖީއަކުންނެއް އަޅުގަނޑަށް ނާންގާ ފަހަރެއްގަ ސިއްރުން ވެދާނެ ހަދާ. ސައިކޮލޮޖީ މާސްޓަރސް ޑިގްރީއެއް ހަދާފައެއް ނެތް. މި ސޯޝަލް ސައިންސުން މާސްޓަރސް ހަދާފައެއް ނެތް. ޕޭރެންޓަލް ސްކިލްއުން މި ޑިގްރީ ނަގާފައެއް ނެތް. އެކަމަކު ރާޑޯގެ ވާހަކައިގަ ފެއްޓިތާ މިހެން އެރި ވާހަކައެއްގަ ވެއްޓުނު ވާހަކަ. މި އެރުމާ ވެއްޓުމާ އެއީ ތަޖުރިބާތަކެއް. އިނގޭތޯ؟ އެ ތަޖުރިބާތައް މި އެލައިން ކުރަނީ ދުނިޔޭގަ މިބާވަތުގެ ކަންކަން ކުރަމުންދާ ކޮށްފަ ތިބި މީހުންގެ ތަޖުރިބާއެއް. ކޮށްފަ އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، އެ މުޖުތަމަޢުގަ ހުރި ހުރިހާ އެއްޗެއް ގެނެސް އަޅުގަނޑު މިތާނގަ ތިބި ބަޔަކަށް ކިޔައެއް ނުދޭ. އެތާނގަ މި ކޯޗެކޭ ދަންނަވާނީ، ކޯރަކަށް ވެއްޓިގެން އުޅުނު ކުއްޖާ، އޮއިވަރު ނެތް ކޯރަކަށް ވެއްޓިގެން އުޅުނު ކުއްޖާ ސަލާމަތް ކުރަން ދާހެނެއް ނޫން ދޯ، މިތާނގަ ވަރުނުލާ ރާޅުގަނޑަށް ވެއްޓިގެން އުޅޭ ކުއްޖާ ސަލާމަތް ކުރަން ގޮސް މީހާ ދިމާކުރާނީ. މި ދަންނަވަން މިއުޅެނީ އަޅުގަނޑުމެންނަށް މި ގެންދެވޭ ޕްރޮގްރާމްތަކުގެ މި އަސްލު ކާމިޔާބީއަކީ، އެ ޕްރޮގްރާމަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން އެބަ ދެނެގަންނަމޭ އެ މުޖުތަމަޢެއް. ކޮމަން ނޫން ކަންތައްތަކެއް ހުރެއްޖެޔާ އެ މުޖުތަމަޢުގަ ހުރި ކޮމަން ކަންތައްތަކަކީ ކޮބާ؟ އެހެންވެ އެޔަށް އެޑްރެސް މި ކުރަނީ. މި އިނގިރޭސި ބަހުން ބުނާ އެއްޗެއް ޑައިރެކްޓް ތަރުޖަމާ ކުރާ ކަމަށް ވެއްޖެ އަޅުގަނޑުމެންގެ ވޯކްޝޮޕްތަކުގަ ބައިވެރިވާ މީހުންގެ މި އެ މައުޟޫޢާ ގުޅޭގޮތުން މި ބުނެދޭ އެއްޗެއް މި ބުނެދެނީ ހަމަ ސީދާ މޮހޮރު ބޮލުގަ ޖަހަން. އަރިއަރިމަތީގަ ޖަހާކަށް ނާ. އެހެންވީމަ، ހަމަ ޗެލެންޖް ކޮށްފަ އަޅުގަނޑު މި ދެންނަވަނީ، އަޅުގަނޑުމެންގެ މި ގެންދެވޭ ޕްރޮގްރާމަކީ، މިވަރުގެ ދެވަނަ ޕްރޮގްރާމެއް ނެތް ޕްރޮގްރާމެއް. ދެން މީތި ބަލާގަތުމުގަ އަދިވެސް އެބައުޅޭ ބައެއް މީހުންގެ، ޚާއްޞަކޮށް ތަޢުލީމީ ސެޓްފިކެޓްތަކެއް ލިބިފަ ތިބި ބައެއް މީހުންގެ މައްސަލަތަކެއް. އޭނަ އެއީ ކޯޗެއް ކޮންތާކުން ކިޔަވައިގެން ހުރި މީހެއް. އެއީ މި އުޅޭ މައްސަލައެއް. މި މީހުން މިހެން ބުނާއިރަކު ނޭނގެ ކުރުސި ކިޔަވާދިން، މި އަޞްޙާބަކަށް ކުރުސި ކިޔާދިން ކަމެއް ޝައިޠާނު. އެހެމަ އޭތި އަހަރެން ބުނާ އެތި ބައްލަވައިގެން ގެންގޮސް އެކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމް މި ގެންދަނީ ރާއްޖޭގަ ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވި، ރިސާޗްތަކެއް ކުރެވި، މިހެން މިކަން މިވަނީ މިހެން ވެގެންކަން އެނގިގެން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން މި ބޭނުންވާ އަމާޒާ ދިމާލަށް މި ދެވޭނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތިން ދުވަހުގެ ވޯކްޝޮޕެއް ނިންމާލާއިރު ފުރަތަމަ ދުވަހުގެ ގަޑިއެއް ދެ ގަޑިއިރެއް ނިމޭ އިރު ބައިވެރިންގެ ހިތަށް މި ވަންނަނީ އާ، އެބަ ދޭ ތިމަންނަގެ ހިތާ ވިންދާ ގުޅޭ ކަހަލަ ގޮތަކަށް. އާންމު ގޮތެއްގަ ވޯކްޝޮޕްތަކުގަ މި ގެންދާ ބައެއް ވޯކްޝޮޕްތަކުގަ ފެށޭ އަދަދުގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެ މަދުވާނެ ބައިވެރިން ނިންމާ އަދަދު. އަޅުގަނޑުމެން ފެށޭ އަދަދުގަ ދެން އުޅެދާނެ އެކެއް ދެ މީހަކަށް ހަމަ ދިމާވާ ކަމެއް. ޖެހިޖެހިގެން ތިން ދުވަހު މީހަކަށް މި ވޯކްޝޮޕެއްގަ ބައިވެރިވާކަށް އެހާ ފަސޭހައެއް ނުވާނެ. އެހެންނޫނީ ހަމަ އަދަދާ ނިމޭ އަދަދާ ވަރަށް ދިމާވާނެ. ގިނަވާނެ، ގިނަ. ނިމޭއިރު ގިނަވާނެ. އަޅުގަނޑުމެންނަށް ފަހު ދެ ދުވަހަށް ހަމަ އިތުރު ރިކުއެސްޓްތައް އަންނާނީ. މާލެއަށް ދާން ނޫނީ ސިއްހީ ކަމެއް ދިމާވެގެން ނޫނީ ޑްރޮޕް އައުޓެއް ނެތް އިރާދަކުރެއްވިޔާ. ހަމަ ވަރަށް ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑު އެ ވާހަކަ ބުނެލަން. އަދި މުންދު މީގަ ވަރަށް އުފާވާ އެއްތަންކޮޅެއް ދަންނަވަން. ބައެއް ވޯކްޝޮޕްތައް ނިންމާލީމާ، ވޯކްޝޮޕްތަކުގަ ބައިވެރިވާ ކުދިން އެބަ ބޭނުންވޭ އަޅުގަނޑުމެންނާ އެކީގަ އެހެން ވޯކްޝޮޕްތަކުގަ މި ފެސިލިޓޭޓަރުންގެ ގޮތުގަ މަސައްކަތް ކޮށްދޭން ހަމަ ހިލޭ ސާބަހަށް. މިދެންނެވި އެ ލެވެލްއަށް އެ ދެވެނީ އަޅުގަނޑުމެންނަށް މި ކިޔާދެވޭ އެއްޗެއް، ބުނެދެވޭ އެއްޗެއް އެމީހުންގެ ހަމަ ސީދާ ހިތާ ސިކުނޑިއާ ދޭތި ގުޅުވާލަދެވޭ. ޔަގީން އިނގޭތޯ. މި އަޅުގަނޑަށް މި ރާޑޯއަށް މި ސެޝަނަށް ދަންނަވާލުމުގެ ކުރިން އަޅުގަނޑު ރާޑޯގެ މިކަހަލަ ބައެއް ސެމިނާތަކުގައި ވޯކްޝޮޕްތަކުގަ ބައިވެރިވި ބައެއް ބޭފުޅުންނާ ވާހަކަ ދައްކާލިން އިނގޭތޯ. ހަމަ ޕޮޒިޓިވް ކޮމެންޓެއް ނޫނިޔާ ނެތް ލިބިފައި. ދެން އެއީ މައިގަނޑު ސަބަބަކީ ވެސް ތިބޭފުޅުންނަށް ދަންނަވާލަން ޖެހުނު އިނގޭތޯ. މި ތިބޭފުޅުންގެ ވޯކްޝޮޕްތަކުންނާ ސެމިނާތަކުން ފައިދާ ކުރި މިންވަރު އަޅުގަނޑަށް ވަޒަން ކުރެވުނީ އަޅުގަނޑަށް ވެސް އަޅުގަނޑުގެ ގާތް ބައެއް ބޭފުޅުންގެ ފަރާތުން މި މައުލޫމާތު ލިބުނީމަ. އިނގޭތޯ؟ އެހެންވީމަ މި އަޅުގަނޑު ހަމަ ޔަގީން ތިބޭފުޅުން ތިކުރައްވާ މަސައްކަތުގަ ނަތީޖާ ނެރެވޭނެ. މި ހެޔޮ ނަތީޖާ ފެންނަމުން ދަނީ. ކިހިނެއްތޯ މި ސޭފް ޖަމިއްޔާގެ މި ސެޝަންތައް ނޫނިޔާ ވޯކްޝޮޕްތައް ކިހާ ފްރީކުއެންޓުކޮށް ބޭއްވޭތޯ ނޫނިޔާ ބާއްވާ އިރު އެހެން މީހުންނަށް އެނގޭނީ ކިހިނަކުންތޯ؟ މި އަހަރު ފެށުމާ ހަމަޔަށް އަޅުގަނޑުމެން މި އައީ މުޅިން ކަހަލަ ގޮތަކަށް ހަމަ ހުރިހާ ޕްރޮގްރާމެއް ހިލޭ ދެމުން. އަޅުގަނޑުމެން މުޅިން މި ގެންދިޔައީ ޖިސްމާނީ ޕްރޮގްރާމްތައް، މާނައަކީ ކްލާސްރޫމް ޕްރޮގްރާމްސްތައް ފިޒިކަލީ އެޓެންޑް ކޮށްގެން. ދެން ނަމަވެސް، މިއަހަރު ފަށާގަނެގެން އަޅުގަނޑުމެންގެ އެ ޖަމިއްޔާގެ ފަރާތުން ވަކި ނިންމުންތަކެއް ނިންމީމަ، އެއަށް ކޮންމެސް ވަރަކަށް ތަބާވެގެން އަޅުގަނޑުމެން ޕްރޮގްރާމްތަކަށް އާގޮތަކެއް ވެސް ހެދިގެން، އެ ވާގޮތަކީ މިކަމުގަ ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަވާއިރުގަ، އެބަ އާދޭ ކޮންމެސް ވަރަކަށް ފައިނޭންޝަލް ކަންތައްތައް ވެސް. އެހެން އެގޮތަށް ފެށުނީ. އެހެން ނަމަވެސް ކަންދިމާކުރި ގޮތުން ހަމަ ފެބުރުވަރީ ނިމުންތަނުން މި ކޮވިޑު އައުމާ އެއްކޮށް ހަމަ މި ހުރިހާ ޕްލޭނެއް ހުއްޓުނީ. އެހެން އެހިސާބުން އެއްވެސް ފިޒިކަލް ކްލާހެއް ނުގެންދެވޭ ކުރިޔަކަށް. ދެން އަޅުގަނޑުމެން އޭރު ތިބީކީ ހަމަ އެއްވެސް ވަރަކަށް އޮންލައިންކޮށް މިކަން ކުރެވޭ ގޮތަށް ރެޑީވެގެނެއް ނޫން. އެހެން ނަމަވެސް، މެދުކަނޑާލާފަ ނުބާއްވަން އަޅުގަނޑުމެން ޒޫމް މެދުވެރިކޮށް ދެތިން ޕްރޮގްރާމެއް ގެންދިޔަ. ދެން ހަމަ ﷲގެ ނިޢުމަތްފުޅުން ހަމަ އެ ދަނޑިވަޅުގަ ރާއްޖޭގަ ވެބްސައިޓް ޑިޒައިން ކުރުމާ ލާނިން ޕްލެޓްފޯމް ހެދުމުގަ ހަމަ އެންމެ ތަޖުރިބާކާރު އެކަކު އަޅުގަނޑުމެންނަށް އައިސް އަތުގަ ހިފި. އެ ހިސާބުން މިވަގުތު ސޭފް ޖަމިއްޔާއިން އެ ވަނީ ރާއްޖޭގަ މިހާތަނަށް ހެދިފަ ނެތްވަރުގެ ލާނިން ޕްލެޓްފޯމެއް ގާއިމް ކުރެވިފަ. އަޅުގަނޑުމެންގެ އޯން ވީޑިއޯތައް އަޅުގަނޑުމެންގެ އޮންލައިން ޕްރޮގްރާމްތަކުގަ ލައިވްކޮށް ފެންނާނީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގަ ބައިވެރިވާ މީހާގެ ވީޑިއޯއެއް އަޅުގަނޑުމެންނަށް ފެންނައިރުގަ ދެން އެހެން ބައިވެރިންނަކަށް އަނެއް މީހާގެ ވީޑިއޯއެއް ނުފެންނާނެ. ޓީޗަރަށް ބެކްހޭންޑުގަ އޭނަގެ ޕްރެޒެންޓޭޝަންއަށް ވެސް ބޭނުން ގޮތަކަށް އިންޓަރެކްޓް ވެވޭނެ، ގަލަމުން ލިޔެވޭނެ، މަންޒަރު ކުރަހާފަ ދައްކަން ބޭނުމޭ ދެއްކެން އިރާދަ ކުރެއްވިޔާމު އެ ފެންވަރުގަ އަޅުގަނޑުމެން ޕްލެޓްފޯމް މިހާރު ގާއިމް ކޮށްފަ މިއޮތީ. ދެން މިހާރު އަޅުގަނޑުމެން ޕްލެޓްފޯމް ގާއިމް ކުރުމާއެއްކޮށް ދާދި ފަހުން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އޮންލައިން ޕްރޮގްރާމަށް އިއުލާން ކޮށްލާފިން. ކޮށްލިއިރު މި ވާގޮތަކީ، ރެޖިސްޓްރޭޝަން ތަންކޮޅެއް ދަށްކޮށް އުޅެނީ. އެހެން އަޅުގަނޑު ބަލާލަން ބޭނުމީ ކިހިނެއްތޯ މި ވަނީ. ދެން ދެތިން ރައްޓެހިން އަޅުގަނޑަށް އިޝާރާތެއް ކޮށްލި، ކޮށްލީމަ އަޅުގަނޑު ޚަބަރު ބަލާލިއިރުގަ ހަމަ މި ދެމީހަކު ބުނޭ ރާޑޯއޭ ތިމަންނަ އަތުގަ ނެތޭ 45 ރުފިޔާ ވެސް. އެހެމަ ކިހިނެއްހޭ؟ ވަރަށް ބޭނުމޭ. ވަރަށް ބޭނުމޭ ތި މައުލޫމާތު ހޯދަން، ވަރަށް ބޭނުމޭ ދިރިއުޅުމުގަ ހަމަ ތި ބަދަލު ގެންނަން ކުރިމަތިލާން. އެކަމަ މީ ހާލަކީ. އެހެމަ މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލުކޮށްލީ މި ބައިވެރިންގެ އަތުން ލާރި ނެގުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ބައިވެރިން ބައިވެރި ކުރާނެ ސްޕޮންސާސް ލިބޭތޯ. މި ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑު ބައެއް ފަރާތްތަކަށް ބައެއް ވިޔަފާރިވެރިންނާ ހަމަޔަށް އަޅުގަނޑު ރިކުއެސްޓް ފޮނުވައިފީމަ. ވަރަށް ދެރަވޭ ދަންނަވަން އެއްވެސް ބައެއްގެ ރެސްޕޮންޑެއް ރަނގަޅު ގޮތަކަށް ނާދޭ. އަޅުގަނޑުމެންނަކީ ސޭފް ޖަމިއްޔާއަކީ މީރާގަ ރަޖިސްޓަރޑް ޖަމިއްޔާ. މާނައަކީ އަޅުގަނޑުމެންނަކީ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން މިކަން ކުރުމުގެ ހުއްދަ ލިބިފައި ބައެއް. އަދި އަޅުގަނޑުމެންނަށް އެއްވެސް ވިޔަފާރި ޖަމިއްޔާއަކަށް، އެއްވެސް ފިހާރަޔަކުން ނޫނީ އެއްވެސް އޯގަނައިޒޭޝަނަކުން މީރާޔަށް ޓެކްސް ދައްކާ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންގެ ޖަމިއްޔާއަށް އެމީހުން ވާ ޚަރަދުތަކެއް ޓެކްސް ތެރެއިން ގާނޫނީ ގޮތުން ކެނޑިގެން ދާނެ އެއްޗެއް. މާނައަކީ ފިހާރަޔަކުން އަޅުގަނޑުމެންނަށް އެއް ދަރިވަރަކު ސްޕޮންސާ ކުރިޔަސް، ނުވަތަ އެނޫން ތާކުން ވެސް ދެކުދިން ސްޕޮންސާ ކުރިޔަސް، އެއިން އެންމެ ލާރި އެމީހުން އިތުރަށް ދައްކާކަށް ނުޖެހޭ، ޓެކްސުން ކެނޑޭނެ. އެހެން އަޅުގަނޑު އުއްމީދުކޮށްގެން މި ހުންނަނީ އިރާދަކުރެއްވިއްޔާ މި ފަށާ އަހަރާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރެއިން އެއްބާރުލުން ލިބޭނެ ކަމަށް. މި އުނދަގުލުގަ ދަތި ހާލުގަ އެމީހުންގެ އަތުގަ ވެސް މިންވަރެއް ނެތް، ދިރިއުޅުމުގަ ވެސް ހެޔޮ ގޮތްތަކެއް ތަޖުރިބާ ކުރަން ނުލިބި ތިބި ބަޔަކަށް ޑިފިކަލްޓް މީހުންނަށް އެމީހުންނަށް އެހީތެރިވެދެވޭނެ މަގެއް ފަހިވެގެން ދާނެ ކަމަށް އުއްމީދުގަ އަޅުގަނޑުމެން މިހާރު މިތިބީ. މި އަޅުގަނޑުމެން މުޖުތަމަޢެއް ބިނާކުރުމުގަ އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް ދައުރެއް އެބަ އޮތް. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އޭގަ ބައިވެރިވާން އެބަ ޖެހޭ. އެހެންމަ ރާޑޯމެން ތި ކުރައްވާ މަސައްކަތުގަ، ތި ޖަމިއްޔާއިން ތި ކުރާ މަސައްކަތުގަ، ހަމަ އެންމެން ވެސް ބައިވެރިވެ އެހީތެރިވެ ދިނުމަކީ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ރަނގަޅު މުޖުތަމަޢެއް ބިނާކުރުމަށް ދެވޭނެ އެހީތެރިކަމަކަށް ވާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ތި އެދިލެއްވި ގޮތަށް، ފުދުންތެރިކަން ހުރި މީހުންގެ ފުށުން ތިބޭފުޅުންނަށް އެހީތެރިކަމެއް ލިބޭނެ ކަމަށް، އަދި އޭގެ ސަބަބުން މި މުޖުތަމަޢަށް ހަމަ ހެޔޮ ބަދަލުތައް ގެނެސްދެވޭނެ ކަމަށް. އިނގޭތަ؟ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރަނީ މި ތިރިއަށްވެސް، މި ސްކްރީންގެ ތިރިއަށްވެސް ޖަމިއްޔާއާ ބެހޭ މައުލޫމާތު އަރަމުން ދާނެ. އިނގޭތަ؟ ހުރިހާ މައުލޫމާތެއް ލިބެމުން ދާނެ. ތިބޭފުޅުންނަށް ކޮންޓެކްޓް ކުރާނެ ގޮތާ މި ހުރިހާ މައުލޫމާތެއް ފެންނާނެ. ދެން އެންމެ އަވަހަށް ކިހާ ތާކުތޯ ތިބޭފުޅުންގެ ޕްރޮގްރާމެއް އޮތީ، މާލޭގަތޯ ނޫނީ އަތޮޅު ތެރޭގަތޯ؟ އަތޮޅު ތެރޭގެ ޕްރޮގްރާމެއް ރޭވެމުން އެބަ އާދޭ. އެހެންނަމަވެސް ސީދާ ޑޭޓް އަދި ދަންނަވާކަށް ނުކެރޭ. ސަބަބަކީ އެޗްޕީއޭގެ ބައެއް ނިންމުންތަކަށް އޭތި ޑިޕެންޑް ވާތީ. ދެން މިހާރު ރިކުއެސްޓެއް އައިސް މާލޭގަ ޕްރޮގްރާމެއް ގެންދަން. މާލޭގަ އަޅުގަނޑުމެންނަށް ބެކް ޓު ނޯމަލްއަށް އައުމާ ގުޅިގެން. އެހެންނަމަވެސް އެއަކަށް ޑޭޓެއް ކަނޑައެއް ނާޅަން. ދެން ހާއްސަކޮށް މި ކޮވިޑާ ގުޅިގެން ހާއްސަކޮށް މި ވޭތުވެދިޔަ ތިން ހަތަރު މަސް މި މަސައްކަތް ކުރެވުނީ މިދެންނެވިހެން އޮންލައިން ޕްލެޓްފޯމް ގާއިމް ކުރުމުގަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާމު ހަމަ މި ފަށާ އާ އަހަރާ އެއްކޮށް އަޅުގަނޑުމެންގެ އާ ޕްރޮގްރާމްތަކެއް އަންނާނެ. މިހާރުވެސް އޯން ޕޭސް ޕްރޮގްރާމްތަކެއް ވެސް ހުންނާނެ ލޯންޗް ކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ އާ އަހަރާ އެއްކޮށް ހަމަ އެ ކޯސް އިމްޕްލިމެންޓް ވެގެން ދާނެ. އޭގެ މާނަޔަކީ ހަމަ ކޮންމެ ދުވަހަކު 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓުގެ ވީޑިއޯ ކޮޅެއް ނުވަތަ ލެސަންއެއް ހަމަ އޭނަގެ އޯން ޕޭސްގަ ބަލާލަންވީ، ބަލާލާފަ ބޭނުންވީމަ މަޑުކޮށްލާފަ އަނެއްކާވެސް ވަގުތު ލިބުނީމަ ބަލާން. ދެން އެ ކޮންމެ ސެޝަންއެއްގެ އެސައިންމަންޓާ ނުވަތަ އެ ކުރާ މަސައްކަތްތައް ހުންނާނެ. ހަމަ ވަރަށް ފަސޭހަ ގޮތެއްގަ ހަމަ އޭތި ޕަރޗޭސް ކޮށްލުމާއެކު ހަމަ އޮޓޮމެޓިކުން ވެބްސައިޓުން ހުރިހާ އެއްޗެއް ހަމަޖެހިގެން ދާނެ. އަދި ޑޭ 1ގަ ހަމަ އެކަން ނިންމާފަ އެކަން މި ކޮމްޕްލީޓް ކުރިކަމަށް ބުނާއިރަށް ޑޭ 2ގެ ލެސަންސް އަންނާނެ، އެއާ ވިދިގެން އަންނަ ލެސަން އަންނާނެ، ބޭނުމިއްޔާ އެއްގޮތް ވެސް ނިމޭނެ. ހަމަ ނިމޭ ތަނަށް ވަގުތުން އޭނައަށް ހަމަ ސެޓްފިކެޓް އިޝޫ ކުރެވިގެން ދާނެ. ހަމަ މިދެންނެވި ގޮތަށް އޯން ޕޭސްގެ ޕްރޮގްރާމްތަކެއް އޯލްރެޑީ ބައްޓަން ވެގެން އެބަ އާދޭ. އިރާދަކުރެއްވިއްޔާ މިހާރު ނިމޭ ތަނުގައި އަންނާނެ. ދެން ހަމަ ލައިވް އޮންލައިން ސެޝަންސް ތަކެއް މި ދޭތެރެއިން ވެސް ގެންގޮއްސިން. އަދިވެސް އިރާދަކުރެއްވިއްޔާ މި ބަލަނީ މި އަހަރު ނިމުމުގެ ކުރިން އަދިވެސް އެއް ސެޝަން ގެންދެވޭތޯ. ދެން އެ ލައިވް ދެން އޭގެ އިތުރަށް ހަމަ ފިޒިކަލް ކްލާސްރޫމް. އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު މިހާރު ހަމަ މި މައިންޑްފުލްނަސް، އެންލައިޓަންމަންޓް އޭރިއާ ނުވަތަ އަމިއްލަ ނަފްސު ދެނެގަންނަން މި ވެދެވޭ އެހީތެރިކަމުގެ ތެރޭގަ ޔޯގާޔާ، މި އަމިއްލަ ނަފްސަށް ވަގުތު ދިނުމާ، ހާއްސަކޮށް މި ނަމާދުގެ ފަހުން މި ސުންނަތް ނަމާދުގެ ތެރޭގަ ނުވަތަ ނިންމާލައިގެން ކުނާ މަތީގަ އިނދެގެން ކުރެވޭނެ ބައެއް ނޭވާލުމާ، މިހެން ގޮސް ޔުނިވާސްގަ އަޅުގަނޑުމެން ހަމަޔަކަށް އެޅުމަށްޓަކާ ބޭނުންވާ ހުރިހާ އެސްޕެކްޓަކުން އަޅުގަނޑުމެން މިދަނީ އެހީތެރިވެދީ މައުލޫމާތު ފޯރުކޮށްދެވެމުން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހަމަ ގައިމުވެސް އުއްމީދު ގެއްލިފަ ތިބި ނުވަތަ އުއްމީދެއް ނެތްކަމަށް ގަބޫލުކޮށްގެން ތިބި އެތައް ބަޔަކު ތިބޭނެ ދެއްތޯ؟ އެ މަންޒަރުތައް ދަނީ ފެންނަމުން ކޮންމެސް މިންވަރަކަށް. މި ޑްރަގްސްގެ ވަބާގަ ޖެހިފަ ތިބި މީހުންނާ، އަމިއްލަ ނަފްސުގެ މައްޗަށް އިތުބާރު ގެއްލިފަ ތިބި މީހުންނާ، މިކަހަލަ އެތައް ބަޔަކު އެބަ ތިބި އަޅުގަނޑުމެންގެ ތެރޭގަ. ޑިޕްރެޝަންގަ އުޅޭ މީހުން އެބަ ތިބި. މި އެންމެންނަށް ކިހާވަރެއްގެ އުއްމީދެއްތޯ ސޭފް ޖަމިއްޔާ ދެނީ؟ އާޒިމްބެ. މި އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ގެންދެވިފަ ހުރި ވަރަށް ގިނަ ސެޝަންތަކުގަ ތިކަހަލަ މީސްމީހުން އެބަ ތިބި. މި ހަމަ ހަގީގަތުގަ ފުރަތަމަ ޕްރޮގްރާމް ފެއްޓުމުގެ ބޭނުމުގަ ވެސް އޮތީ ހަމަ މުޅިން ހިލޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން މި ގެންދިޔައީ. މި އޭގަ އެބަ ތިބި އިނގޭތޯ ހަމަ މި ކީކޭ ދަންނަވާނީ އަނެއް ޑިޕްރެޝަނަށް މި ބޭސްކުރަން ޖެހިފަ ތިބި މީހުން. ދެން ބައެއް ފަހަރަށް އެއްކަލަ އޭނަގެ މުޅި ޒިންދަގީއަށް ދުއްވާލަން އެޓެމްޕްޓް ކުރުމުގެ ވިސްނުން އައިސް ތިބި ބައެއް މީސްމީހުން އެބަ ތިބި. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ސެޝަންއަށް އެޓެންޑް ކުރުމަށް ފަހު ﷲ ރަޙްމަތުން ހަމަ އެބަ ތިބި މި އެމީހުންނަކީ އެމީހުންގެ އަމިއްލަ ނަފްސަށް އިތުބާރު ކުރެވޭ، އަދި ހުރި މިހާ ހިސާބު ހުރިއްޔާ މިހާ ހިސާބަށް ގޮއްސަ އެބަ ތިބި. ދެން މީގަ ހަމަ މި ދަނޑިވަޅުގަ ހަމަ އަދި އެހެން ކަމެއް ދަންނަވާލަން ބޭނުމު. އަޅުގަނޑުމެން މި ގެންދާ ޕްރޮގްރާމްތަކުން މި ޑިޕްރެޝަންގަ ނުވަތަ މި ވިޔާނުދާ ކަންތައްތައްގަނޑުގަ ތިބި މީހުން ރަނގަޅުވާން މެދުވެރިވެގެން، ރަނގަޅުވެގެން މުޖްތަމަޢަށް ނުކުންނަން މަސައްކަތް ކުރާ މީހުންނަށް އެހީތެރިވެދޭން. ކޮންމެހެން މާއްދީ ގޮތަކުން މިދެންނެވި ލާރިއެއް ދީގެން އެހެނެއް ނޫން. ލަފުޒު ބުނެލާ ބަސްތަކުން އެއަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މުޅި މުޖްތަމަޢަށް ގޮވާލަން ހަމަ އެހީތެރިވެދޭށޭ. ވާހަކަޔަކީ އޭނަ ކުރިން ވިޔާނުދާ ޢަމަލެއް ކުރީތީ މިހާރު އޭނައަށް އެ ޢަމަލުން މުޚާޠަބު ނުކުރާށޭ. އެކަން މުޖްތަމަޢުގެ ތެރޭގަ ރަނގަޅު ކުރެވިއްޖިއްޔާ އަޅުގަނޑުމެން މިދެންގެންދެވޭ މި ކުރެވެމުންދާ މަސައްކަތުގެ ހެޔޮ ބަދަލު ފެނުމަށް ވަރަށް ބޮޑުތަން އަންނާނެ. ވަރަށް އަވަހަށް މި ރިކަވަރ ކުރެވޭ. މިހާރު އަޅުގަނޑުމެން ޕްރޮގްރާމް ގެންދިޔުމަށް ފަހު ދެން މި މީހުން މި ކުރިމަތިލާ މީހުންގެ ބުނުންތައް ޚާއްޞަކޮށް އެންމެ ގާތުގަ ތިބި މީހުން. މިސާލަކަށް ސިނގިރޭޓު ބޯން ދެން ވަރަށް އާދަޔާ ކަމެއް ދެއްތޯ ބައެއް މީހުން. ހުއްޓާލި ނުހުއްޓޭ. އަދި ބޯނެ. ވާހަކަޔަކީ އޭނަ އެ ހުއްޓާލި ކަންތަކަށް ވިޔާނުދާ ކަމެއް ހުއްޓާލި ވާހަކަ ބުނެ ދެން ފައްޓާނެ ވާހަކަ ދެއްކުމުގެ ބޭނުމެއް ނެތް ދެއްތޯ. އޭނަ އެ ގޮތުގަ ބެހެއްޓުމަށް އެހީތެރިވެދޭށޭ. ޑިޕްރެޝަނުގަ ހުރި މީހާ މިހާރު މިވެނި ކަމެއް ކޮށްލާ ތިމަންނަ މިހާރު ވާނެ ހިތްހަމަޖެހޭ. ނޫން، އަދި ދާނެ. އަދި ދާނެ. އެހެއްޗަށް ނުދާ. ބައެއްކަހަލަ ސައިންޓިފިކަލީ ހަގީގަތް އަޅުގަނޑުމެންނާ ހަމަޔަށް ނުގެނެސްދެވިގެން ވެސް މި އުޅެނީ މިދެންނެވި ކަހަލަ ސަބަބުތަކަށްޓަކައި. އަޅުގަނޑު ގެންގުޅޭ އެއް ވިސްނުމެއް ރާޑޯއަށް ވެސް ވަރަށް އެނގޭ. ނުކުރަންވާ ކަންތައްތަކުގެ ވާހަކަ ނުދައްކާށޭ. ކުރަން ހުރި ކަންތައްތަކަށް އަޅުގަނޑުމެން ހިތްވަރު ދޭށޭ. އޭރުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ މި ހިނިތުންވެފަ އޮތް މުޖްތަމަޢަކަށް ވާނެ. ދެން ދިރިއުޅުން މި ހަމަ ހަނގުރާމައެއް ކަމަށް ބަލާ ނުގަންނާށޭ. ދިރިއުޅުމަކީ މި ލިބިގަތުމަކަށް ފޯރުކޮށްދިނުމެކޭ. މުޅިން އާ ވިސްނުމެއްގަ އާ ގޮތަކަށް ދިރިއުޅުން ތި ޑިފައިން ކޮށްދެއްވީ. ހަމަގައިމުވެސް އަޅުގަނޑުވެސް ކުރިން ނާހާ ގޮތެއް ތީ. އެހެން ނަމަވެސް ވަރަށް އުއްމީދީ ގޮތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތަ؟ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވަޑައިގެން މިކޮޅުގަ ތި ހިއްސާކޮށްދެއްވި ވާހަކަފުޅަށްޓަކާ. މި އަޅުގަނޑު އުއްމީދު ކުރަނީ ތިބޭފުޅުންގެ މަސައްކަތަށް މި މުޖްތަމަޢުގެ އެހީތެރިކަން ލިބެމުންދާނެ ކަމަށް، އަދި ކަންކަން ފަހިވެގެންދާނެ ކަމަށް، ގިނަ ބައެއްގެ އެހީތެރިކަން ހަމަ ގައިމުވެސް ލިބިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅު ހެޔޮލަފާ މުޖްތަމަޢަކަށް ބަދަލުވެގެން ދާނެ ކަމުގެ އުއްމީދު އެބައޮތް. އެ އުއްމީދެއް ދުވަހަކުވެސް އަޅުގަނޑުމެން ގެއްލުވައެއް ނުލަން. އެހެންވީމަ ތިކަހަލަ ބޭފުޅުން ތިއްބެވީތީ އެ އުއްމީދު ނުގެއްލި އޮތީވެސް. ތި މަސައްކަތުގަ ބަރަކާތް ލައްވާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މިއަށްވުރެ މާ އުފާވެރި، މާ ރީތި މަންޒަރުތައް ފެންނާނެ މުސްތަޤްބަލުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ރާޑު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޮންދު. އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުން މޮންދުގެ މި މަސައްކަތް، ހާއްސަކޮށް މޮންދު ޕްރޮޑަކްޝަނުން މި ގެންދާ އެޕިސޯޑްތަކުގެ މިހާ ކުރީކޮޅުގަ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ، އަޅުގަނޑުމެންގެ މި ޒާތު ކަންކަމުގަ ޚުދު މޮންދު ތި ދެއްވާ އިސްކަން ހަމަ ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ. ޝުކުރިއްޔާ އާޒިމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި ޝޯ މެދުވެރިކޮށް ގެނެސްދެވުނު މަޢުލޫމާތުގެ އަލީގަ ތިބޭފުޅުންގެ ދިރިއުޅުމަށް ހެޔޮ ބަދަލުތަކެއް އައުމަކީ އަޅުގަނޑު ކުރާ އުއްމީދު. ދިރިއުޅުމުގެ އުނދަގޫތަކާ ދަތިތައް ކުރިމަތިވާ ހާލަތްތަކުގަ އެކަންކަން ހިއްސާކުރާނެ ފަރާތެއް ހޯދާ އެހީތެރިކަން ލިބިގަތުމަކީ އަބަދުވެސް އިސްކަން ދެއްވަން ޖެހޭނެ ކަމެއް. ސޭފް ޖަމިއްޔާއާ އެފަދަ އެހެން ފަރާތްތަކުން ކޮށްދެއްވާ މަސައްކަތްތަކުން އަންނަ ބަދަލު އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ނޭނގި ހިނގައިދާނެ. އެހެންނަމަވެސް، މި މުޖްތަމަޢު ހެޔޮގޮތުގަ ބައްޓަން ކުރުމުގަ އެބޭފުޅުންގެ ދައުރު ކިތަންމެހާވެސް ފުޅާވެފަ މުހިއްމު. ވަރަށް ބޭނުންތެރި. އެ ޚިދްމަތްތަކަށް ނިހާޔަތަށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަން ޖެހޭ. އަދި ޓޯކް ޝޯ މޮންދު ބެއްލެވީތީ ޝުކުރިއްޔާ. ޔޫޓިއުބް، ފޭސްބުކް، ޓްވިޓަރ މެދުވެރިކޮށް ބައްލަވާ ބިނާކުރަނިވި ޚިޔާލު ދެއްވަމުން ގެންދަވާކަމީ އަޅުގަނޑު ނުހަނު އުފާކުރާ ކަމެއް. މިހާރު މި ޝޯތަކުގެ އޯޑިއޯ ލަވަފޮށި އެޕް މެދުވެރިކޮށްވެސް އަޑުއައްސަވާލެއްވޭނެ. އަދި މި ޝޯތައް mvtalks.com މެދުވެރިކޮށްވެސް ބައްލަވާލެއްވޭނެ. އާ ޝޯއަކާއެކު ވަރަށް އަވަހަށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އަޅުމެން އެންމެންނަށް ހެޔޮގޮތް މިންވަރު ކޮށްދެއްވުން އެދި ދުޢާ ދަންނަވަމުން ވަކިވެލަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.